ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗަށް މަރްޙަބާ. 16 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ޝަރަފުވެރި މެހްމާން ދައުލަތުގެ ސަފީރު އަލްފާޟިލް ޢަބްދުލް ޢަޒީޒް ޔޫސުފަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަންގެ ނަމުގައި މުބާރާތުގެ ހުރިހާ ބައިވެރިންގެ ނަމުގައި ވަރަށް ހޫނު މަރްޙަބާއެއް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. 16 ވަނަ އެމްބީއޭ ބާސްކެޓްބޯލް ޗެމްޕިއަންޝިޕްގެ ދެވަނަ ޑިވިޝަންގެ ފައިނަލްގަ މިރޭ ބައްދަލުކުރަނީ ރެޑް ލައިން ކްލަބާ ވިލިނގިލީ ވިޔަންސާ. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ މުބާރާތުގެ ޝަރަފުވެރި މެހެމާން، ދައުލަތުގެ ސަފީރު ޢަބްދުލް ޢަޒީޒް ޔޫސުފް ދެ ޓީމުގެ ކުޅުންތެރިންނާ ސަލާމް ކުރައްވަމުން ގެންދަވާ މަންޒަރު. މިހާރު ވިޔަންސާގެ ކުޅުންތެރިން މިރޭގެ ފައިނަލް މެޗް އަޅުމެން ވަގުތުން ގެނެސްދޭ އިރު، އަޅުގަނޑާ ކޮމެންޓްރީގަ އަދި މެޗު އެނަލައިޒް ކުރެއްވުމުގަ ބާސްކެޓުގެ ވަރަށް ފުންނާބު އުސް ދެބޭފުޅުން ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި އެއްބޭފުޅަކީ މުބާރާތުގަ މިރޭ ބައްދަލުކުރާނީ ފިރިހެން ދެވަނަ ޑިވިޝަންގެ ވިލިނގިލި ޔޫތު އެންޑް ސްޕޯޓްސް އެސޯސިއޭޝަނާއި ރެޑް ލައިން ކްލަބް. ތަޖުރިބާކާރު ކޯޗް އަލީ ނަސީރު. އަދި އަނެއްބޭފުޅަކީ އަޅުގަނޑުމެން އާންމު ގޮތެއްގަ ހަމަ ބާސްކެޓް މެޗްތައް ވަގުތުން ގެނެސްދޭ އިރު އަޅުގަނޑާއެކު ކޮމެންޓްރީގަ ބައިވެރިވާ މަޝްހޫރު ކުޅުންތެރިޔާ އަޙްމަދު ނަޒީފް. ދެން މިރޭ މި ދެބޭފުޅުން އަޅުގަނޑާއެކު މެޗު އެނަލައިޒް ކުރެއްވުމުގަ ބައިވެރިވެވަޑައިގަންނަވާ ކަމީ ހަމަ ޔަގީނުން ވެސް މި މެޗް އިތުރަށް ފުރިހަމަވެގެން ދާނެ ކަމެއް. އަދި ދާދި ކުޑައިރުކޮޅެއް ތެރޭގަ ދެ ޓީމުގެ ފައިނަލް މެޗް ފެށިގެން ދާނެ. މި ދެ ޓީމަށް ބަލާލާއިރު މުބާރާތުގަ މި ދެ ޓީމު ވެސް ވަރަށް ހުނަރުވެރި، ވަރަށް ފާހަގަކޮށްލެވޭ ފަދަ ކުޅުމެއް ދައްކާފަވަނީ. ހާއްސަ ގޮތެއްގަ ރެޑް ލައިން ކްލަބް މުބާރާތުގެ ފައިނަލަށް ދަތުރުކުރީ ކުޅުނު އެއްވެސް މެޗަކުން ބަލި ނުވެ، ވަރަށް ސާފު ރެކޯޑަކާއެކު. އެއާ ހިލާފަށް ވިޔަންސާ ގްރޫޕް ސްޓޭޖުގަ އުނދަގޫތަކެއް ކުރިމަތިވި ކަމުގަ ވީނަމަވެސް، ސެމީ ފައިނަލްގަ އަދި ދެވަނަ ބުރުގަ ވަރަށް ރަނގަޅު ނަތީޖާއަކާއެކު ވަރަށް ފޯރިގަދަ މެޗެއްގަ ވަރުގަދަ އީގަލްސް ބަލިކޮށްފަ ފައިނަލް ދަތުރުކުރީ. އަދި އެހެންކަމުން މި މެޗަކީ ހުރިހާ ގޮތަކުން ބަލާއިރުވެސް ފޯރި ގަދަ ބަލާހިތްވާ ކުޅުމެއް ފެނިގެން ދާނެ މެޗަކަށް ވާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އަދި ފާހަގަކޮށްލަން ޖެހޭ މި ދެ ޓީމު މި މުބާރާތުގަ މީގެ ކުރިން ބައްދަލުކޮށްފައެއް ނެތް. އެހެންކަމުން މި ދެ ޓީމުގެ ތަފާތުތައް ކޮންމެސް ވަރަކަށް ދެނެގަތުމަކީ އުނދަގޫތަކެއް ކުރިމަތިވެދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އެހެންނަމަވެސް އަދި އަޅުގަނޑު ކައިރީގަ މި ތިއްބެވި ބާސްކެޓުގެ ދެ ތަޖުރިބާކާރުންގެ އެހީއާއެކު ވީހާވެސް ތަފްސީލު ގޮތެއްގަ މި ދެ ޓީމުގެ މައުލޫމާތު ތިޔަބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އަދި ފުރަތަމަ އަޅުގަނޑު އަލީއަށް ސުވާލު ދަންނަވާނަން. އަލީ، މި ދެ ޓީމުގެ ކުޅުމަށް ބަލާލާއިރު މިހާތަނަށް ފެނުނު ކުޅުމުގެ ކޮންކަހަލަ ތަފާތުތަކެއްތޯ ދެ ޓީމުގެ ފަރާތުން ފެނިފަ ވަނީ؟ މި ރެޑް ލައިން އާރްއެލްސީގެ ކުޅުމަށް ބަލާއިރުގަ ތަންކޮޅެއް އެޑްވާންޓޭޖްތަކެއް ފެނޭ އެބަ. މިސާލަކަށް ބަލަންޏާ ހައިޓް އެޑްވާންޓޭޖް ވަރަށް ބޮޑު. ދެން އަނެއްކާ ވަރަށް އެކިއުރޭޓް ޝޫޓަރުން ގިނަ. އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖް ވަރަށް ބޮޑު. ދެން ވިޔަންޒާޔަށް ބަލާއިރުގަ އެ ވިޔަންޒާގެ ވެސް އެ ފުލްކޮށް ގޭމު އެ ކުޅޭ ގޭމު ތަންކޮޅެއް ރަނގަޅުހެން ހީވަނީ. މި އިންޑިވިޖުއަލް ގޭމަކަށް ވުރެން ޓީމް ގޭމެއް ކުޅޭތަން ފެންނަނީ. އެހެންވީމަ ބޮޑަށް ބުރަވެވެނީ އާރްއެލްސީއަށް އެޑްވާންޓޭޖް ކަމަށް ބަލަން. އާދެ، ނަޒީ ކިހިނެއްތޯ އެކަމާ މުޅިން އެއްބަސް ވެވޭތޯ؟ ހަމަ ދެ ޓީމުގެ އެޑްވާންޓޭޖްތަކަށް ބަލާއިރު އަލީ އެ ފާހަގަކުރެއްވީ އާރްއެލްސީއަށް އެޑްވާންޓޭޖް ތަންކޮޅެއް ބޮޑޭ. ކިހިނެއްތޯ މުޅިން އެއްބަސް ވެވޭތޯ އެކަމާ؟ އާދެ، ރަނގަޅު ވާހަކައެއް ކަންނޭނގެ ބުނީ. އާރްއެލްސީ އެޑްވާންޓޭޖް ބޮޑު ތަންކޮޅަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. މި ފަހުގެ، އެންމެ ފަހުގެ ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗުގަ ބައްދަލުކުރި ކުޑަހެންވޭރާ އާރްއެލްސީއާ ދެ ޓީމުގެ އޭރު ލީޑުކުރި ހުރިހާ ކުޅުންތެރިން މިތިބީ މިހާރު ގާތްގަނޑަކަށް އާރްއެލްސީގަ. އެހެން އަނެއްކޮޅުން ވިޔަންޒާގަ މިތިބަ ކުޅުންތެރިން ފިޓްނަސް، އާރްއެލްސީ ކުޅުންތެރިން ފިޓްނަސް އަޅާ ބަލާއިރު އާރްއެލްސީ ތަންކޮޅެއް ވަރުގަދަކޮށް މި ފެންނަނީ. ދެން ހައިޓުގެ ތަންކޮޅު އަޅުގަނޑަށް ހީވަނީ މިހާރު ކޯޓަށް ބަލާލާފަކާ މާބޮޑު ހައިޓް ޑިފަރެންސް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންމަ ދެން އިނގޭނެ މެޗު ފެށީމަ، އެހެންނޫންތޯ ޝަނު؟ އާދެ، މެޗު ހަމަ ދާދި ދެންމެއަކު ފެށީ. އާދެ، ފަށައިގެން ކުރިއަށް ދާވަރަކަށް އަޅުގަނޑުމެން، އާދެ، އާރްއެލްސީ ކުޅުންތެރިން ނުވިސްނާވަރުގެ ސަބަބުން ބޯޅަ ހޯދުމަށްފަހު ވައްޓާލަން މަސައްކަތް ކުރި، އެހެންނަމަވެސް ކާމިޔާބު ވާގޮތެއް ނުވި. މި ވިޔަންޒާގެ ޖާސީ ނަމްބަރު 8 އަބްދުﷲ ވާސިފް. މީނައަކީ މި މުބާރާތުގަ ފާސްޓް ބްރޭކް އެންމެ ގިނައިން ހަމަ ހެދި އެއް ކުޅުންތެރިއެކޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. މި މުބާރާތުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފަ ވަނީ. ސެކަންޑް ޑިވިޝަން މުބާރާތުގަ މިހާތަނަށް އޭނަ ނުދައްކާ ފެންވަރަށް މޮޅަށް މި މުބާރާތުގަ ކުޅެފަ ވަނީ. އެހެންމަ މިރޭ މެޗުގަ އަދި މި ފެންނަނީ ދެ ޓީމުން ވެސް ތަންކޮޅެއް އަވަސްކޮށްލައިގެން އުޅޭތަން. އެކަމް މަޑުމަޑުން ވިޔަންޒާ ފޯމަކަށް އެޅެންވެގެން ބޯޅަ ކޮންޓްރޯލް ކުރާ އަޅުގަނޑަށް އެބަ ހީވޭ. އެހެން ނޫންތޯ އަލީ؟ ރަނގަޅު. ތަންކޮޅެއް ކޮންސަންޓްރޭޝަން ދަށްކޮށް ފެނުނީ. ދެން ވެސް ދިން ޕާހެއް ނުބަލާ ހުއްޓާ ބޮލުގަ ޖެހިގެން ދިޔައީ. ފެށޭ ވަގުތު މިކަހަލަ ކަންތައްތަކެއް ގޮއްސިއްޔާ ކުޑަކޮށް ލީޑެއް އަތުން ދޫވެދާނެ. އަދި އަޅުގަނޑަށް ދެފަހަރެއްގެ މަތިން އެކަހަލަ މަންޒަރުތަކެއް މި މެޗުގަ ފެނިގެން އެދިޔައީ. ކުޑަކޮށް ނުވިސްނާ ތިބުމުގެ ސަބަބުން އަދި ބޯޅަ ގެއްލިގެން ދާ ކަހަލަ މަންޒަރުތަކެއް ފެނިގެން ދިޔައީ. ނަޒީ، ކުޅުންތެރިންނަށް ބަލާލާއިރު، ކޮން ޓީމަކަށްތޯ ބޮޑަށް އެޑްވާންޓޭޖް ބޮޑީ؟ މަޝްހޫރު ކުޅުންތެރިންނާ ތަޖުރިބާކާރު ކުޅުންތެރިންނަށް ބަލާއިރު، އާރްއެލްސީއާ ވާދަ ކުރޭ ވަރުގެ ކުޅުންތެރިންތަކެއް ވިޔަންސާގެ އެބަތިބިތޯ؟ ވާދަ ކުރެވޭނެ އިނގޭތޯ. އެކަމަކުވެސް ކުޅުންތެރިން މިހާތަނަށް ދައްކާ، މުބާރާތަށް ދައްކާ ހުރި ޕަރފޯމަންސަށް ބަލާއިރު އަޅުގަނޑު ހަމަ އާރްއެލްސީ ކޮޅަށް ބުރަވާނަމޭ އަޅުގަނޑު ބުނާނީ. އެހެންނަމަވެސް، އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ އިނގޭތޯ މި މުބާރާތުގަ ހަމަ ދެވަނަ ޑިވިޝަންގެ މި ވަރުގަދަ ޓީމްތަކުގެ މެޗްތަކަކީ ހަމަ ވަރަށް ހަމަހަމަކޮށް ގޮސްގެން ވަކިކޮޅަކަށް ނަތީޖާ ބުރަވެގެން ދިޔައީ. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ދެވަނަ ބުރުގެ އެންމެ ފަހު މެޗުގަ އީގަލްސްއާ ވިޔަންސާ ބައްދަލުކުރި މެޗުގެ ފުރިހަމަ ވަގުތު ހަމަވިއިރު، 69-69ކުން އެއްވަރުވުމުގެ ސަބަބުން އިތުރު ވަގުތު ކުޅެގެން މުބާރާތުގެ ފައިނަލަށް ވިޔަންސާ ދަތުރުކުރީ. އާދެ، މީ ވަރަށް ފޯރިގަދަ މެޗެއް. އެފަދަ ކުޅުމެއް ވިޔަންސާގެ ފަރާތުން މިރޭ ފެނިއްޖެނަމަ ހަމަ ޔަގީނުން ވެސް އާރްއެލްސީއަށް އުނދަގޫތަކެއް ކުރިމަތިވާނެ. އެހެން ނޫންތޯ އަލީ؟ މިހާރު މީގަ ވާގޮތަކީ މި އާރްއެލްސީ މިއައީ އެއްވެސް މެޗަކުން ބަލި ނުވެ. އެހެންވީމަ އެ ޕްރެޝާ އިންނާނެ ފައިނަލް މެޗުގަ. އެމީހުން ބޭނުންވާނެ ބަލިވާކަށް. ވިޔަންޒާ މިއައީ އެއްބަލި ވެފަ. ހުރިހާ ކަމެއް ތަޖުރިބާ ކޮށްފަ އެހެން ނޫންތޯ؟ ހުރިހާ ކަމެއް ތަޖުރިބާ ކޮށްފަ މިއައީ. އެހެންވީމަ މީގަ އާރްއެލްސީގެ ޕްރެޝާ ތަންކޮޅެއް ބޮޑުވާނެ ކަމަށް ލަފާކުރަނީ ފައިނަލް މެޗަކަށް ބަލާއިރުގަ. އަދި އަޅުމެން ސްކޯ ބޯޑަށް ބަލާއިރު، އަދި އެއް ބާސްކެޓު މިއޮތީ ވައްޓާފަ ވިޔަންސާއިން. އަދި ވިޔަންސާ މިހާރު މިއޮތީ ލީޑުގަ. އެހެންނަމަވެސް ބާސްކެޓު މެޗެއްގަ އެއް ބާސްކެޓަކީ އަދި ދެތިން ބާސްކެޓަކީ ލީޑެކޭ ހަމަ އެއްގޮތަކަށް ވެސް ނުދެންނެވޭނެ. އެހެންނަމަވެސް ހަމަ އެންމެ ޕޮއިންޓަކުން ވެސް ކުރީގަ އޮވެއްޖިއްޔާ، ކުރީގަ އޮތްކަން ވާނެ. އެހެން ނޫންތޯ؟ އާދެ، މީ ރަނގަޅު ވާހަކައެއް ތިބުނީ. އެއް ޕޮއިންޓް، އެއް ބާސްކެޓަކީ ހަމަ އެއްވެސް ލީޑެއް ނޯވޭ. ހަމަ އަނެއްކޮޅުން ވައްޓާއިރު ލީޑު ދިޔައީ. ނަމަވެސް އަޅުގަނޑަށް އާރްއެލްސީއަށްވުރެ ތަންކޮޅެއް ހަމަޖެހިގެން މިހާރު ވިޔަންސާ ކޮންޓްރޯލް ގޭމެއް ކުޅެން މަސައްކަތް ކުރާ އެބަ ހީވޭ. ތަންކޮޅެއް ބޮޑަށް އާރްއެލްސީގެ ޑިފެންސް މޫވް ކުރާ ގޮތް ބަލައިގެން އެމީހުންގެ ޝޫޓަރުން ބޭނުން ކޮށްގެން އެޓޭކްތައް އުފެއްދޭތޯ މަސައްކަތް ކުރޭ. ނަމަވެސް އަޅުގަނޑަށް އާރްއެލްސީ މި ފެންނަނީ ތަންކޮޅެއް އަދި ރަޝް ކުރާތަން، އަވަސް ކުރާތަން ބޯޅަ. އެމީހުންގެ ދިގު ޕްލޭޔަރަކަށް ލާން އަވަހަށް ސްކޯ ކޮށްލަން އުޅޭތަން މި ފެންނަނީ. އެހެން ނޫންތޯ އައްޔަ؟ ރަނގަޅު. މި އާރްއެލްސީގެ މި ހަމަ ހީވަނީ ކޮންސެންޓްރޭޝަން މާ ދަށްކޮށް މި ފެންނަނީ އަދި. ދެން އަނެއް ވިޔަންޒާ މިހާރު ޓީމުގަ އައިމަންގެ 3 ޕޮއިންޓް އެހެން ނޫންތޯ؟ ވިޔަންޒާގެ މިހާރު މި ގޭމްތަކަށް ބަލާފަ ޓީމުވެސް ވަނީ ޗޭންޖް ކޮށްފަ. އަލީ ކުރިޔޭ ގާސިމް އެއީ މިދިޔަ ހުރިހާ ގޭމެއްގެ ފާސްޓް ބްރޭކް ވަރަށް ރަނގަޅަށް ހެދި ކުޅުންތެރިއެއްވީމަ އޭނަ މި ފަސްޓް ފައިވް ލާފަ. އެހެންވީމަ ގޭމް ޗޭންޖް ކޮށްފި. އެކަމަކު ވެސް ގޭމް ކޮންޓްރޯލް ކުރުން ހަމަ މި މުބާރާތު ހުރިހާ މެޗަކަށް ބަލާއިރު އެންމެ ރަނގަޅީ ވިޔަންޒާ. އަޅުގަނޑަށް ހީވަނީ ކުރިން އަލީ ދެއްކި ވާހަކަ ވަރަށް ބޮޑަށް ސީދާވަމުން އެބަ ދޭހެން. އާދެ، އާރްއެލްސީ ތަންކޮޅެއް ޕްރެޝާ ގޮތް ކުޅެމުން ދާކަން ފެނިގެން ދަނީ. ގާތްގަނޑަކަށް ތިން ފުރުސަތެއް ލިބިއްޖެ. އެހެންނަމަވެސް ބާސްކެޓު އާދެ، އަމާޒުކޮށްލެވޭ ގޮތެއް ނުވޭ. އެއާ ހިލާފަށް ވިޔަންސާ ހަމަޖެހިގެން މަޑުމަޑުން ހަމަ 3 ޕޮއިންޓަށް ޓްރައި ކުރަމުން ގޮސް އައިމަންގެ 3 ޕޮއިންޓް ވެސް ފެނިގެން ދިޔަ. މިހާރު އޮތީ 5 ޕޮއިންޓުގެ ލީޑެއްގަ، 5 ސުމެއްގެ ލީޑެއްގަ. އަނެއްކާ ފުރުސަތު ދިނުމުގެ އާދެ، އަނެއްކާވެސް ވައްޓާލީ ވިޔަންސާގެ ކުޅުންތެރިއެއް ޖާޒީ ނަމްބަރު 8. ވިޔަންޒާ މިއޮތީ އަނެއް ކުރީގެ ކުޅުމާ ތަފާތު ކުޅުމެއް މިހާރު މި ދައްކަނީ. އެއީ ކުރީގަ މިހާ ފާސްޓް ކުޅުމެއް ނޫން. އެރީމަ ތަންކޮޅެއް ފާސްޓް ދޭނެ. ފާސްޓް ދޭފަ ކުރިން ވެސް ކުރީގެ ގޭމް ތަފާތު. ދެން ބޯޅަ ކޮންޓްރޯލް ވެސް މިހާރު އައިމަނާ އާދެ، 7-0ގަ މިހާރު ސްކޯ މިއޮތީ. އާދެ، ހަމަގައިމުވެސް މިހާރު މިއޮތީ އާރްއެލްސީއަށް އާދެ، ޕްރެޝާއެއް ކުރިމަތިވެފަ. އާދެ، 9-0ކަށް ސްކޯ ތަފާތުވެގެން އެދިޔައީ. ހަމަ ޔަގީނުން ވެސް މިހާރު މިއޮތީ ޕްރެޝާ ކުރިމަތިވެފަ. އާދެ، ނަޒީ، މިހާރު މިއޮތީ ލީޑެއް އެހެން ނޫންތޯ؟ އާދެ، މި ލީޑަކަށް ބުނެވިދާނެ ފުރަތަމަ ކުއާޓާ ބަލާ. ނަމަވެސް، އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑަށް މި ކުޅުންތެރިން މިއުޅެނީ، އާރްއެލްސީ މިއުޅެނީ ހަމަ ސީދާ ގޭމަށް ސްޓިކްވެގެން. އަޅުގަނޑު ބުނާ ކޯޗް ޑްރޯއިން ބޯޑުގަ ބުނެފަ އެރުވި އެތި ހަދަން އެ މަސައްކަތް ކުރާހެން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އެވެ. ރިޕީޓެޑްލީ ހަމަ ތަކުރާރުކޮށް ހަމަ އެއް ކުޅުންތެރިޔަކަށް ވާހަކަ އެމީހުންގެ ދިގު ދެ ކުޅުންތެރިންނަށް ބޯޅަ އެތެރެއަށް ލާން ކުޅެ މަސައްކަތް ކުރާ. ވިޔަންސާ މިއޮތީ ޒޯން ޑިފެންސެއް ކޮށްފަ. މި ވަރަށް ބޮޑަށް އެތެރެއަށް މީހުން ގިނަކޮށްލާ ޒޯން ޑިފެންސް. އެހެންވީމަ މިހާ ޒޯން ޑިފެންސް ތަންކޮޅެއް އުނދަގޫވެދާނެ އެތެރެއަށް ދިގު ޕްލޭޔަރުންނަށް ކުޅެން. އެމީހުންނަށް ފުދޭވަރެއްގެ ޕްރެޝާއެއް އަންނާނެ އަސްލު އެތެރެއިން. އެމީހުން ކާރި އެމީހުން އިސްކޮޅުގެ ޑިފެންޑަރެއް އެބަހުރި. އެހެން ނޫންތޯ އަލީ؟ މިހާރު އާރްއެލްސީގެ ގޭމު ދެން ހީވަނީ ކޮންމެސްވަރަކަށް ޗޭންޖް ވާނެ. މިހާރު 12 ނަމްބަރު ފާސްޓް ބްރޭކަށް ވަރަށް ރަނގަޅު ކުޅުންތެރިއެއް އޭނަ. ފެނިގެން ދިޔައީ ސޮފީއުގެ ބާސްކެޓުން. އާދެ، ފުރަތަމަ ޕޮއިންޓް މި ހޯދީ ސޮފީއުގެ ބާސްކެޓުން އާރްއެލްސީ. ވަރަށް ގިނަ އިރުތަކަށްފަހު ދެންމެ ސޮފީ ބާސްކެޓަށް ވައްޓާލަތަން މި ފެނުނީ. ސޮފީއަކީ އަނެއް މިހާރު ހަމަ މި ކުޅޭ ކޯޓުމަތީ ހުރި އެންމެ ތަޖުރިބާކާރު، ސެކަންޑް ޑިވިޝަންގެ އެންމެ ތަޖުރިބާކާރު އެއް ކުޅުންތެރިޔާ. ކުރިން ފުރަތަމަ ޑިވިޝަނުގެ ކުޅެފަ ހުރި ކުޅުންތެރިޔާ. ކުރިން ފުރަތަމަ ޑިވިޝަންގެ ހަމަ ރަނގަޅު ފެންވަރެއް ކުޅެފަ ހުރި ކުޅުންތެރިޔާ. އަދި ނެޝަނަލް ޕޫލްގަ ވެސް ހިމެނިފަ ހުރި ކުޅުންތެރިޔާ. އެހެންމަ ސެކަންޑް ޑިވިޝަން މިކަހަލަ މެޗަކަށް، ފައިނަލް މެޗަކަށް ސޮފީއަކީ ހަމަ ވަރަށް ބޮޑު އެސެޓެއް އަޅުގަނޑު ބުނާނެ އާރްއެލްސީ. އަދި މިހާތަނަށް އާރްއެލްސީ މުބާރާތު ހޯދާފައިވާ ކާމިޔާބީތަކުގަ ހަމަ ސޮފީއުގެ ހިއްސާ ވަރަށް ބޮޑަށް އެކުލެވިގެން ވޭ. އެކަމުން މި މެޗުގަވެސް ހަމަ ރަނގަޅު ކުޅުމެއް އާރްއެލްސީން ދައްކަން ބޭނުންވާ ނަމަ، ސޮފީއުމެން ފަދަ ސީނިއާ ކުޅުންތެރިންނަށް ރަނގަޅު ކުޅުމެއް ދެއްކެން އެބަ ޖެހޭ. އެހެންނޫންތޯ އަދި؟ މި ސޮފީއަކީ ޓީމުގެ ބޯޅަ ކޮންޓްރޯލް ކުރާ ކުޅުންތެރިޔާ. އެއީ ދެން ޕާސްތައް ދިޔަސް ގިނަ ކުޅުންތެރިންނަކަށް ރިސީވް ނުކުރެވޭ ރަނގަޅަކަށް ޕާހެއް. މި ވާގޮތަކީ ހަމަ ޕްރެޝަރެއްގަ މި ތިބެނީ އަދި. އެކަމު މިކަހަލަ ލީޑެއް މިހެން ދިޔައިމަ ދެން އެ ޕްރެޝަރ ވެސް ވެއްޓޭނެ. ވެއްޓިފަ އެ ކުޅުމުން މަޖުބޫރުވާނެ ކުޅެން. ޖާޒީ ނަމްބަރު 8 ވާސިފް. އަދި ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު. އަދި ނަޒީސް ފާހަގަކުރެއްވި ފަދައިން އަދި ވާސިފް މި މެޗުގަ މިހާތަނަށް ދައްކަމުން އަންނަނީ ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެއް. ވާސިފް ފަށައިގެން ވެސް ހަމަ ފަސްޓް ހާފުގަ ވެސް ވަރަށް ބޮޑަށް މަސައްކަތްކޮށް އަދި އޭނާގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ދެ ބާސްކެޓެއް ވަރު ވެސް ފެނިގެން ހިނގައްޖެ. ޑިއެންސާ ޓީމަށް ބަލާލާއިރު ކޯޓްމަތީގަ ހުރި އެންމެ ތަޖުރިބާކާރު އެއް ކުޅުންތެރިޔަކީ ޖާޒީ ނަމްބަރު 5 އައިމަން. ކިހިނެއްތޯ އައިމަންގެ ކުޅުމާ ދޭތެރޭ މި މުބާރާތުގަ ކޮންކަހަލަ ކުޅުމެއްތޯ އައިމަންގެ ފަރާތުން ފެނިގެން ދިޔައީ؟ މުބާރާތަށް ބަލާއިރު އައިމަން އައުޓްސްޓޭންޑިން އެއް ނޫނޭ އަޅުގަނޑު ބުނާނީ. އޭނަގެ ފުރިހަމަ، އޭނަ އެންމެ މޮޅަކަށް އޭނަ އެއް ނެތް ކުޅެފައި. ނަމަވެސް ޑިއެންސާ ޓީމުން އެންމެ ގިނަ ސްކޯ ކޮށްފަ ހުރީ އޭނަ. މިހާތަނަށް އޭނަ ވޭ 88 ޕޮއިންޓް ސްކޯ ކޮށްފަ މި މުބާރާތުގެ މިހާ ފައިނަލް މެޗާ ހަމަޔަށް. ނަމަވެސް އަޅުގަނޑު ބުނާނީ އެއީ އައިމަން އަސްލު ކުޅޭ ފެންވަރަކަށް ނޫނޭ މި މުބާރާތު ކުޅެމުން ދަނީ. އެއަށްވުރެ މާ މޮޅަށް، އައިމަންއަށްވުރެ މޮޅަށް އެހެން ޕްލޭޔަރުން ކުޅެމުން އެބަދޭ މި މުބާރާތުގަ ޑިއެންސާގެ. އަދި އާރްއެލްސީ ޓީމުން ބަދަލެއް، ޖާޒީ ނަމްބަރު 11ގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 9. އަދި ޖާޒީ ނަމްބަރު 9 މުހައްމަދު އަޙްމަދު ސަމީރުގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު، އަދި މުހައްމަދު އަޙްމަދު ސަމީރު ކުޅެން އިނީ ޖާޒީ ނަމްބަރު 11 އަޙްމަދު އިޙްސާންގެ ބަދަލުގަ. މިހާރު މިގޮތަށް މިހާ އަވަސް އަވަހަށް ކުޅުންތެރިން ޗޭންޖް ކުރުމަކީ ވެސް ގޭމުގެ އެމީހުންނަށް އެ އަޅުގަނޑު ހީވަނީ ހަމަ ޑިއެންސާ ހަމަ ވަރަށް ބޮޑަށް އަންޑަސްޓޭންޑް ވެގެން ކަންނޭނގެ މި ކުޅެނީ. ހަމަ ވަރަށް ރަނގަޅަށް ކުޅުންތެރިން ތަނަށް ހުސްވެ އެގޮތަށް މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ދެން ވެސް ވަރަށް ރަނގަޅު ޕާހެއް ދިންތަން ފެނިގެން ދިޔައީ. އަދި މެޗުގެ ފުރަތަމަ ޓައިމް އައުޓް އާރްއެލްސީ. އަދި ސްކޯ ތަފާތު ބޮޑުވެ އަދި އާރްއެލްސީން ގެނައި ބަދަލުތައް މަސައްކަތް ނުކުރުމާ ގުޅިގެން މިއޮތީ އާރްއެލްސީން ފުރަތަމަ ޓައިމް އައުޓް ނަގާފަ. އަދި އާރްއެލްސީ ގާތްގަނޑަކަށް ފުރަތަމަ ކުއާޓާގެ 7 މިނެޓުގެ ކުޅުން ނިމިގެން ދިޔައިރު އާރްއެލްސީއަށް މިވަނީ އަދި ހަމަޖެހިލައިގެން ހަމަ އެންމެ ވަގުތުކޮޅަކު ވެސް ކުޅެލާނެ ފުރުސަތު ނުލިބިފަ. އަދި މީ މި މުބާރާތަށް ބަލާއިރު އާރްއެލްސީއަށް ވަރަށް އާ ތަޖުރިބާއެއް ކަންނޭނގެ ވާނެ. ކިހިނެއްތޯ ނަޒީމް، މި މުބާރާތަށް ބަލާއިރު އާރްއެލްސީ މިކަހަލަ ތަޖުރިބާއެއް އެހެން މެޗުތަކުގަ ކޮށްފަވޭތޯ؟ އެހެން މެޗެއްގެ އަޅުގަނޑެއް މިކަހަލަ ތަޖުރިބާ އާރްއެލްސީން ނެތް ކޮށްފަ. އެހެން ފުދޭވަރަށް ޕްރެޝަރަކަށް ވެދާނެ. އެކަމަކު އަސްލު މި ފެންވަރުގެ ކުޅުންތެރިން ތިބި ޓީމަކަށް ބަލާއިރު އަޅުގަނޑު ބުނާނީ ކޯޗެއް މިސާލަކަށް ކުޅެން އަރުވާއިރު އޭނަ ޑްރޯއިން ބޯޑުގަ ކިޔާދޭ ޕްލޭއަކީ އެއީ އަސްލު ކޮންމެހެން ހަދަން ޖެހޭ ޕްލޭއެއް ނޫނޭ. އޭގެ ކުރިން އޭނަ ހުސް ވަންޏާމު. އެއީ ޕްލޭޔަރެއް ހުސް ކުރަން ވެގެން ކޯޗެއް މި ޕްލޭއެއް ހަދަނީ، ޕްލޭއެއް ރާވަނީ. އެއީ އެ ޓީމަށް އޮތް އެންމެ އެޑްވާންޓޭޖް ބޮޑު ގޮތަކަށް ސްކޯ ކުރަން ވެގެން ޕްލޭ މި ރާވަނީ. ނަމަވެސް އޭގެ ކުރިން އެހެން ޕްލޭޔަރެއް ހުސްވަންޏާމު އޭގެ މާނައަކީ އެ ޕްލޭ ރަން ކުރާހެކޭ ނޫނޭ. އެ ޕްލޭޔަރެއް ސްކޯ ކޮށްލާނެ. އެހެންމަ މި ފެންވަރު ކުޅުންތެރިން ކޯޓުގަ ތިބޭއިރު ކޮންމެސް ވަރަކަށް އިމްޕްރޮވައިޒް ކުރުން ނޫނީ އަމިއްލައަށް ގޭމް އަންޑަސްޓޭންޑް ވެގެން އޮފެންސެއް ރަން ކުރުން މީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ އަސްލު. އަދި އާރްއެލްސީން ދެންމެސް ވައްޓަން މަސައްކަތް ކުރި ބޯޅަ ކާމިޔާބު ވާގޮތުން އަނެއްކާވެސް ހަމަ މަސައްކަތް ކުރަމުން މިދަނީ. އަދި ސޮފިއު ތްރީ ޕޮއިންޓަކަށް. އަދި ތްރީ ޕޮއިންޓް ކާމިޔާބު. އަދި މެޗުގެ ދެވަނަ ތްރީ ޕޮއިންޓް ފެނިގެން ދިޔައީ ސޮފިއުގެ ފަރާތުން. ފުރަތަމަ ތްރީ ޕޮއިންޓް އައިމަންގެ ފަރާތުން ފެނިގެން ދިޔައީ. މިހާރު އާރްއެލްސީ ކޮންމެސް ވަރަކަށް ޑިފެންސް ޗޭންޖް ކޮށް މި އޮތީ. މިހާރު މި ޖައްސަނީ ޕްރެސް. ތަންކޮޅެއް ކުރިއަށް ނިކުމެގެން ޑިފެންސް ކުރަނީ. މިހާރު މިގޮތަށް ޖައްސާފިއްޔާ މީގެ އެޑްވާންޓޭޖް ބޮޑުވާނެ އާރްއެލްސީއަށް. ގޭމް ފާސްޓް ވީ ވަރަކަށް މީގެ އެޑްވާންޓޭޖް ނެގޭނީ އާރްއެލްސީއަށް. ދެންމެ ވިޔަން ސާޔާ ކާމިޔާބު ވާގޮތުން އާރްއެލްސީ ކުޅުންތެރިން ބޯޅަ ހޯދީ. އާދެ، މި ދެންމެ އަލީ ނަސީރު ފާހަގަކޮށްލެއްވި ފަދައިން ޕްރެސްއަކީ މިހާރު ރާއްޖޭގެ ބާސްކެޓުގަ ހަމަ އެންމެ ވަރުގަދަ ޑިފެންސް އަޅުގަނޑު ބުނާނެ. ހަމަ ގިނަ ކްލަބްތައް ސެކަންޑް ޑިވިޝަންގައި ފަސްޓް ޑިވިޝަންގައި މޮޅުވަނީ ޕްރެސް ޑިފެންސެއް ކުޅެގެން. ގިނަ ފަހަރު ހަމަ އަނެއް ޓީމް ވަރަށް ބޮޑަށް ޕްރެޝަރ ދުއްވާ. އޭގެ ހެއްކެއް ކަންނޭ މިހާރު ހަމަ ކޮންސެޓް މި ތަކުރާރުކޮށް ވިޔަންޒާ ޝޫޓް ކުރަމުން ދާ އޭރިއާއިން އެމީހުން މިސްކޮށްލާފި ހަތަރު ޝޮޓު. އެއީ ޕްރެސްގެ ސަބަބުން އަޅުގަނޑު ބުނާނެ. އެހެން ނޫންދޯ އަލީ؟ ރަނގަޅު. މިކަހަލަ ގޭމަށް ކިޔާ ރަން އެންޑް ގަން. އެއީ އޭގެ މާނަޔަކީ ޕްރެސް ކޮށްފަ ފާސްޓް ބްރޭކް ހަދާފަ ތްރީ ޕޮއިންޓް ގިނައިން ޖަހާނެ މިކަހަލަ ގޭމުތަކުގަ. އެއީ ނީންނާނެ ވަކި ސެޓް ޕްލޭ. ހަމަ އަންނަ ގޮތަށް އައިސް ބޯޅަ ލިބޭ ހިސާބަކުން އެޓެކް ކުރުން އޮންނާނެ. އެހެންވީމަ މިކަހަލަ ގޭމެއް ޖައްސާފިއްޔާ މީގެ އެޑްވާންޓޭޖް އާރްއެލްސީއަށް ވަރަށް ބޮޑުވާނެ. އަދި މަޑުމަޑުން ސްކޯ ކައިރި ކުރަމުން ގޮސް މިހާރު މިއޮތީ 5 ޕޮއިންޓަށް ސްކޯ ކައިރިކޮށްފަ. އަދި މިހާރު އާރްއެލްސީ ޓައިމްއައުޓަށް ފަހު އެމީހުންގެ ގޭމަށް މަޑުމަޑުން އެބަ ވަންނަމުން ދޭ. އަދި އެކަމު ނަތީޖާ ގޮތުން މިހާރު ސްކޯ ހަމަ ވަރަށް ކައިރި ކައިރީގަ ދެ ބާސްކެޓެއް ކާމިޔާބުކޮށް މިހާރު މިއޮތީ ސްކޯ 7 ޕޮއިންޓު އަދި 7-12، މިހާރު 5 ޕޮއިންޓުގެ ތަފާތެއް ފެންނަން މިއޮތީ. އެހެންކަމުން މިހާރު އަޅުގަނޑަށް ފެންނަނީ ހަމަ މެޗު ފޯރި ގަދަވެގެން ދާ ކަމަށް ހެކިތައް. އެހެން ނޫންތޯ؟ އާދެ، މި ހަމަ ޕްރެސްގެ ސަބަބުން އަޅުގަނޑު ބުނާނީ މި ބާސްކެޓްތައް މި ކާމިޔާބު ކުރެވުނީ. އެއީ ޕްރެސްގަ ލާން އެންމެ ޑިފެންސް ޓީމު، އޮފެންސް ޓީމު ލައްވާ ލާން ބޭނުންވާ ޕާސް ވިޔަންޒާ އެބަ ލާ. އެއީ ދިގު ޕާސް، ކޯޓުގެ އެއްކޮޅުން އަނެއްކޮޅަށް އެ ލާ ޕާސް، އެ ވިޔަންޒާ އެބަ ލާ އެ ޕާސް. އެ ޕާސް ސްޓީލް ކޮށްގެން އައިސް މިކޮޅަށް ސްކޯ މި ކުރަނީ. އައިމަންގެ ވަރަށް ރީތި ބާސްކެޓެއް ފެނިގެން ދިޔައީ. ނަމަވެސް ޕްރެސް ކުޅޭއިރު ދެން އިންނަ ތަންކޮޅަކީ އާރްއެލްސީ ޓީމު މިހާރު ވިސްނަން ޖެހޭނެ އެމީހުންގެ ސެޓް ޑިފެންސްގަ ވެސް އެ ވަރަށް މޫވް ކުރަން. އެއީ ޕްރެސްގަ މޫވް ކޮށްފަ ޕްރެސް ބްރޭކް ވާ ހިސާބުން ދޫކޮށްލާފިއްޔާ ވިޔަންޒާ ލިބޭނެ ވަރަށް ފަސޭހައިން ސްކޯ ކޮށްލާނެ ޗާންސް. އެހެން ނޫންތޯ؟ ރަނގަޅު. މިހާރު މި ކުޅުންތެރިންނަށް ބަލާއިރުގަ، އަނެއް ވިޔަންޒާގަ، އަނެއް ފާހަގައެއް ނުކުރެވޭ މި ޕްރެސްގަ މާ ކާމިޔާބު ކުޅުމެއް ކުޅޭނެ ކަމަކަށް އަދިއެއް އެ ކުޅުންތެރިންގެ ކުޅުމަށް ބަލާއިރުގަ. ދެން އަނެއްކާ މީތި މި ޕްރެސް މިގޮތަށް ހިފަހައްޓައިފިއްޔާ މީގެ އެޑްވާންޓޭޖް މިބުނަ އާރްއެލްސީއަށް ލިބޭނީ. ފައުލް އެޑްވާންޓޭޖް ލިބޭނެ. ގޭމް ފާސްޓް ވީމަ ކުޅުންތެރިން ޗޭންޖް ކުރަން ޖެހޭނެ، އާރްއެލްސީން ގޭމް ޗޭންޖް ކުރަން ޖެހޭނެ، ޓައިމް އައުޓް ކޯޓުން ނަގަން ޖެހޭނެ. މި ހުރިހާ ޕްރެޝަރެއް އަންނާނެ މިހާރު މިގޮތަށް އާރްއެލްސީ ހިފަހައްޓައިފިއްޔާ. އާރްއެލްސީން ކޯޓެއް ވައްޓަން މަސައްކަތް ކުރަމުން ގެންދަނީ. ޒޯން ތެރެއަށް ވަދެފަ ބޯޅަ ރިންގަށް ޖެހިފަ މިއައީ. ޖާޒީ ނަމްބަރު 5 މުއާޒް ބާސްކެޓް މި ކާމިޔާބު ކުރީ. އަދި މުއާޒް ވަނީ މުބާރާތުގަ ކުޅުނު ހަތަރު މެޗުގަ 48 ޕޮއިންޓް ޓީމަށް ހޯދަދީފަ. އޭނާގެ އެންމެ ސްކޯ ރަނގަޅު މެޗަކީ ފުރަތަމަ ބުރުގަ އެއާޕޯޓާ ދެކޮޅަށް ކުޅުނު މެޗު. މެޗުގަ އޭނާ ވަނީ 15 ޕޮއިންޓް ހޯދާފަ. އަދި އަޅުގަނޑުމެންނަށް މިހާރު އާރްއެލްސީ މި ފެންނަނީ ހަމަ ކޮންމެ އޮޕޮޗުނިޓީއެއްގަ ޑްރައިވް ކޮށްފަ ޝޫޓް ކުރާތަން. އޭގެ ބަދަލުގަ ޑްރައިވް ކޮށްފަ އޭތި ޕާސް ކުރަން އުޅެފި އަޅުގަނޑުމެން ތަންކޮޅެއް ރަނގަޅުވާނެ. އެއީ ވިޔަންޒާގެ ޑިފެންސް އެހާ ރަނގަޅެއް ނޫން މޫވްމަންޓެއް. މިހާރު އެމީހުންގެ ޒޯންގަ ޕްރެސް ޖެއްސުމާއެކު ކޮންމެސް ވަރަކަށް ވަރުބަލިވެފަ ކަންނޭނގެ މި ކުޅުންތެރިން މިތިބީ. އެހެންވީމަ ޑިފެންސްގަ ވަރަށް ބޮޑެތި ޖާގަތައް އެބަ ލިބޭ. އެހެންވީމަ ކުޅުންތެރިއެއް ޑްރައިވް ކުރާއިރު އޭނަ ފަހަތުން ފޮލޯ ކުރަމުން ކުޅުންތެރިއެއް އޮފެންސް ޓީމް ކުޅުންތެރިއެއް ވަދެއްޖިއްޔާމު ވަރަށް ގިނަ ފަހަރު ހަމަ އިންނާނެ ބޯޑު ދަށުން ވަރަށް އީޒީ ޝޮޓަކަށް ހުސްވެފަ ހަމަ. މި ގޭމުގަ އާރްއެލްސީގެ ސިރާޖު އަދި އެހާ ރަނގަޅަށް ކުޅޭތަނެއް ނުފެނޭ. އެއީ މި މުބާރާތުގަ އަދި އެންމެ ރަނގަޅަށް ކުޅެމުން އައި ކުޅުންތެރިޔާ. މި މުޅި ޓީމުގެ ހައި ސްކޯވެސް މީދީ އަނެއް ސާޖިދުގެ. ސިރާޖު އަޅުގަނޑު ބުނެވުނީ އޮޅުމަކުން ސާޖިދު. މުޅި މުބާރާތަށް ބަލާއިރު 63، 3 ޕޮއިންޓް އެބަ ޓީމަށް ހޯދީފަ. އެއީ އާރްއެލްސީގެ ހައި ސްކޯ. އަދި މެޗުގެ ފުރަތަމަ ކުއާޓާ ނިމިގެން މިދިޔައީ 11-17އިން ވިޔަންސާ ކުރީގަ އޮވެގެން. 16 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗް. އަދި ފައިނަލް މެޗުގަ މި ބައްދަލުކުރަނީ ރެޑް ލައިން ކްލަބް، އަދި އަޅުގަނޑުމެންގެ އާއްމު ގޮތަށް ކިޔާނަމަ އާރްއެލްސީ އަދި ބިޔަންސާ. މި ދެ ޓީމުގެ ފައިނަލް މެޗުގެ ފުރަތަމަ ކުއާޓާ ނިމިގެން ދިޔައިރު، 19-11އިން ކުރީގަ މިއޮތީ ބިޔަންސާ. އަދި އަޅުގަނޑު އޭރު ސްކޯ ބަދަލު ނުވެ އިނީމަ 11-17އޭ ދެންނެވުނީ. 19-11އިން ކުރީގަ މިއޮތީ ބިޔަންސާ. ދެން ފުރަތަމަ ކުއާޓާގެ ބަލާލާއިރު ހަމަ މެޗު ފެށުނީއްސުރެ ވެސް ބިޔަންސާ ކުޅެމުން ގެންދިޔައީ ލީޑު ގޮވައިގެން ހަމަޖެހިގެން. ދެން ފުރަތަމަ 7 ޕޮއިންޓު އެ ޓީމު ހޯދިއިރު، އާރްއެލްސީއަށް އެންމެ ޕޮއިންޓެއް ވެސް ނުހޯދޭ. އޭގެ ފަހުން އާރްއެލްސީއަށް ޕޮއިންޓް ހޯދެން ފެށީ. އަދި ނަމަވެސް ކައިރި ކުރަމުން ގޮސް 5 ޕޮއިންޓަށް އާރްއެލްސީ ވަނީ ސްކޯ ކައިރިކޮށްފަ. އެހެން ނަމަވެސް އަނެއްކާވެސް އަދި އައިމަންގެ 3 ޕޮއިންޓަކާ އެކު ސްކޯ ތަފާތުވެގެން ގޮސް މިހާރު ސްކޯ ބޯޑުން 8 ޕޮއިންޓުގެ ތަފާތެއް ފެންނަން އެބައޮތް. އެހެން ނަމަވެސް ފުރަތަމަ ކުއާޓާ ބަލާއިރު މިއީ މާ ތަފާތު ބޮޑު ސްކޯއެކޭ އަޅުގަނޑު ހަމަ ދަންނަވާ ހިތެއް ނެތް. ކިހިނެއްތޯ އަދި؟ ބާސްކެޓް ގޭމެއްގެ ފުރަތަމަ ކުއާޓާ ނިމޭއިރު މީ އަދި ލީޑަކަށް ނުވާނެ. މި ލީޑު ދާން ފަށައިފިއްޔާ އަންނަ ޕްރެޝަރ މާ ބޮޑުވާނެ. އެހެން މީތި މެއިންޓެއިން ކުރެވިއްޖިއްޔާ، ދެން މި ކުއާޓާގަ މެއިންޓެއިން ކުރެވިއްޖިއްޔާ، ދެން އޭތި ލީޑެއް ކަމަށް ބެލެވޭނީ. ރަނގަޅު ވާހަކައެއް އެއީ. ނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ލީޑެއް އޮތުމުން އެމީހުންނަށް ތަންކޮޅެއް ހަމަޖެހިލައިގެން ކުޅޭނެ ޗާންސެއް ލިބޭނެ. ނަމަވެސް މީގަ ވަރަށް މުހިއްމު ކަމެއް ބިޔަންސާ ކޯޗު ވިސްނުން މީ ޕްލޭޔަރުންތައް ވަރުބަލި ނުކޮށް ކުޅުން މިހާރު. އެއީ އާރްއެލްސީގެ އެބަތިބި ރަނގަޅު ޗޭންޖް ބެންޗުގަ. ނަމަވެސް ބިޔަންސާއާ އެއާ ހިލާފަށް ބެންޗުގަ ނެތް ރަނގަޅު ޗޭންޖެސް. އެހެންމަ ކޯޗު ވަރަށް މައިންޑް ގޭމެއް ކުޅެގެން އަޅުގަނޑު ބުނާނެ މި ލީޑު ދެމެހެއްޓޭނެ މި ކުއާޓާގަ. މިހާރު މި 10 ޕޮއިންޓަށް ވުރެން ދަށުގަ ބޭއްވުނިއްޔާ މީތި އާރްއެލްސީއަށް މި ރަނގަޅު ގޭމެއް ޖެއްސޭނީ. 10 ޕޮއިންޓަށް ވުރެ މައްޗަށް އަރާ ކޮންމެ އެއްޗަކީ އެއީ އަނެއް މީހުންނަށް ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވާނެ. އޭތި ހަމަ މެއިންޓެއިން ކުރެވިއްޖިއްޔާ. އާދެ، ދެންމެ ފުރަތަމަ ބާސްކެޓް ވެސް ވިޔަންސާގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އަދި 22-11އިން ސްކޯ އަނެއްކާވެސް މިއޮތީ ހަމަ މަޑުމަޑުން ތަފާތު ބޮޑުވެގެން މިދަނީ. އަދި 11 ޕޮއިންޓުގެ ލީޑެއްގަ މިހާރު މިއޮތީ. އަޅުގަނޑުމެންނަށް ހަމަ ފެންނަމުން މިދަނީ ކުރިން ފެށުނު އިރު ގިނަ ބަޔަކު ހީކުރަމުން ދިޔައީ އާރްއެލްސީ މުބާރާތުގަ ދައްކާފަ ކުޅުމަށް ބަލާއިރު، ފެށުނީއްސުރެ އާރްއެލްސީ ތަންކޮޅެއް ކުރީގަ އުޅޭނެ ކަމަށް. އެހެން ނަމަވެސް ފެންނަމުން މިދަނީ ތަފާތު މަންޒަރުތަކެއް. އެހެންކަމުން އާރްއެލްސީއަށް މިވަނީ ހަމަ ޔަގީނުން ވެސް މެޗު ފެށުނީއްސުރެ ހަމަ ޕްރެޝާގަ މިއޮތީ އާރްއެލްސީ. އާރްއެލްސީއަށް ރަނގަޅު ގޭމެއް ކުޅެވޭނީ މިއަށްވުރެ ހަމަޖެހިލާނެ ފުރުސަތު ލިބިގެން ނޫންތޯ އަދި؟ ރަނގަޅު. މިހާރު މީގަ މި އާރްއެލްސީގެ ގޭމެއް އަދި ނުކުޅޭ. އެހެންމަ އާރްއެލްސީގެ ގޭމު ޖެއްސީމަ ދެން މި ކުޅުން ވެންނާނެ ދެ ޓީމުގެ ވެސް. މިހާރު މި ކުޅެނީ ހަމައެކަނި ވިޔަންސާ މި ކުޅެނީ އަދި. އާރްއެލްސީގެ ހަމަ މުޅިން މިސްޓޭކް މި ފެންނަނީ ޓާންއޯވަރސް، ޓާންއޯވަރސް، ޓާންއޯވަރސް މުޅިން މި ދަނީ. އެހެންމަ އެ އާރްއެލްސީގެ ގޭމު ޖެއްސިގެން ކުޅުމެއް ފެންނަގޮތް ވާނެ. އެހެންކަމުން އަދި މި މެޗުގަ ފެންނަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި އެހެންނޫންތޯ؟ ރަނގަޅު. އާރްއެލްސީގެ ކުޅުމަށް ބަލާއިރުގަ މީ އަދި އެއްގޮތަކަށް ވެސް ގޭމު ސެޓެއް ނުވޭ. މިހާރު ސާޖިދަކީ އަނެއް ކީމަތިން ކުޅޭ ކުޅުންތެރިއެއް. އޭނައަކަށް އެއްވެސް ކަހަލަ ޗާންސެއް އަދިއެއް ނުލިބޭ އެތާކުންނެއް. އެއީ އަދި ހީވަނީ އޭނަގެ ފަހަތަށް ބޯޑުގެ ދަށަށް ކުޅެން. މިހާރު އެ ޗޭންޖަކީ ރަނގަޅު ޗޭންޖެއް ހީވަނީ. މިހާރު 11 ނަންބަރު އަރާފަ އޭނަ ފަހަތަށް ޖައްސައިފިއްޔާ ސިރާޖަށް ކޮންމެސް ވަރަކަށް ލިބޭނެ ކުޅެން ޗާންސް. އަދި މުހައްމަދު އަޙްމަދު ސަމީރުގެ ބަދަލުގަ އަޙްމަދު އިޙްސާން ކުޅެން އެރީ. އަދި މީ ފުރަތަމަ ކުއާޓާގަ ގެނެސްފައިވާ ބަދަލެއް. އަނެއްކާވެސް ހަމަ އެ ބަދަލު އެ ގެނައީ. އަނެއް ކުޅުންތެރިޔާ ވަރުބަލި ފިލުވާލުމަށްފަހު ގޭމް ތެރެއިން އަލުން ވަނުމަށްޓަކާ ކުޅުންތެރިޔާ ކުޅެން މިއެރީ. ނަބީލް. އަދި އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އިނގޭތޯ އާރްއެލްސީއަށް ވަރަށް ގިނަ ހަމަ ފޮޓު ކުރަން ފުރުސަތު ލިބި އެހެންނަމަވެސް ވަރަށް މިސްކޮށް މިދަނީ. ނަޒީ، މުބާރާތުގެ އެހެން މެޗްތަކަށް ބަލާއިރު އާރްއެލްސީން އަނެއް ފޮޓު ވައްޓަން މަސައްކަތްކޮށް މިހާ ބޮޑަށް މިސްވެގެން އެހެން މެޗަކަށް ދިޔަތޯ؟ އާއްމުކޮށް އާރްއެލްސީ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު އަސްލު އެމީހުންގެ ކޮންމެ ކުޅުންތެރިއަކީ ވަރަށް މޮޅަށް ޑްރައިވް ކޮށްފަ އަދި މިޑް ރޭންޖް ޝޮޓުތައް ވެސް ތްރީ ޕޮއިންޓް ވަރަށް އިތުބާރު ކުޅުންތެރިން. އެހެންވީމަ އެހާ ފަސޭހައިން އެ ހުސްވަނީ އަސްލު އެ ކޮންމެ ކުޅުންތެރިއެއް ކައިރިއަށް ވެސް އެބަ ޑިފެންސެއް ބޭނުންވޭ ކޮންމެހެން ހަދާފަވެސް. އެހެންވީމަ ޑިފެންސް ޒޯން މޫވް ކޮށްލާ ގަޑީގަ މި ހުސްވަނީ މިހާ ބޮޑަށް ބޯޑު ދަށުން ވެސް އަދި މެދުތެރެއިން ވެސް. އެ ހުސްވުމުގެ ސަބަބަކީ ޒޯނެއްގަ އެކަހަލަ ނުރައްކާ ކުޅުންތެރިން އަތަށް ބޯޅަ ލިބިއްޖެޔާ ހަމަ ދެ ކުޅުންތެރިން ދާން މަޖުބޫރުވާނެ އޭނަ ކައިރިއަށް. އެއީ އަސްލު މި ފެންނަ ގޮތަކީ. އާރްއެލްސީ ކޮންމެ މެޗެއްގަވެސް ހަމަ މިކަހަލަ ކަމެއް ދިމާވެގެން ޑިފެންސް ނުކުރެވިގެން އެމީހުން ހަމަ ބާސްކެޓް ސްކޯ ކުރަމުން ކުރަމުން ގޮސް ލީޑު ފުޅާ ކުރަމުން ފުޅާ ކުރަމުން ގޮސް މޮޅުވެފަ އޮތީ މިހާތަނަށް. ނަމަވެސް މިރޭ އެތަންކޮޅު ނުފެނިގެން މިއުޅެނީ. އަދި އެބައި ނާސްގެން މިއުޅެނީ ނޫންތޯ؟ އަހަރެ. އަޅުގަނޑަށް ހީވަނީ އެކަމަކުވެސް އަނެއް ވިޔަންސާއިން ދެންމެ ޗޭންޖް ކޮށްފި އެމީހުންގެ ޖާޒީ ނަމްބަރު 8 ވާސިފް އިނގޭތޯ؟ ވާސިފް އެކަމަކު މިކަހަލަ މެޗަކާ ބަލާ އަޅުގަނޑަށް ހީވަނީ އޭނަ ހުރުން ވަރަށް މުހިއްމު ކަންނޭނގެ އަދި. އެއީ އޭނަގެ ފިޒިކަލީ ފުދޭވަރަށް ފިޓު ކުޅުންތެރިއެއް. ކިހިނެއްތޯ އަލީއަށް ފެންނަނީ؟ ނަޒީ ފާހަގަކުރީ ވަރަށް މުހިއްމު ޕޮއިންޓެއް. މިހާރު މީގަ ތިން ގޭމެއް ކުޅެވިދާނެ. އެއީ ޕެނެޓްރޭޝަން ގޭމް، ދެން ތްރީ ޕޮއިންޓް ޖަހާ ގޭމް، ދެން އެތެރެއިން ބިގް މޭން ލައިން ކުޅޭ ގޭމް. އެ ވާސިފަކީ ވިޔަންޒާއަށް ބަލާއިރުގައި ޕެނެޓްރޭޝަން ގޭމަށް އެންމެ އެކަށީގެންވާ އެއް ކުޅުންތެރިޔާ. އޭނަ ނެތިއްޔާ އެ ސްޕީޑަކު ޑްރައިވެއް ނުކުރެވޭނެ. މިހާރު މިއުޅޭ އެހެން ކުޅުންތެރިން ޑްރައިވް ކުރޭ. އެކަމަކު އޭނަ އެދާ ސްޕީޑުގަ ޑްރައިވް ކުރަން އޭނަ ވަރަށް ކުޅުންތެރިޔާ ވިޔަންޒާއަކުން ނޭރުވޭ އަދިއެއް. އަޅުގަނޑަށް ހީވަނީ އަދި ފަހަށް ޗާޖު ކޮށްލަނީ ކަންނޭނގެ. އަދި ކޯޗު ރާވާފަ އިންދާނުންދޯ؟ މި އެހެން އެއްޗެއް އަޅުގަނޑުމެންނަށް ނުވިސް ނޭނގޭ އެއްޗެއް އެހެންނުންދޯ؟ އެހެންމަ ކޯޗުގެ ގޭމް ޕްލޭން އިނގޭނީ ކޯޗަށް އެހެންނުންދޯ އަލީ؟ އެންމެ ފަހު ވަގުތު ބުނަން ޖެހޭނެ ހާދަ މޮޅޭ ބަދަލު. އަދި އަޅުމެންނަށް ސްކޯ ބޯޑުން 17-24. ގާތްގަނޑަކަށް 7 ޕޮއިންޓުގެ ތަފާތެއް ފެންނަން މިއޮތީ ސްކޯ ބޯޑުން. އަދި މެޗު މަޑުމަޑުން ފޯރި ގަދަވަމުން އެބަދޭ. އަދި ސަޕޯޓަރުންގެ ފޯރި ވެސް އަދި ބެންޗުން ވެސް އަދި ކުޅުންތެރިންގެ ވެސް ފޯރި އެބަ އަރާ. އަދި ފުރަތަމަ ކުއާޓާގަ ތަންކޮޅެއް އާދައިގެ ގޮތަކަށް ދެ ޓީމުން ހަމަ ތިބީ. ވިޔަންޒާ ކުޅެމުން ދިޔައީ އާރްއެލްސީ ވަރަށް މަޑުމަޑުން ހަމަޖެހިގެން ތިބީ. އެހެންނަމަވެސް މިހާރު އާރްއެލްސީ ވެސް ކުޅެން ފަށައިފި އެހެންނުންތޯ ނަޒީ؟ އަދި އާރްއެލްސީ ނަމަ އަޅުގަނޑަށް ފެންނަނީ ހަމަ ޑިފެންސް ކުރާތަން މި ފެންނަނީ ސާޖިދު އެކަނި އަދިވެސް. ޑިފެންސް ކުރަންވާ ގޮތަށް އޭނަގެ ޕޮޒިޝަންގަ ހުރެގެން ރަނގަޅު ވަރަކަށް ޑިފެންސް ކުރާތަން ފެންނަނީ އޭނަ އެކަނި. އޭނަ ވަރަށް ވަރަށް މޮޅަށް އޭނަ އެބަ ޑިފެންސް ކުރޭ. ނަމަވެސް އޮފެންސްގައި ބައިވެރިވާނެ ޗާންސް ނުލިބިގެން ސާޖިދުއަށް މިއުޅެނީ. އެހެންވެ ކަންނޭނގެ ގޭމު ތެރެއަށް އޭނަ ނުވަދެވިގެން މިއުޅެނީ. ޑިފެންސްގަ ތަންކޮޅެއް އޭނަގެ ވަޒީފާ ބޮޑުވެފަ ކަންނޭނގެ މިއޮތީ މި މެޗުގަ. ކިހިނެއްތޯ އަލީއަށް ފެންނަނީ؟ ރަނގަޅު ޑިފެންސް، ގޭމް ޑިފެންސް ކުރާ، މި ޓީމު ޑިފެންސް ކުރާތަނެއް ނުފެނޭ. އެއްގޮތަށް ޓީމު ޑިފެންސެއް ނުފެނޭ. އިންޑިވިޖުއަލީ މީހުން ނިކުމެގެން އުޅޭތަން ފެންނަނީ. ދެން އެމީހުންގެ ޕްރެސް ދޫކޮށްލީމަ އެއީ ކަންނޭނގެ މިހާރު އަނެއްކާވެސް ޖެހި އުޅޭ މައްސަލައަކީ. ދެން މިހާރު މި ރެޑް ލައިނު ގެނަ ބަދަލު 11 ނަންބަރު އިހުސާން އޭނަ އެރި ފަހުން ކޮންމެސް ވަރަކަށް ގޭމް ޗޭންޖް ވެއްޖެ. އެއީ ފަހަތުން ވެސް އޭނަ ކުޅޭ އެބަ. ދެން ކުރިން ސާޖިދަށް ކުޅެވޭނެ. ދެން ބޭރުން ތްރީ ޕޮއިންޓަރުންނަށް ކުޅެވޭނެ. މިހާރު އެ ގޭމް ޖެއްސިއްޖިއްޔާ މި ސްކޯ ހަމަ މި ކުއާޓާގަ ލީޑެއް ނަގާނެ ކަމަށް ލަފާ ކުރެވެނީ ފައިބާނީ އާރްއެލްސީ. އަދި އަޅުމެންނަށް މި މެޗު ފެށިގެން ފުރަތަމަ ކުއާޓާ ކުޅެމުން ދިޔައިރު މާބޮޑަށް ސަޕޯޓަރުންގެ ފަރާތުން މާބޮޑު ތަރުހީބެއް ފެނިގެން ނުދިޔަ. އަދި ރެއަކީ ވިއްސާރަ ރެއެއް ކަމަށް ވާތީ ސަޕޯޓަރުން ވެސް މެޗަށް އައުމުގަ ދަތިތަކެއް އެބަހުރި. އެހެންނަމަވެސް މިހާރު އަޅުމެންނަށް ހަމަ މުޅި ތަން ހަމަ ގާތްގަނޑަކަށް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ސަޕޯޓަރުންނާއެކު ހަމަ ފުރިފަ އޮތްތަން މި ފެންނަނީ. އާދެ، ހަމަ މެޗެއްގަ ވަރުގަދަ ސަޕޯޓެއް ހަމަ ފެނިގެން ދާ މެޗެކޭ މި މެޗެކޭ އެއްވެސް ތަފާތެއް ނެތް. ވަރަށް ފޯރި ގަދަ ކުޅުމެއް އަދި ސަޕޯޓަރުންގެ ފަރާތުން ވެސް ވަރަށް ފޯރި ގަދަ ހަރަކާތްތަކެއް ފެންނަމުން މިދަނީ. މިހާރު އަނެއް މި ބާސްކެޓްގެ ސެކަންޑް ޑިވިޝަނަށް ބަލާއިރުގަ ފަސްޓް ޑިވިޝަނަށް ވުރެން ސަޕޯޓަރުން މިއަށް ކޮމިޓް ވާލެއް މާ ބޮޑު. އެއީ ކްލަބް ކޮމިޓްމަންޓެއް އޮންނާތީ ހީވަނީ. އެހެންވީމަ ސަޕޯޓަރުންނަށް ބަލާއިރުގަ މާ ގިނަ މިރޭ އަޅުގަނޑަށް ހީވަނީ މި ލައިވް ކުރުމުގެ އެޑްވާންޓޭޖް ނަގަނީ ކަންނޭނގެ މި ގިނަ ސަޕޯޓަރުން ގޭގަ ތިބެގެން ވިއްސާރަ ރެއެއްވީމަ. އާދެ، މިރެއަކީ ހަމަ ވަރަށް އާދަޔާ ހިލާފަށް ވަރަށް ވިއްސާރަ ރެއެއް. އާދެ، މެޗު ބަލަން ސަޕޯޓަރުން އައުމުގެ ދަތިތަކެއް ކުރިމަތި ވާނެ. އެހެންނަމަވެސް ހަމަ ވިއްސާރަ ރެއަކާ ބަލާފަ ވަރަށް ތަރުހީބު ރަނގަޅޭ ދެންނެވެނީ އެހެންނޫންތޯ ނަޒީ؟ އާދެ، ވިއްސާރަ ރެއަކާ ބަލާފަ ވަރަށް ރަނގަޅު ސަޕޯޓަރުން ގާތްގަނޑަކަށް ބުނަންޏާ ހަމަ މިތަން މި ފުދޭވަރަކަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފެންނަ ހިސާބުން މިއޮތީ ފުރިފަ ހަމަ ގައިމުވެސް. އާދެ. ދެން ނުފެންނަ ހިސާބުގަ ނޭނގެ ކިހިނެއްކަމެއް އޮތީކީ. ދެ ޓީމަށް ހަމަ ސަޕޯޓް ކުރުމަށްޓަކާ ފުއްޕާހަން އެލުވާ އަދި ދިދަ ގެންގުޅޭތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންކަމުން ހަމަ ފޯރި ގަދަ މެޗެއްގަ ފެންނަންވާނެ ހަމަ ކަންތައްތަކެއް ސަޕޯޓަރުންގެ ފަރާތުން ވެސް ފެންނަމުން އެބަދޭ. އަދި މެޗުގެ ކުރިއަށް ދިޔަ ވަރަކަށް އަދި ދެވަނަ ހާފް ފެށިގެން އަދި ކުރިއަށް ދާ ވަރަކަށް މެޗުގެ ފޯރި އިތުރަށް ގަދަވެގެންދާނެ. ހަގީގަތުގަ މި ކުއާޓާތަކަކީ އަދި އެންމެ ފޯރިގަދަ ކުއާޓާތަކެއް ނޫން. ބާސްކެޓް މެޗެއްގެ އެންމެ އުނދަގޫ އަދި ހާއްސަކޮށް ސެކަންޑް ޑިވިޝަން މެޗުތަކުގަ މިހާތަނަށް ފެނުނު ކުޅުމަށް ބަލާއިރު ނޭވާ ހިފަހައްޓާލަން ޖެހޭ ކުއާޓާއަކީ ފަހު ކުއާޓާ އެހެންނޫންތޯ އަދި؟ ރަނގަޅު. މިހާރު މިކަހަލަ ގޭމެއް މިގޮތަށް ދާކަމަށް ވެއްޖިއްޔާ، މިހާރު މި ގޭމު ބަލާއިރު މި ވާގޮތަކީ މޮޅުކަމަށް ބުނާ ޓީމް އަދި ބަލިކޮށް. އެހެން ވެއްޖިއްޔާ މީގެ ފަހު ވަގުތު މީގެ އަސްލު ކުޅުމެއް ފެންނާނީ. އެއީ އެމީހުން ހަމަޔަކަށް އެޅޭއިރު އިންނާނީ ގޭމު ވަރަށް ބޮޑަށް ތަފާތުވެފަ. މި ލީޑުގަ މެއިންޓެއިން ކުރެވިއްޖިއްޔާ ތިންވަނަ ކުއާޓަރަކީ ވަރަށް މުހިއްމު ކުއާޓަރަކަށް ވާނެ، އަދި ވަރަށް ފޯރިގަދަ ކުއާޓަރަކަށް ވާނެ. އެއީ އެއް ޓީމު ނުކުޅެވި އަދި މި އުޅެނީ. އެމީހުން ކުޅެން ފެށީމަ ދެން މި ވިޔަންސާއިން ޓައިމްއައުޓެއް މި ނެގީ. އަދި ވިޔަންސާ ޕޮޓޭން ސްކޯ ނުކުރެވި މާ ގިނައިރު ވެގެން ދިޔުމާ ގުޅިގެން، ވިޔަންސާގެ ކޯޗް އިސްމާއިލް ނާސިސް ޓައިމްއައުޓެއް ނަގާފަ މިވަނީ. އަދި މެޗުގެ ފުރަތަމަ ޓައިމްއައުޓް ފެނިގެން ދިޔައީ އާރްއެލްސީގެ ފަރާތުން. ސްކޯ ތަފާތު ބޮޑުވެގެން ދިޔުމާ ގުޅިގެން އާރްއެލްސީގެ ކޯޗް އިލްޔާސް އިބްރާހިމް ޓައިމްއައުޓް ނެގީ. އެހެންނަމަވެސް މިހާރު އަޅުމެންނަށް މި ފެނިގެން ދިޔައީ ވިޔަންސާގެ ކޯޗް އިސްމާއިލް ނާސިސް ޓައިމްއައުޓެއް ނެގި މަންޒަރު. ދެ ޓީމުން ކޮންމެ ޓީމަކުން މިހާރު މެޗު މިހާ ހިސާބަށް ދިޔައިރު މިއޮތީ އެއް ޓައިމްއައުޓް ނަގާފަ. އަދި ސްކޯގެ މިހާރު މާ ބޮޑު ތަފާތެއް ނެތް. މިހާރު މިއޮތީ 5 ޕޮއިންޓުގެ ތަފާތެއް. އެހެންކަމުން މި ސްކޯއަކީ ހަމަ މިހާރު ހަމަ ދެ ބާސްކެޓެއްގެ ތަފާތު މިހާރު ފެންނަ މިނެއް ނޫންތޯ ނަޒީ؟ ދެ ބާސްކެޓެއްގެ ތަފާތު މިހާރު ފެންނަ މިނީ. 10 ޕޮއިންޓުގަ މެއިންޓެއިން ނުކުރެވިއްޖިއްޔާ ހަމަ އެންމެ ފަހު ވަގުތު އޭގެ އެޑްވާންޓޭޖް އިންނާނެ ހަމަ މޮޅު ޓީމަށް އާންމު ގޮތެއްގަ. އަދި މި މުބާރާތުގަ ދައްކާފަ ކުޅުމަށް ބަލާއިރު، އާރްއެލްސީ ވަނީ އެހެން ޓީމުތަކާ ތަންކޮޅެއް ތަފާތު ކުޅުމެއް ދައްކާފަ. އެހެންނަމަވެސް ފައިނަލް މެޗް ފެށިގެން ދެވަނަ ކުއާޓާގެ ގާތްގަނޑަކަށް މެދަށްވުރެ ބޮޑަށް ދިޔައިރު، އަދި އެ ތަފާތެއް ފެންނާކަށް ނެތް. އެހެންކަމުން އަޅުމެންނަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ ތިންވަނަ ކުއާޓާގެ ތެރޭގަ އާރްއެލްސީގެ އަސްލު ކުޅުން ފެނިގެން މެޗުގެ އެންމެ ފޯރިގަދަ ހިސާބު ތިންވަނަ ކުއާޓާގަ ފެނިގެން ދާނެ. އެހެންނޫންތޯ ނަޒީ؟ އަދި އަޅުގަނޑަށް ހީވަނީ އާރްއެލްސީ މަޑުމަޑުން ފޯމަކަށް އެބަ އެޅޭހެން. އެއީ އެމީހުން ބޭނުންވާ ގޭމު މިހާރު ވިޔަންސާ ލައްވާ އެބަ ކުޅުވޭ. އެއީ އެތެރެއަށް ޕެނިޓްރޭޓް ނުކޮށް ބޭރުން އުކުމުން އެމީހުން ލައްވާ. ވާގެ 3 ޕޮއިންޓް ޝޫޓް ކުރުވުން. އެހެންވީމަ ވިޔަންސާއިން އެއްވެސް ވަރަކަށް މިހާރު ޕެނިޓްރޭޓް ކުރާ ތަނެއް ނުފެނޭ. އޭގެ ބަދަލުގަ މުޅި 3 ޕޮއިންޓް ޝޮޓްތަކެއް ޖަހާ މިސްކޮށްލާތަން މި ފެންނަނީ. އެހެންވީމަ މީ އާރްއެލްސީ އަސްލު ބޭނުންވާ ގޮތަކީ. އެހެންވެގެން އާރްއެލްސީ އެތެރެއަށް ދިގު ދެ ކުޅުންތެރިން ލާފަ މި ތިބީ ވެސް. ދެންމެ ފެނިގެން ދިޔައީ. މި ދިގު ދެ ކުޅުންތެރިން އެންމެ މުހިއްމު ބޭނުމަކީ އަސްލު މި ގޭމު ފާސްޓް ކުރަން. އާރްއެލްސީގެ ކުރިއަށް މި ކުޅޭ ދެ ކުޅުންތެރިން ޒައިދުއާ މުއާޒާ ދެ ކުޅުންތެރިންނަކީ ފާސްޓް ބްރޭކަށް ހަމަ ސެކަންޑް ޑިވިޝަންގެ އެންމެ ރަނގަޅު ފާސްޓް ބްރޭކަށް ދާ ދެ ކުޅުންތެރިން އަޅުގަނޑު ބުނާނެ. އެހެންވީމަ އެމީހުން އެޑްވާންޓޭޖް އޮތީ ހަމަ ވިޔަންސާ ބޭރުން އުކި ވަރަކަށް އަޅުގަނޑު ބުނާނެ. ދެންމެ ފެނިގެން ދިޔައީ ދެ ޓީމުން ދެ ކުޅުންތެރިން ވެސް ހަމަ ކޯޓުމަތީގަ ފެން ހުރުމުގެ ސަބަބުން ކަހާލައިގެން ދިޔަ މަންޒަރު. އަދި ފުރަތަމަ ކަހާލީ ވިޔަންސާއިން އައިމަން. އައިމަން ވެސް ވަރަށް ހުސްކޮށް ވަރަށް ރީއްޗަށް ވަންނަން ދިޔައީ. އެހެންނަމަވެސް އައިމަން ވެސް ކަހާލުމުގެ ސަބަބުން ބޯޅަ ގެއްލުނީ. އަދި ދެން އާރްއެލްސީ ކުޅުންތެރިން ބޯޅަ ހޯދާ އެމީހުން އުފެއްދި އެޓޭކު ވެސް ހަމަ ޒޯނުގެ ތެރެއިން ހަމަ ކަހާލައިގެން ބޯޅަ ގެއްލިގެން ދިޔައީ. އެހެންކަމުން ކޯޓު ފޮހެލުމުގެ ވަގުތުކޮޅެއް ދެން ފެނިގެން ދިޔައީ. މިހާރު އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ ވިޔަންސާގެ ޖާސީ ނަމްބަރު 11 އަލީ މުރުތަޟާއަކީ މީގެ ކުރިން ވަރަށް މޮޅަށް ކުޅުނު ކުޅުންތެރިއެއް. އެކަމަކު މި މުބާރާތުގަ އަދި އެހާ ރަނގަޅު ކުޅުމެއް ނުފެނޭ މުރުތަޟާގެ ފަރާތަކުން. ދެ ޓީމުގެ ކޯޗުންނަށް ބަލާލާއިރު، އާރްއެލްސީގެ ކޯޗް އިލްޔާސް އިބްރާހިމަކީ އަދި ވިކްޓްރީގެ، މިހާރު ވިކްޓްރީގެ ޓީމަށް ކުޅެމުންދާ ފުރަތަމަ ޑިވިޝަނުގެ މަތީ ފެންވަރުގެ ބާސްކެޓް ކުޅެމުންދާ ހުނަރުވެރި ކުޅުންތެރި. އަދި މީގެ އިތުރުން އޭނަ ވަނީ ދެވަނަ ޑިވިޝަނުގެ ޓީމުތަކަށާ އަދި އަންހެން ޑިވިޝަނުގެ ޓީމުތަކުގެ ކޯޗެއް ގޮތުގަ ކާމިޔާބީތަކެއް ވެސް ހޯދާފަ. އެއާ ހިލާފަށް އަޅުގަނޑުމެންނަށް އިސްމާއިލް ނާސިސް ތަންކޮޅެއް މި ލެވެލްގަ މި ފައިނަލް މެޗުގަ އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް އާކޮށް ފެންނަނީ. ކިހިނެއްތޯ އަލީ ނާސިސްގެ ކޯޗިންގެ ކެރިއާ ކިހިނެއްތޯ އޮތީ؟ ނާސިސްއަކީ މި ޓީމު، ވިޔަންސާގެ ޓީމު އެންމެ ރަނގަޅަށް ދަންނާނެ އެކަކު. އެއީ ވިޔަންސާ ޓީމު މި މުޅިން މި ނިކުންނަނީ ކޯޗެއްގެ ގޮތުގަ ނާސިސް. އެހެންވީމަ އެ ވިޔަންސާގެ ޓީމަށް އެންމެ ރަނގަޅު ކޯޗެއްކަމަށް އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ. ދެން އޭގެ އިތުރުން މިދިޔަ އަހަރު ފައިނަލެއް ކުޅެފަ އޮތް. އެހެންވީމަ ފައިނަލްގެ އަނެއް ތަޖުރިބާއަށް ބަލާއިރު ސެކަންޑް ޑިވިޝަންގަ މި ފުންނާބު އުސް ކޯޗެއް. ފުންނާބު އުސް ކޯޗެއް ހަމަ އެހެންނޫންތޯ؟ އަޅުމެންނަށް މީގެ ކުރިން އަނެއް ސެކަންޑް ޑިވިޝަންގެ މެޗްތަކަކީ އާންމުގޮތެއްގަ ލައިވްކޮށް ފެންނަ މެޗްތަކެއް ނޫން. އެހެންކަމުން އަޅުގަނޑަށް ފަހަރެއްގަ ތަންކޮޅެއް މިކަންތައްތައް އަލީ ކަމަށް ވެދާނެ. އަދި ނާސިސްއަކީ ހަމަ ކުރިން މަތީ ފެންވަރުގަ ހަމަ ބާސްކެޓް އަޅުމެންނަށް ފާހަގަ ކުރެވިގެން ދިޔަ ކުޅުންތެރިއެއް. އޭނަ ވަނީ ހަމަ ރަނގަޅު ފެންވަރަކަށް ކުރީގަ ކުޅެފަ. އެހެންނަމަވެސް މިހާރު ކުޅުމަށް ވަރަށް ބޮޑަށް ކޯޗިންގެ ދާއިރާގަ ހަރަކާތްތެރިވަނީ. އާދެ، ކަކުލަށް ލިބުނު އިންޖަރީއަކާ ގުޅިގެން ކުޅުމާ ދުރަށް ދާން ޖެހުނީ ނާސިސް. މިހާރު ފުލް ޓައިމް ކޯޗެއް ގޮތަށް މަސައްކަތް ކުރަނީ. ދެން މި ޓީމަކީ ހަމަ މި ކޯޗުގެ ހަމަ އެންމެ ފޭވަރިޓް ޓީމޭ ބުނެވޭނެ ހަމަ. ކޯޗެއް ކުރާ ޓީމްތައް ހަނދާނެއް ނުވޭ. އަދި އަޅުގަނޑަށް ފާހަގަކުރެވޭ އިނގޭތޯ ރެޑް ލައިނުން ތަންކޮޅެއް ބޮޑަށް ގޭމް ފާސްޓް ކުރަން މަސައްކަތް ކޮށް. އަދި ޓައިމް އައުޓެއް ރެޑް ލައިނުން މި ނެގީ. ޕޮއިންޓެއް ސްކޯ ނުކުރެވި ގިނަ ވަގުތުތަކެއް ދިއުމާ ގުޅިގެން ޓައިމް އައުޓް މިނެގީ އާރްއެލްސީ. އަދި އާރްއެލްސީން ރަނގަޅަށް ކުޅުމެއް ދައްކަމުން އަންނަނީ. އެހެންނަމަވެސް އަދި ޕޮއިންޓް ސްކޯ ނުކުރެވި ގިނައިރުވެގެން ދިއުމަކީ ހަމަ ޔަގީނުންވެސް ޓީމް ވަރަށް ބޮޑަށް ޕްރެޝަރަށް ދާނެ ކަމެއް އެއްނުތޯ ނަޒީ؟ އާދެ، ޕްރެޝަރަށް ދާނެ. އެކަމް އަޅުގަނޑު ތިކަމާ މުޅިން އެއްބަހެއް ނުވާނެ. އާރްއެލްސީ ޓީމަށް ސްކޯ ނުކުރެން ގިނަ ވަގުތު ގޮސްގެންނެއް އާރްއެލްސީ ޓީމް ޕްރެޝަރަށް ގޮއްސާނެ. އެއީ އެމީހުންގެ އެބަ ތިބި ކޮންމެ ވަގުތެއްގަވެސް ކްލިކް ވާނެ ޕްލޭޔަރުން. އާރްއެލްސީގެ ހަތަރު ކުޅުންތެރިން އަރާ މިހާރު ފަސްވަނަ ކުޅުންތެރިޔާ އެރީ. މި އާރްއެލްސީގަ ބެންޗުގަ ބަލާލާއިރު، ބެންޗަށް ބަލާލާއިރުގަ ފުދޭވަރަކަށް އަދިވެސް މި މުބާރާތުގަ ރަނގަޅު ކުޅުމެއް ދެއްކި ކުޅުންތެރިންތަކެއް އެބަ އުޅޭ. އެހެންވީމަ، ވަރަށް ރަނގަޅު ޗޭންޖަސްތަކެއް ގެނެވިދާނެ. އެގޮތުން ބަލާއިރު، ވިޔަންޒާގެ އަރާކަށް އަނެއްހެން މާކަ ފާހަގަކުރެވޭ ކުޅުންތެރިންނެއް ނެތް އަދި. އަދި އެކަމް އަޅުމެން އަދި މިރޭގެ މެޗުގަ އަދި އެއްވެސް ކުޅުންތެރިއެއް ކްލިކެއް ނުވޭ އެހެންނޫންތޯ؟ މިރޭގެ މެޗުގަ އެންމެ ރަނގަޅަށް ކްލިކް ވެފަ ހުރީ ވިޔަންޒާގެ ޖާޒީ ނަމްބަރު 10 ވާސިފް. އޭނަ މިވަގުތު އިނީ ބެންޗުގަ ފުދޭވަރަށް ގިނައިރު ވެއްޖެ ބެންޗުގަ އިންނަތާ. އޭނަ ބަދަލުގަ އެރީ 11 ނަމްބަރު އަލީ މުރްތަޟާ. އޭނަ ފަރާތުން ހަމަ އަޅުގަނޑު މި ފެންނަނީ ޓާން އޯވާއަކަށް ފަހު ޓާން އޯވާއެއް ހަދަމުން ދާތަން. ނަމަވެސް އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެ ފެންވަރުގެ މޮޅު ކުޅުންތެރިއެއްގެ ބަދަލުގަ އަރާ ކުޅުންތެރިއެއް ވަރަށް ވިސްނާ ކަންނޭނގެ އަސްލު ކުޅެން ޖެހޭނީ. އޭނަ ކުޅުނު ފެންވަރަށް ތިމަންނަވެސް ކުޅެން ޖެހޭނެކަން ދަނެގެން ކަންނޭނގެ ކުޅެން ޖެހޭނެ އަސްލު. އަދި މިހާރު ސްކޯ އޮތީ 19-26ގަ. މި ސްކޯ ގާތްގަނޑަކަށް އޮންނަތާ މިހާރު ގާތްގަނޑަކަށް 6 މިނެޓު ވަރު ހިނގާދާނެ. އަދި ސްކޯ ނުކުރެވި މެޗުގަވެސް ދިޔަ އެންމެ ދިގު ވަގުތު މިހާރު ފެނިގެން މިދަނީ. އަދި ދެ ޓީމަށް ސްކޯ ކުރުމުގަ އުނދަގޫތަކެއް ކުރިމަތިވެގެން އުޅޭތަން މި ފެންނަނީ. އަދި ކޮބާތޯ މި ސްކޯ ނުކުރެވި މި ސަބަބަކީ؟ އެންމެ ފަހު މެޗު ފައިނަލް މެޗު. އެ މަތިން އިތުރު މެޗެއް ނޯންނާނެ. އެހެންވީމަ، ޕްރެޝާއަކީ މީގަ މިކަހަލަ މެޗުތަކުގަ އެންމެ ކުޅުންތެރިންނަށް ގާތް އެކަތި ޕްރެޝާ. މިހާރު އެ ޓީމަށް ވެސް އެކަހަލަ ޕްރެޝާއެއް އައިސް ވިޔަންޒާގެ ބޮޑު ލީޑެއް ގޮއްސަ، އާރްއެލްސީއަށް ކުޅެނުގަނެވިގެން އެހެންވީމަ އެ ޕްރެޝާގަނޑު ތެރޭ މި އުޅެނީ. އަދި އަޅުގަނޑަށް ހީވަނީ ދެންމެ އަޅުގަނޑު ފާހަގަކޮށްލި ތަންކޮޅު ފެނުނީ އަލީ މުރްތަޟާ ބާލާ މިހާރު ވާސިފް ކުޅެން ނިކުތީ. ދެންމެ ހަމަ ފަސްވަނަ ޓާން އޯވަރ އަޅުގަނޑު ބުނާނީ އަލީ މުރްތަޟާ ދެންމެ ހެދީ. ނަމަވެސް ވާސިފްއަކީ އަޅުގަނޑުމެން ހަމަ މިހާރުވެސް ތިބޭފުޅުން ބަލަމުން ގެންދާއިރު ފެންނާނެ މި މެޗުގަ ހަމަ އެންމެ ރަނގަޅަށް ޕެނެޓްރޭޓް ކޮށް ކުޅުނު މިހާތަނަށް ކުޅުނު ކުޅުންތެރިޔާ. ދެން އެހާ ގިނައިރު ބެންޗުގަ އިނދެފަ އެރީމަ އޭނަގެ ޕަރފޯމަންސާ ދޭތެރޭ އަދި އަޅުގަނޑު ވަކި އެއްޗެއް ނުބުނާނަން. އަޅުގަނޑުމެން ޖެހޭނެ ކުޑައިރުކޮޅަކަށް ބަލާލަން އެހެންނޫންތޯ؟ މިހާރު މިކަހަލަ ކުޅުންތެރިން އުޅޭނެ މި އާރްއެލްސީން ފާހަގަކުރެވޭ ޒައިދު. ޒައިދު އަރާފިއްޔާ ގޭމް ކޮންމެސް ވަރަކަށް ޗޭންޖްވެ އަވަސްވޭ. އެގޮތަށް ވާސިފަކީ ވެސް އެކަހަލަ ކުޅުންތެރިން ގޭމަށް ޗޭންޖެއް ގެންނަ ކުޅުންތެރިން. އެ ދާ ޕޭސް ތަފާތު ކޮށްލާ އެބަ މި އެ ކުޅުންތެރިން އަރާ. އަދި ގާތްގަނޑަކަށް 6 މިނެޓަށް ފަހު އާދެ އިސްމާއިލް ސާޖިދުގެ ބާސްކެޓެއް ފެނިގެން ދިޔައީ. ސާޖިދުގެ ބާސްކެޓަކުން ސްކޯ މިހާރު މިއޮތީ 3 ޕޮއިންޓަށް ކައިރިވެފަ. މުޅި މެޗަށް ބަލާއިރު ވެސް އާރްއެލްސީއަށް ވިޔަންސާޔާ އެންމެ ކައިރި ކުރެވުނު ސްކޯ މި ސްކޯއަކީ. އެހެންކަމުން މަޑުމަޑުން ހަމަ ވިޔަންސާ އަދި އާރްއެލްސީ ހަމަޖެހެމުން މިދަނީ ގޮސް ހަމަ މި ކުއާޓާ ނިމެން ވާއިރަށް އެއްވަރު ކުރެވިއްޖިއްޔާ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން ދާނެ. އާދެ، އަޅުގަނޑަށް ހީވަނީ ހަމަ އެއްވަރު ކުރާނެ. އަޅުގަނޑަށް ނަމަވެސް މި އާރްއެލްސީ ޓީމް އަދިވެސް ހަމަ ޑިފެންސްގަ ފާހަގަ ކުރެވެނީ ހަމަ ޝާހު އެކަނި ސާޖިދު މި ކުޅުންތެރިންނަށް ގޮވައިގެން ގެނެސް ޕޮޒިޝަން ތަކަށް އަރުވައިގެން ޑިފެންސްގަ މޫވް ކުރާތަން މި ފެންނަނީ. އެހެން ކުޅުންތެރިންގެ މޫނުމަތިން މާ ބޮޑަށް ޑިފެންސް ކުރަން އުޅޭތަނެއް ނުފެނޭ. ކޮންމެ ކުޅުންތެރިން ބޯޅަޔާ ކުޅެ ނޫނީ އޮފެންސް ކުރަން މި މަސައްކަތް ކުރަނީ. ކިހިނެއްތޯ އަލީ؟ ރަނގަޅު. މިހާރު މިއޮތީ ގޭމު ގާތްގަނޑަކަށް ކޮންޓްރޯލް ވެފަ މިއޮތީ. އަނެއް މި ސްކޯ މިހާރު މި ދެން ހަމަ ގާތްގަނޑަކަށް ދެބައި މީހުން ވެސް އަނެއް ފައިޓް ކުރާ ކަހަލަ ސްކޯއެއް މި. އެއްގޮތަކަށް ވެސް ލީޑެއް އޮވެގެން ހާސްވާ ކަހަލަ ސްކޯއެއް ނޫން މި ސްކޯއަކީ. އަނެއްކާ މިހާރު ނިމެން މީދީ 40 ސިކުންތު. އެހެންވިޔަ މި 40 ސިކުންތު ތެރޭގަ މާ ބޮޑުވަރެއް ހިއެއްނުވޭ ކޮށްލެވޭނެ ދެ ބާސްކެޓަކަށް ވުރެން އިތުރަކަށް. އެހެން އެ ދެ ބާސްކެޓަކީ އެހެންނޫނީ އެ ލީޑަކީ ވިޔަންޒާ ނަގާ ލީޑެއްކަމުގަ ވިޔަސް، އާރްއެލްސީ ނަގާ ލީޑެއްކަމުގަ ވިޔަސް، ތިނެއް ހަތަރެއް ކުއާޓާގަ ވަރަށް ފޯރިގަދަވާނެ ކަމަށް ލަފާކުރެވޭ މި މެޗުގަ. އާރްއެލްސީ ކުޅުންތެރިން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި ދެންމެ ބާސްކެޓެއް ވައްޓާލުމަށްޓަކާ ތިން ކުޅުންތެރިޔަކު މަސައްކަތް ކުރި. އެހެންނަމަވެސް އެއްވެސް ކުޅުންތެރިޔަކަށް އަދި ރިންގުގެ ތެރެއަށް ބޯޅަ ވައްޓާލެވޭ ގޮތެއް ނުވި. އަދި އޭގެ ބޭނުން ހިފާ ވިޔަންސާއިން މިއޮތީ އަނެއްކާވެސް ކުޑަކޮށް ލީޑު ފުޅާކޮށްލާފަ. އަދި މި ކުއާޓާ ނިމިގެން ދާއިރު އެ ޓީމަށް ލީޑު ގޮތުން ފުރުސަތު ވަރަށް ބޮޑުވެގެން މިދިޔައީ މި ބާސްކެޓް ސަބަބުން. އާދެ، މި ހަމަ ޕްރެޝަރ ޓައިމްގަ އަނެއްކާ ވާސިފް މީދީ ބާސްކެޓެއް ސްކޯ ކޮށްލާ ތިން ޑިފެންޑަރުން ކާރި. މީ އަޅުގަނޑު އެއީ ދެއްތޯ ވާސިފްގެ ބޭނުމަކީ؟ އާދެ، އެއީ މި ވާސިފްގެ މި ބުނީ މި މުބާރާތުގެ އޭނަގެ ތަފާތު ކުޅުމެއް ފެނޭ މި ބުނާ ސަބަބަކީ. އާދެ، ފުރަތަމަ ދެ ކުއާޓާ، އާދެ، ފުރަތަމަ ހާފުގެ ކުޅުން ނިމިގެން މިދިޔައީ 21-26ން ވިޔަންސާ އާދެ، 5 ޕޮއިންޓުގެ ލީޑެއްގަ އޮވެގެން ކުރީގަ އޮވެގެން މި ފުރަތަމަ ދެ ކުއާޓާ ކުޅުން މި ނިންމާލީ. މި ވަގުތަކީ ފުރަތަމަ ދެ ކުއާޓާ ކުޅުން ނިމިގެން އާދެ، ހާފް ޓައިމްގެ ވަގުތުކޮޅު. އާދެ، މި ވަގުތުކޮޅު ތެރޭގަ 10 މިނެޓު ހިނގާނެ. އެހެންކަމުން އަޅުގަނޑުމެން މި ހަވާލުކޮށްލަނީ ޓީވީއެމްގެ ކޮންޓްރޯލް ރޫމް. ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުން މަރުޙަބާ. ކުޅެމުން މިދަނީ 16 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗް. މިރޭގެ ފައިނަލް މެޗުގެ ބައްދަލުކުރަނީ އާރްއެލްސީއާ ވިޔަންސާ. ފުރަތަމަ ދެ ކުއާޓާ ކުޅުން ނިމިގެން ދިޔައިރު، 26-21ން ކުރީގަ މިއޮތީ ވިޔަންސާ. އަދި ފުރަތަމަ ކުއާޓާއަށް ބަލާލާއިރު، 19-11، އަދި ދެވަނަ ކުއާޓާއަށް ބަލާލާއިރު، އަދި 21-16، މިހާރު މިއޮތީ 21-16، އަދި 5 ޕޮއިންޓުގެ ލީޑެއްގަ ވިޔަންސާ މިއޮތީ. މެޗު ފެށުނީއްސުރެ ވެސް ހަމަ ވިޔަންސާ ލީޑު އޮވެގެން ކުޅެމުން މި ގެންދަނީ. އެ ފުރަތަމަ ފަށައިގެން 7-0ގެ ސްކޯ ތަފާތު ބޮޑުކުރި. އަދި ހަމަ އެގޮތަށް އެ ސްކޯގަ ހިފަހައްޓަމުން އައިސް 3 ޕޮއިންޓުން ސްކޯ ކައިރިވެގެން ދިޔަ. އަދި 21-26ން. ނަމަވެސް މިހާރު މިއޮތީ އަނެއްކާވެސް އެއްވަރު ތަންކޮޅެއް ތަފާތު ބޮޑު ސްކޯއެއްގަ. އަދި މި ކުއާޓާގަ ނިކުންނަ ނަތީޖާ ވެގެން ދާނީ ހަމަ ޔަގީނުން ވެސް މެޗުގެ ނަތީޖާ ކަނޑައެޅުމަށްޓަކާ ވަރަށް މުހިއްމު ސްކޯއެއް. އެހެންނޫންތަ ނަޒީ؟ އަދި މެޗުގެ ނަތީޖާ ކަނޑައަޅަން ތިންވަނަ ކުއާޓާގެ ހަމަ ކޮންމެ މެޗެއްގެ އެންމެ މުހިއްމު ކުއާޓާ. މި ކުއާޓާގަ 10 ވަރަކަށް ޕޮއިންޓު، 12 ވަރަކަށް ޕޮއިންޓް ލީޑު ނަގާ ޓީމެއް ހަމަ މެޗު ނިމޭއިރު މޮޅުވުމުގެ ޗާންސް ވަރަށް ބޮޑުވާނެ. އެއީ ފަހު ކުއާޓާގެ އޭރަށް ހަމަ އަނެއް ޓީމު އިތުރަށް ސްކޯ ކުރަންޖެހޭ ބާސްކެޓްތަކަކަށް ވެފަ އޮންނާނެ. ހަމައެކަނި ސްކޯ ކުރަންޖެހޭ ބާސްކެޓުގެ އިތުރުން އަނެއް ޓީމު ހުއްޓުވަންޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ވަރަށް ބޮޑުވެގެން ދާނެ. މިފަހަރު ކުއާޓާ ފެށުނުތަނުން މި އާރްއެލްސީއަށް ވަރަށް ރަނގަޅު ކޮންފިޑެންސްކަން މި ލިބުނީ. ފެށީވެސް މި ކުއާޓާ ފެށީވެސް 3 ޕޮއިންޓަކުން. 3 ޕޮއިންޓުގެ ސަބަބުން އެއް ބާސްކެޓަށް ސްކޯ މިވީ ތިރިވެފަ. އަދި އަޅުގަނޑު އަދިވެސް ފާހަގަކޮށްލާނަން، މި ކުއާޓާ އަނެއްކާ ފެށިއިރުވެސް ވާސިފް އޭނދީ ބެންޗުގަ، އަލީ މުރުތަލާ ކުޅެން ނިކުމެ މިހިރީ. އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުގެ ސިކުނޑި ވިސްނާއިރު އަޅުގަނޑަށް އެއްގޮތަކަށް ނުވިސްނޭ ވާސިފް މި މެޗުގަ ބާލަންޖެހޭ ސަބަބެއް އަދިއެއް. ކީކޭތޯ އަލީ ވިދާޅުވަނީ؟ މި އެންމެ ރަނގަޅު ހުރިހާ ޓީމުތަކަށް ބަލާއިރު އެންމެ ރަނގަޅު ޗޭންޖެއް ކަމަށް ފެންނަނީ އެ ޗޭންޖު. އެއީ އެހެން ޓީމުތަކުން ޗޭންޖު ގެނަޔަސް މި ޓީމުގެ ލިޔަންޒާގެ އެ ޗޭންޖު ހާ ރަނގަޅު ޗޭންޖެއް ހަގީގަތުގަ ނުފެނޭ އަދިއެއް. އަނެއްކާވެސް މިއޮތީ އާރްއެލްސީއަށް ހަމަ އެކަހަލަ ކޮންފިޑެންސެއް މުޅިން ތްރީން މި ގެންނަނީ ސްކޯ، ތްރީން މުޅިން ސްކޯ މި ގެންނަނީ. މިހާރު 1 ޕޮއިންޓަށް ކައިރިވީ. އަދި ކުއާޓާ ބައި ކުއާޓާ ބަލާއިރުވެސް އާރްއެލްސީ އަރަމުން އަންނަކަން ފާހަގަކުރެވޭ އެ ކުއާޓާތަކުގަ ސްކޯ ކޮށްފަ ހުރި ގޮތަށް ބަލާއިރު. އެހެންވީމަ މި ކުއާޓާގަ އަދި މި ލީޑު ކުރަނީ އާރްއެލްސީ. އަދި އެހެންކަމުން ވަރަށް ބޮޑު ހިތްވަރެއް އާރްއެލްސީއަށް ލިބިގެން މިދިޔައީ ކުއާޓާ ފެށިގެން ހަމަ ވަރަށް ކައިރި ކައިރީގަ ދެ ތްރީ ޕޮއިންޓް ކާމިޔާބު ކުރުމުގެ ފުރުސަތު ލިބިގެން ދިޔައީ. އަދި ހަމަ މިހާރު މިއޮތީ ސްކޯ އެންމެ ޕޮއިންޓަކަށް ކައިރިވެފަ. އަދި މެޗުގެ މިހާ ހިސާބުން އައިރު އަޅުގަނޑުމެންނަށް މި މެޗު ފާހަގަކުރެވިގެން މިދަނީ ފައިނަލް މެޗަކާ އަޅާ ބަލާއިރު ފައުލް ރޭޓް ތަންކޮޅެއް ދަށް މެޗެއްގެ ގޮތުގަ، އެހެންނޫންތޯ އަލީ؟ ރަނގަޅު. އެ މި ޕްރެޝަރ ޑިފެންސެއް ނުކުރާތީ މިކަން މި ފެންނަނީ. ޕްރެޝަރ ޑިފެންސެއް ނުކުރޭ. އަނެއްކާ ޓީމު ޕްރެޝަރ ގޮސްގެން ސްކޯއެއް ނާރާ. މިހާރު ސްކޯ ޑިފަރެންސެއް ބޮޑުވެ އެކަހަލަ ގޮތެއް ވަންޏާ މީގެ ފައުލް ރޭޓް ހައިވާނެ ހަގީގަތުގަ. ދެން އަނެއްކާ މި ޕްރެޝަރ ޑިފެންސެއް މިހާރު މިސާލަކަށް ޕްރެސް ކަހަލަ އެއްޗެއް ކޮށްފިއްޔާ ދެން ފެންނާނެ ފައުލް ދެ ޓީމުން. އެކަހަލަ އެއްވެސް ކަމެއް ނުވެ ފެނޭ، ވަރަށް ރިލެކްސްކޮށް މި ފެންނަނީ އަދި. އެހެންކަމުން މިހާރު ފައުލް ރޭޓަށް ބަލާލާއިރު މި މެޗުގަ ފައިބައިގެން ކުޅުންތެރިން ދާން ޖެހޭނެ ހެނެއް ހިޔެއް ނުވޭ. އެހެންނަމަވެސް ހަމަ ފައުލަކީ ހަމަ ވަރަށް ކައިރި ކައިރި ޖެހިޖެހިގެން ތިން ފައުލު ވެސް ވެގެން ހިނގައިދާނެ. ރަނގަޅު. މި އާންމުކޮށް ކޯޗުން ބަލާނީ ކުއާޓާއެއްގެ ކުޅުންތެރިޔަކު އެއް ފައުލު. މިހާރު ފުރަތަމަ ކުއާޓާގެ އެއް ފައުލު، ދެވަނަ ކުއާޓާ ދެ ފައުލު ވެސް މައްސަލައެއް ނެތް. ތިންވަނަ ކުއާޓާގަ ތިން ފައުލު ވެސް. އެގޮތަށް އާންމުކޮށް މި ބަލަނީ. ބަލާއިރުގަ މީތީ އަދި ހަމަ ފައުލް ރޭޓް ވަރަށް ދަށްކޮށް. އާދެ، ދެ ފައުލް ވެފަވެސް މީނީ އެންމެ ކުޅުންތެރިއެއް ކަންނޭނގެ. ތިން ފައުލް ދެއްތޯ އެއް ކުޅުންތެރިޔަކު. ވަރަށް ފައުލް ރޭޓް ކޮންފިޑެންސާ ލީޑާ އަރަމުން މިދަނީ، ކޮންފިޑެންސާ ލީޑާ އަރަމުން މިދަނީ މަޑުމަޑުން. ފުރަތަމަ ލީޑު މި ނެގީ، އާރްއެލްސީގެ ފުރަތަމަ ލީޑު މި ނެގީ މުޅި މެޗުގަ ވެސް. އަދި ދެ ފައުލް ވެފަ ހަމައެކަނި ކުޅުންތެރިޔަކީ އާރްއެލްސީގެ މުހައްމަދު ޒައިދް، ޖާޒީ ނަމްބަރު 15. އާދެ، ދެ ފައުލަކީ ވެސް ތިންވަނަ ކުއާޓާ ހަމަޔަށް އަންނައިރު އަދި މާބޮޑު މައްސަލައެއް ނޫން. ރަނގަޅު. މި ކުއާޓާގަ އަދި އެއް ފައުލު ވެސް އޭނަ ބެހެއްޓިދާނެ. އަދި އަޅުގަނޑު އަދި ފާހަގަކޮށްލަން ހަމަ ވިޔަންޒާ ޓީމުން ޖާޒީ ނަމްބަރު 9 އާޒިމް ހަބީބް. އާޒިމް ހަބީބަކީ މި މުބާރާތުގަ ޑިފެންސްގަ، ވިޔަންޒާގެ ޑިފެންސްގަ ވަރަށް ބޮޑު ރޯލެއް އަދާކޮށްފަ ހުރި ކުޅުންތެރިއެއް. މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޖާޒީ ނަމްބަރު 15 އަފްރާދު ފަރާތުން ވިޔަންޒާއަށް އެއްވެސް ކަހަލަ އެހީއެއް ނުލިބޭ. އޭނަ ވަރުބަލިވެފައި އަޅުގަނޑަށް ހީވަނީ. ޓީމުގެ އެންމެ ފަހުން ފަހަތަށް ފައިބާ ކުޅުންތެރިޔަކަށް އޭނަ މިވަނީ. ޓީމުގެ އެންމެ ފަހުން އޮފެންސަށް އަންނަ ކުޅުންތެރިޔަކަށް އޭނަ ވެފަ މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ގިނައިން މިވަގުތު މި ފެންނަނީ ހަމަ ހިނގާފަ ކޯޓުމަތީ އުޅޭތަން. އެހެންވީމަ މި ކުޅުންތެރިޔާ ކޮންމެސް ވަރެއްގެ ރެސްޓެއް އަޅުގަނޑަށް ހީވަނީ މިހާރު ދޭން ވެއްޖެ ކަންނޭނގެ. އެއީ އެއްގޮތަކަށް ރީބައުންޑް މިހާރު ވިޔަންޒާގެ ރީބައުންޑަރެއް ނެތޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. ވަރަށް އީޒީކޮށް ސާޖިދު ވަރަށް ފަސޭހަކަމާއެކު ކޮންމެ ރީބައުންޑެއް ހަމަ ނަގައިގެން އޮފެންސް ރަން ކުރަމުން މިދަނީ އާރްއެލްސީގެ. އަޅުގަނޑު ހީވަނީ މިހާރު އަނެއްކާ ވާސިފް އެރީމަ އަނެއްކާ ވެސް ހަމަ ކޮންމެސް ވަރަކަށް ގޭމް ފާސްޓް ވެއްޖެ. ރަނގަޅު. ދެކޮޅު ވެސް މިހާރު ފާސްޓްކޮށް މިއުޅެނީ ގޭމް. މިހާރު މި އާރްއެލްސީ ތަންކޮޅެއް އެހެން ގޭމަކަށް ޗޭންޖް ކުރަން ކަހަލަ ސިޓުއޭޝަނަކަށް އައިއްސަ ކަންނޭނގެ މިއޮތީ. އެމީހުންގެ ބޭނުންވާ ޓާގެޓަށް ގާތްގަނޑަކަށް ދެވި. މިހާރު ލީޑު ވެސް ނެގި. އެހެންވީމަ ދެން ކޮންމެސް ވަރަކަށް އެހެން ގޭމެއް ޗޭންޖް ވެގެން ކަންނޭނގެ މި ކުޅުންތެރިންގެ ވަރުބަލި ހަމަޔަކަށް އެޅޭނީ. ވަރަށް ރަނގަޅު ފުރުސަތެއް ކަންނޭނގެ މި ލިބުނީ ވަރުބަލި ފިލުވާލަން ވެސް. ޓައިމް އައުޓެއް. ދެންމެ ވިޔަންޒާގެ ޓައިމް އައުޓެއް ފެނިގެން އެދިޔައީ. އަދި މިހާރު މިއޮތީ މެޗުގެ ފޯރި ވަރަށް ގަދަވެފަ. އަދި 29 30. އަދި ވިޔަންސާ އަދިވެސް މިއޮތީ 1 ޕޮއިންޓުގެ ލީޑެއްގަ. އެހެންނަމަވެސް އެންމެ ބާސްކެޓަކާ އެކު މި ނަތީޖާ އަނެއްކޮޅަށް ބަދަލުވެގެން ދާނެ. އަދި އެންމެ ބާސްކެޓެއް މިހާރު ބޭނުންވަނީ އާރްއެލްސީއަށް ވައްޓާލަން. އެއާ އެކު އާރްއެލްސީއަށް ފުރަތަމަ ފަހަރަށް މެޗުގަ ލީޑު ލިބިގެން ދާނެ. އެހެންކަމުން އާރްއެލްސީ ވަރަށް ފޯރިއާ ޖޯޝާ އެކު ކުޅެމުން ދާތަން މި ފެންނަނީ. އަދި ހަމަ އެއާ ހިލާފަށް އަދި ވިޔަންސާ ތަންކޮޅެއް ގޭމް ފާސްޓް ކޮށްލާ އުޅޭތަން މި ފެންނަނީ. އެހެންނޫންތޯ އަދި؟ ރަނގަޅު، މިކަހަލަ ފާސްޓް ގޭމެއް ކޮންޓިނިއު ކުރެވޭނެ ކަމަކަށް ނުފެނޭ ވިޔަންސާގެ ކުޅުންތެރިންނަށް ބަލާއިރަކު. އެކަމަކު މީގެ އެޑްވާންޓޭޖް ނެގިދާނެ ރެޑް ލައިންއަށް. އަދި ވާސިފް ވައްޓަން މަސައްކަތް ކުރި ބޯޅަ ވަރަށް ރީތި ޑިފެންސެއް. މިހާރު ޑިފެންސްގަ ސާޖިދު އެކަނި ފަހަތުގަ މަޑުކޮށްލިޔަސް ހަމަ ފުދޭ ކަހަލަ ގޮތަކަށް މި ވަނީ. ހަމަ ކޮންމެ އެއްޗެއް ޓެޕް ކުރޭ، މިކޮޅަށް އަންނަ ކޮންމެ އެއްޗެއް ޓެޕް ކުރޭ. ތްރީ ޕޮއިންޓެއް. ޓޫ ޕޮއިންޓެއް. އެކަމު ތިންވަނަ ޕޮއިންޓަކަށް ދެވޭނެ މި ފްރީ ތްރޯ ވައްޓައިފިއްޔާ. ފައުލަކާ އެއްކޮށް އެހެންނޫންތޯ؟ ގިނަ ފަހަރަށް މި އެތެރެއިން ކުޅޭ ކުޅުންތެރިން ތްރީ ޕޮއިންޓް ޖަހާ ގޮތަކީ މި ފައުލްއަކާ އެއްކޮށް ނަގާފަ ފްރީ ތްރޯއެއް ޖެހީމަ ހަމަ އޭގެ އެޑްވާންޓޭޖް ލިބުނީ ތްރީ ޕޮއިންޓަކަށް. ތްރީ ޕޮއިންޓެއް އެ ކުޅެވުނީ ހަމަ. އަދި އާރްއެލްސީ މެޗުގެ ފުރަތަމަ ފަހަރަށް ލީޑް މި ނެގީ 31 30ން. ސާޖިދުގެ ފްރީ ތްރޯ. ސާޖިދަކީ ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކުރަމުން އައި ފަދައިން ވަރަށް ހުނަރުވެރި، ވަރަށް އުއްމީދީ ކުޅުންތެރިން. އަދި ހާއްސަކޮށް ރީބައުންޑް ނެގުމުގަ މި މެޗުގައި ވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ. އެހެންނޫންތޯ އަދި؟ ސެކަންޑް ޑިވިޝަންގެ ހުރިހާ މެޗެއްގަ ވެސް އަދި އަޅުގަނޑަށް އެނގިފައި އޮތްގޮތުން ސާޖިދު ކުޅޭ އެއްވެސް މުބާރާތެއްގަ ކޮންމެސް ވަނައެއް ނުހޯދާ އެއްވެސް މުބާރާތެއް ނެތްކަންނޭނގެ. މީ ގާތްގަނޑަކަށް ހަމަ ފަސްޓް ޑިވިޝަން ކުޅުންތެރިއެއް ހަގީގަތުގަ ސާޖިދަކީ. މިދިޔަ ފަހަރު ދަ ގްރޫޕް ވެސް ފެނިފަވޭ. ސާޖިދަކީ ހަމައެކަނި ބާސްކެޓް ކުޅުންތެރިއެއް ނޫން، ސާޖިދަކީ ވޮލީގަ ވެސް ފާހަގަކޮށްލެވޭ ހުނަރުވެރި ކުޅުންތެރިއެއް. ސާޖިދު މި މުބާރާތުގެ އެންމެ ރަނގަޅު ކުޅުމެއް ދައްކާފަވަނީ ދެވަނަ ބުރުގެ އީގަލްސްއާ ދެކޮޅަށް ކުޅުނު މެޗުގަ. އެ މެޗުގަ ސާޖިދު ވަނީ 30 ޕޮއިންޓް ހޯދާފަ. އަދި މުޅި މުބާރާތުގެ ކުޅުނު ހަތަރު މެޗުގަ ސާޖިދު ވަނީ 63 ޕޮއިންޓް ހޯދާފަ. ސާޖިދަކީ މުޅި ޓީމަށް ބަލާއިރު އެންމެ ސްކޯ ހައި ކުޅުންތެރިޔާ. މިހާރު މި ގޭމު މި ދާގޮތުން މި ވާގޮތަކީ ސާޖިދުގެ ކުޅުން ޑިފެންސްގަ ފެންނަން ފަށައިފިއްޔާ، މި ވިޔަންސާ މަޖުބޫރުވާނެ ގޭމަށް ޗޭންޖެއް ގެންނަން. އެއީ މިހާރު ޑްރައިވް ކުރާ އެއްވެސް އެއްޗެއް ކާމިޔާބެއް ނުވޭ. ސާޖިދު މަޑުމަޑު އެތާތެރެ އަތް ހިއްލާލަން ހުއްޓަސް އެކަންތައް ހަމަޖެހޭ. އަދި އާރްއެލްސީން ދެ ކުޅުންތެރިން މި ބަދަލުކުރީ. އަދި ނަބީލް އަދި ޖާޒީ ނަމްބަރު 5 މުއާޒްގެ ބަދަލުގަ ސޮފީހު. އަދި މި ވިޔަންޒާގެ ހަބީބު ނަޒީ ފާހަގަކުރިހެން އެއީ މި މުބާރާތުގެ މި ވިޔަންޒާ ފައިނަލަށް އައި މެޗުގެ ވަރަށް މުހިއްމު ކުޅުމެއް ކުޅުނު ކުޅުންތެރިއެއް އެއީ. ގާތްގަނޑަކަށް ހަމަ އޭނަގެ ސަބަބުން ގޭމު ޕްރެޝާ ކަނޑުވާލި. އަދި އަޅުގަނޑު ބުނާނީ މިހާރު ވިޔަންޒާ ކޯޓުމަތީ މިތިބީ ވިޔަންޒާގެ މި މުބާރާތުގަ އެންމެ މޮޅަށް ކުޅޭ ފަސް ކުޅުންތެރިންނޭ މިހާރު ކޯޓުމަތީ މިތިބީ. އެ މިހާތަނަށް ދައްކާފަހުރި ކުޅުމަށް ބަލާ މި ބުނަނީ ކުރިން އޭނަ ކުޅެފަހުރި ގޮތެއް އަޅުގަނޑުމެން މި ބުނީ ޕްރެކްޓިސްގެ އޭނަގެ ކުޅުމެއް އަޅުގަނޑުމެންނަކަށް ނުފެންނާނެ. އެކަމް މުބާރާތުގެ މީހުން ދައްކާފަހުރި ކުޅުމަށް ބަލާއިރު މިހާރު ކޯޓުމަތީ މިތިބީ ވިޔަންޒާގެ އެންމެ މޮޅަށް މިހާތަނަށް ކުޅެފަ ތިބި ފަސް ކުޅުންތެރިން. އެއީ އެހެން އަޅުގަނޑު ބުނަނީ މި މީހުންގެ ޓާންއޯވާ ރޭޓަކީ ވަރަށް މަދުވާނެ މިހާރު ކޯޓުމަތީ މިތިބި ކުޅުންތެރިންގެ. އެހެންކަމުން މިވަގުތަކީ ހަމަ ގައިމުވެސް ވިޔަންޒާއަށް ގޭމް އަނބުރާލުމަށްޓަކާ އެންމެ ފަސޭހަ ވަގުތަށް ވެގެން ދާނެ އެހެންނޫންތޯ؟ އޭގެ ހެއްކެއް ކަންނޭނގެ ހަމަ ހަބީބަށް އަރާ ފުރަތަމަ ލީ ޕާސް ވެސް ވަރަށް ބަލާފަ ހަމަ ރަނގަޅު ޕާހެއް އޭނަ ކޯޓު ކްރޮސްކޮށްލީ. މި އަނެއް ފަޅިއަށް ލައިގެން ޑްރައިވެއް ކޮށްގެން މިއޮތީ ފްރީ ތްރޯ އޮޕޮޗުނިޓީއެއް ހޯދާފަ. މިހާރު މި ސިޓުއޭޝަންގަ ބޮޑު ލީޑެއް އެއްވެސް ޓީމަކަށް ނެގުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. ދެން ހަމަ މިގޮތަށް މެއިންޓެއިން ވަމުންނޭ ލަފާކުރެވެނީ ދާނީ. ދެން އަދި ވިޔަންޒާގަ ވަރަށް ހުނަރުވެރި އެއް ކުޅުންތެރިއެއް ބެންޗުގަ އަދި ނުފެނި އެބަހުރި. އެއީ ފައިސަލް. ފައިސަލްއަކީ ވެސް ހަމަ މި ފައިނަލަށް އައި މެޗުގަ ވަރަށް މުހިއްމު ކުޅުމެއް، ސްޓާޓިން ފައިވްގަ އަރާ ވަރަށް މުހިއްމު ކުޅުމެއް ދައްކާލި ކުޅުންތެރިއެއް އެއީ. އަދި މެޗުގެ ތިންވަނަ ކުއާޓާ ގާތްގަނޑަކަށް ނިމުމަކާ ހަމަޔަށް އަންނައިރު، މިހާރު މިއޮތީ މެޗުގެ ވަރަށް ބޮޑަށް ފޯރި ގަދަވެގެން ގޮސްފަ. އަދި ހަމައެކަނި ކުޅުމަކުން ނޫން، ސަޕޯޓަރުންނާ ބެންޗުން ވެސް ވަރަށް ފޯރި ގަދަ ހަރަކާތްތަކެއް ފެންނަމުން މިދަނީ. އަދި މިވަގުތު ހޯދާ ކޮންމެ ޕޮއިންޓަކީ އަނެއް ޓީމަށް ލިބިގެންދާ ވަރަށް ބޮޑު ނިކަމެތިކަމަކަށް ވެގެން ދާނެ. އަދި މިހާރު މަޑުމަޑުން ހަމަ އާރްއެލްސީ ސްކޯ ތަފާތު ކުރުމަށް ގެންދަނީ. އަދި ބޮޑު ލީޑެއްގަ ވިޔަންސާ ކުޅެމުން ދިޔައީ. އެހެންނަމަވެސް މިހާރު މި ފެންނަނީ ވިޔަންސާ އެއަށްވުރެ މާ ބޮޑަށް އާރްއެލްސީ ގޭމް ތެރެއަށް ވަދެގެން ކުޅެމުން ދާތަން. ނަތީޖާ ގޮތުން ހަމަ ސްކޯ ތަފާތު ކުރަމުން ގޮސް މިހާރު މިއޮތީ 6 ޕޮއިންޓަށް ލީޑް ފުޅާކޮށްފަ. އާދެ، މީ އަޅުގަނޑު މެޗު ފެށިއިރު ވެސް ބުނި ވާހަކަޔަކީ، އާރްއެލްސީގެ އެބަ ތިއްބޭ މި ގޭމުގެ ސްކޯ ކިތަންމެ އެމީހުން މި މެޗު ފެށުނުއިރު ކިތަންމެ ގޭމު ތެރެއަށް ނުވަދެވި އުޅުނަސް ކޮންމެ ގަޑިއެއްގަ މި ސްކޯ ބަދަލު ކޮށްލެވޭނެ ފެންވަރުގެ ކުޅުންތެރިން. ނަމަވެސް ވިޔަންޒާ ޓީމެއް ގޮތުގަ އެއްވާނެއްގަ ކުޅެގެން ނޫނީ ވިޔަންޒާ މި މެޗު ގެނައުމަކީ ވަރަށް އުނދަގޫ ކަމެކޭ. އަޅުގަނޑު ކުރިން ވެސް ބުނިން، އެތަން ކަންނޭނގެ މިހާރު މި ފެންނަނީ މަޑުމަޑު. އަދި ދެވަނަ ކުއާޓާގަ ކުޑަ ތަންކޮޅެއް ވިޔަންޒާ ކުޅުން ދަށްކޮށް ފެނުނު އެހެންނޫންތޯ؟ ރަނގަޅު. މިހާރު އަނެއް ފައިސަލް ކުޅެން އެރި، އަނެއް ފައިސަލްގެ ޗޭންޖު، ދެން ކޯޗަށް އެނގޭނީ ޗޭންޖު. އެހެންނަމަވެސް ފައިސަލްއަކީ ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް. ދެން ކޯޗުގެ ޗޭންޖެއް ނޭނގޭނެ ބުނާކަށް. ދެން ބާލުވާ ކަހަލަ ކުޅުންތެރިއެއް ނޫން. އެކަމަކު ބޭލުވީ މިކަހަލަ ވަގުތެއްގައި ވަރުބަލި ފިލުވާގެން ކަމަށް ލަފާ ކުރެވެނީ. ދެން މިހާރު އާރްއެލްސީގަ ވެސް މިއޮތީ ހަމަ އެންމެ ރަނގަޅަށް މި މެޗުގަ ކުޅެމުން އަންނަ ފަސް ކުޅުންތެރިން މިހާރު މިއޮތީ މި މެޗުގަ. އެހެންކަމުން ދެ ޓީމަށް ވެސް މި ވަގުތުކޮޅުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް މިހާރު ކޯޓުމަތީގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު އެބަ އެނގޭ. ވަރަށް ރަނގަޅު. މީ ކުއާޓާއަކަށް ވާނީ. ބޮޑު ލީޑެއް ހިއެއްނުވޭ ނެގޭނެ އެއްވެސް ޓީމަކަށް. ހަމަ މަޑުމަޑުން މިކަހަލަ ގޮތަކަށް ހީވަނީ ދާނީ. ދެން ތިންވަނަ ކުއާޓާއިން ގޮސް ހަތަރުވަނަ ކުއާޓާގަ މީގަ މުހިއްމު އަނެއް ކުޅުމެއް ފެންނާނީ. ދެން މި ކުއާޓާގަ ގިނަ ޓާންއޯވަރސްތަކާ އެއްޗެހި ހަދާ ޓީމަކަށް ފަހު ވަގުތު ފުދޭވަރަކަށް ގެއްލުން ވެގެން ދާނެ. 37، 33، 4 ޕޮއިންޓުގެ ދެ ބާސްކެޓުގެ ތަފާތު ފެންނަން މިއޮތީ. އާރްއެލްސީ މިއުޅެނީ ކުރީގަ. އެހެންނަމަވެސް އަދި ވިޔަންޒާވެސް ހަމަ ރަނގަޅު ކުޅުމެއް މި ވަގުތުކޮޅު ތެރޭގަ ދައްކަމުން ދާކަން ފާހަގަކުރެވޭ. އާރްއެލްސީ ހަމަ ޕޮއިންޓެއް ވެއްޓިޔަ ނުދީ ހަމަ ވަރަށް ބޮޑަށް ހިތްވަރު ކުރަމުން ދާކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. އަދި އަޅުގަނޑުމެންނަށް ހަމަ ތަކުރާރުކޮށް ފެނޭ މިހާރު ވިޔަންޒާ ޑިފެންސް ތަންކޮޅެއް ފޯމަކަށް އެޅިއްޖެ. މި ޖާސީ ނަމްބަރު 9 އާޒިމް ހަބީބް އެރިފަހުން. މި އަޅުގަނޑު ބުނާ ވާހަކައަކީ ޓީމުގަ ލީޑު ކުރަން ހުންނަ ޕްލޭޔަރެއް ވަރުބަލި ނުކޮށް ޖެހޭނެ ކުޅެން. އެއީ މި އަފްރާދުއަކީ އެ ޓީމުގެ އެންމެ އިސްކޮޅުން ދިގު، ރީބައުންޑަށް އެންމެ ބޮޑަށް ފައިޓު ކުރަން ޖެހޭ ކުޅުންތެރިޔާ. އަފްރާދު ވަރުބަލިވުމުގެ ސަބަބުން އޭގެ އެޑްވާންޓޭޖް އާރްއެލްސީ ވަރަށް ބޮޑަށް މިހާތަނަށް ނަގަމުން އައި. ނަމަވެސް މިހާރު ކޮންމެސް ވަރަކަށް އެތަން އެބަ ބަދަލުވެ، އެމީހުންނަށް ބޯޑު ދަށުން ސްކޯ ކުރާ ބާސްކެޓްތައް ތަންކޮޅެއް މަދުވަމުން މި އަންނަނީ. އެހެން ނޫންތޯ އަލީ؟ ރަނގަޅު. މިހާރު ދެ ޓީމުގެ މި ފެންނަނީ ހަމަ ޓާންއޯވަރ. ދެ ޓީމުގެ ހަމަ ޓާންއޯވަރ މި ފެންނަނީ. ބޮޑު ލީޑެއް ނަގަން މަސައްކަތް ކުރާތަން ކަންނޭނގެ މި ފެންނަނީ. އެކަމަކު މިއަށްވުރެން މާ ރަނގަޅު ކަންނޭނގެ ތަންކޮޅެއް ހަމަޖެހިލުން. މިހާރު އާ ކުޅުންތެރިއެއް ހަމަ މި ކުއާޓާއަށް މި އެރީ، އަދި ހަމަ ފްރެޝްކޮށް ހުރި ކުޅުންތެރިއެއް. ދާދި ދެންމެ އަޅުމެން އާދަމް އަޔާޒް އެހެން ނޫންތޯ؟ ރަނގަޅު. އާދަމް އަޔާޒަކީ ވެސް މި މީހުންގެ ވަރަށް މުހިއްމު މެޗެއްގަ ވަރަށް މޮޅަށް ކުޅުން ދައްކާފަ ހުރި ކުޅުންތެރިއެއް. ފުދޭވަރަކަށް އަވަސް އަދި ތްރީ ޕޮއިންޓް ވެސް ޖަހާ ކުޅުންތެރިއެއް މީ. އަޅުމެންނަށް ދާދި ދެންމެ ފެނިގެން ދިޔައީ ވިޔަންޒާގެ އެންމެ މުހިއްމު ތަޖުރިބާކާރު ކުޅުންތެރިޔާ އައިމަން އަދި ބެންޗަށް ބަދަލުކުރިތަން. ކޮންކަހަލަ ބަދަލެއްތޯ މި އައިމަން ބަދަލުކުރުމީ؟ އައިމަންގެ ބަދަލަކީ ރަނގަޅު ބަދަލެއް. ނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އައިމަންގެ ބަދަލުގަ ވާސިފް ކަންނޭ މިގަޑީގަ ކުޅެން ނިކުންނަންވީ. އެއީ ކޯޓުމަތީ އެބަ ހުންނަންޖެހޭ ލީޑު ކުރާނެ، ސްކޯ ޔަގީނުން ވެސް ސްކޯ ކުރާނެ ކަހަލަ ކުޅުންތެރިއެއް. މިހާރު މި ވިޔަންޒާ ކޯޓުމަތީގަ މިތިބަ ކުޅުންތެރިން ތެރެއިން ރިޝާދު ނޫނީ އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ޔަގީނުން ވެސް ބާސްކެޓެއް ސްކޯ ކޮށްލެވޭނެ ފެންވަރުގެ ކުޅުންތެރިޔާ. ޓައިމް އައުޓެއް. ޓައިމް އައުޓެއް އަނެއްކާވެސް ހަމަ. އަދި ވިޔަންޒާގެ ޓައިމް އައުޓެއް ދެންމެ ފެނިގެން ދިޔައީ. ވިޔަންޒާ މި ކުއާޓާގަ ދެ ޓައިމް އައުޓް މި ނެގީ. އަދި މި ކުއާޓާ ފެށުނު ތަނާހެން ވެސް ވިޔަންޒާ ޓައިމް އައުޓެއް ނެގި، އަނެއްކާވެސް ޓައިމް އައުޓެއް ނަގާ މިއޮތީ. އެހެންނަމަވެސް މި ކުއާޓާގަ އަދި އާރްއެލްސީއަކުން ޓައިމް އައުޓެއް ނުނަގާ. އަދި އަލީ، ކޮބާތޯ މި ޓައިމް އައުޓްގެ މައިގަނޑު ބޭނުމަކީ؟ ގޮތުގަ ލީޑު ފުޅާވިޔަ ނުދިނުން، ލީޑު ފުޅާވިޔަ ނުދިނުން. އެކަމަކު މީގަ ދެން އަސްލު ހަމަ ބުނަން ޖެހޭނީ ކޯޗަށޭ އެނގޭނެ. އެކަމަކު މިކަހަލަ އަނެއް ޓީމު ލީޑަށް އަރަމުންދާ ކަހަލަ ވަގުތެއްގަ ފަސްޓް ފައިވްގެ ކުޅުންތެރިންތަކެއް ބެންޗަށް ލުމަކީ އަސްލުގަ ދެން ކޯޗެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ކުރާނެ ކަމެއް ނޫން ހަމަ ގައިމުވެސް. އޭގެ ކުރިން އެމީހުން އަރުވާ ބައިތިއްބާނެ ލީޑު އޮތްއިރު. ދެން އަނެއް މި ޓައިމްއައުޓާ ބެހޭ ގޮތުން އަޅުގަނޑު ވެސް ބުނެލަން ބޭނުންވާ އެއްޗަކީ، އަދި މި ތިންވަނަ ޕީރިއަޑެއް، ތިންވަނަ ޕީރިއަޑުގަ ދެ ޓައިމްއައުޓު ދިޔާމަ ދެން ފަހު ޕީރިއަޑެއް އިންނާނީ އެންމެ ޓައިމްއައުޓެއް. އެއީ ވަރަށް ބޮޑު ޕްރެޝަރަކަށް ވެގެންދާނެ އަދި ވިޔަންޒާ މިގޮތަށް ފަހަތުގަ އޮވެގެން ކުޅެމުންދާއިރު. އަދި އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް އަދި ދެ ޓައިމްއައުޓް ނަގާފަ އޮތުމުގެ ސަބަބުން އޭގެ ޕްރެޝާ ވިޔަންޒާއަށް އަންނާނެ. އެހެންނަމަވެސް ކުޅުންތެރިންގެ ފައުލް ރޭޓަށް ބަލާއިރު އަދި އެ ޕްރެޝާއެއް އެއްވެސް ޓީމަކަށް ނެތް. އެހެންކަމުން ހަމަޖެހިލައިގެން ކުޅުންތެރިންނަށް ޑިފެންސް ވެސް ކުރުމުގެ ފުރުސަތު އަދި އެބަ އޮތް. ސްކޯ ބަލާއިރު 39-33. އާދެ، 6 ޕޮއިންޓުގެ ތަފާތަކުން އާރްއެލްސީ ކުރީގަ މިއޮތީ. އާރްއެލްސީ ހަމަޖެހިގެން ހަމަ މަޑުމަޑުން ސްކޯ ކައިރި ކުރަމުން، ސްކޯ ދުރު ކުރަމުން މި ގެންދަނީ. އާދެ، މި ސްކޯ ކުރިން ކައިރި ކޮށްފަ މިހާރު ލީޑު ހޯދާފަ މިހާރު މަޑުމަޑުން މި ގެންދަނީ އާރްއެލްސީގެ މިސްރާބާ ދިމާލަށް މަޑުމަޑުން ދަތުރު ކުރަމުން. މި ވިޔަންޒާގެ ކޯޗު ނާޝިދަކީ އަސްލު ހަގީގަތުގަ ކުރީގަ ދެންނެވިހެން ވިޔަންޒާ ޓީމު އެންމެ ރަނގަޅަށް ދަންނާނެ ކުޅުންތެރިއެއް ދަންނާނެ މީހެއް. އަނެއްކާ މި މުބާރާތުގެ ވަރަށް ގަދަ މޮޅެތި ޓީމުތައް ބަލިކޮށްފަ މި ޓީމު ފައިނަލަށް މިއައީ. އެހެން ވެއްޖިއްޔާ އޭގެ މާނަޔަކީ އޭނަގެ އެބަހުއްޓޭ ވިސްނުން. އެހެމަކާ އެއްގޮތަކަށް އަސްލު ހަގީގަތުގަ މި ކޯޗެއްގެ ހައިސިއްޔަތުން މި ބުނަނީ އަޅުގަނޑުމެން ގެންނާނެ ޗޭންޖަސް. ޚިޔާލަކީ ތަފާތު އެއްޗެއް ނޫންތޯ؟ ވަރަށް ރަނގަޅު، ވަރަށް ތަފާތު އެއްޗެއް. އޭގެ އެއް ހެކި އެއީ ފައިނަލަށް އެހާ ގަދަ ޓީމުތައް ބަލިކޮށްފަ އައުން އެއީ ހަމަ މި ކުޅުންތެރިން ގޮވައިގެން. އަޅުމެން މިހެން ކޮމެންޓްރީގަ ތިބެގެން ވާހަކަ ދައްކާ ވަރަށްވުރެ މާ ބޮޑަށް އަދި ކޯޗަށް ޓީމު އެނގޭނެ، ޓީމަށް ގެންނަވާ ބަދަލުތަކާ، ޓީމުގެ ކުޅުންތެރިން ޕްރެކްޓިސް ދައްކާ ކުޅުމާ، އަދި މެޗު ރީޑް ކުރުމުގައި ހަމަ ސީދާ އެ ޓީމަށް ކޮންސެންޓްރޭޓް ކޮށްގެން ކޯޗު މެޗު ރީޑް ކުރާނީ ވެސް. އެހެންކަމުން އޭގެ ފައިދާ، އެންމެ ފައިދާހުރި ގޮތަށް ކޯޗު ނިންމާނެ ކަމަށް ގަބޫލު ކުރެވެނީ. އަދި ތިންވަނަ ކުއާޓާގެ ކުޅުން ނިމިގެން މިދިޔައީ 39-33ކުން އާރްއެލްސީ ކުރީގަ އޮވެގެން. މިހާރު ކުއާޓާ ބައި ކުއާޓާ ބަލާއިރު ރެޑް ލައިން އޮތީ ހަމަ އެމީހުން އެންމެ ބޭނުންވާ ހިސާބަށް ޖައްސާފަ ގޭމު. ދެން ފެށުނުއިރަކު ނުޖެއްސުނު. ދެން މިހާ ހިސާބުން ޖެއްސޭނެ އެންމެ ކުރިއަށް ޖައްސާފަ މިއޮތީ. ދެން ވިޔަންޒާގެ ކުރިންވެސް ދެންނެވިހެން މި މީހުން މިހިސާބަށް އައިސް އޮތް ގޮތަށް ބަލާއިރުގަ ރެޑް ލައިން ކަހަލަ ޓީމެއް އެންމެ ފަހު ވަގުތުވެސް ބަލިކުރުމަކީ ހަމަ އެއްގޮތަކަށް ނުވާނެ ކަމެއް ނޫން. އެއީ މި މުބާރާތުގަ ބައިވެރިވި ވަރަށް ރަނގަޅު ޓީމުތައް ފައިޓުކޮށްގެން ފައިނަލަށް މިހާ ހިސާބަށް އާދެވިފަ މިއޮތީ އަދި އެއް މެޗުން ބަލިވިޔަސް. އެހެންވީމަ އެއީ އަނެއް ގޭމަށް ބަލާއިރުގަ މި މީހުން ގޭމު ވަރަށް ރަނގަޅު، ފެށުނުއިރުވެސް އަޅުގަނޑު ދެންނެވިން ގޭމު އެންމެ ރަނގަޅީ މި މީހުންނޭ ކުޅޭލެއް. އެކަމަކު އިންޑިވިޖުއަލް ޕްލޭޔަރުންނަށް ބަލާއިރު ރެޑް ލައިން ތަންކޮޅެއް ކުރީގަ މިއުޅެނީ. އެކަމު ޓީމް ގޭމަކަށް ބަލާއިރު ވިޔަންޒާ މާ ރަނގަޅުކަން ފާހަގަކުރެވޭ. އަދި އަލީ ނަސީރު ވިދާޅުވި ފަދައިން، އަދި ޓީމް ގޭމަކަށް ބަލާއިރު ވިޔަންޒާގެ ކުޅުން ވަރަށް ބޮޑަށް ރަނގަޅުކަން ފާހަގަކުރެވޭ. އަދި ވިޔަންޒާއަށް ހަމަ ގައިމުވެސް މެޗު މެޗެއްގަ ކާމިޔާބު ލިބޭނީ މުޅި ޓީމް ކުޅެގެން. ދިޔަނިސާއަކީ ޓީމް ގޭމް ކުޅޭ ޓީމެއް. އަދި ވަކި ވަކި ކުޅުންތެރިންނަށް ބަލާއިރު މާ ތަފާތު ކުޅުންތެރިންތަކެއް ޓީމުން ފެންނާކަށް ވެސް ނެތް. އެއާ ހިލާފަށް ރެޑް ލައިންގަ ހަމަ ގާތްގަނޑަކަށް ފުރަތަމަ ފަހެއްގަ އަރާ ކޮންމެ ކުޅުންތެރިޔަކީ ހަމަ ދެވަނަ ޑިވިޝަން ފެންވަރުގަ ހަމަ މޮޅު ކުޅުންތެރި އެއްނު ދޯ؟ އަދި މިހާރު ދިޔަނިސާއަށް ހަމަ ތި ބުނުއްވިހެން ބަލާއިރު މި މީހުންނަށް މޮޅުވެވެން އަންނަނީ މުޅި ޓީމު ކުޅެގެންނޭ. އަޅުގަނޑު ވެސް ހަމަ އެއްބަސްވަން ތިކަމަށް. ދެން އަޅުގަނޑަށް އެބަ ފެނޭ ކުޑަކުޑަ ވީކް ޕޮއިންޓެއް މިހާރު އާރްއެލްސީ. އެމީހުން އެންމެ މޮޅަށް މިހާރު ކުޅެމުން މި އަންނަ ޝާޖިދު ކޮންމެސް ވަރަކަށް އޭނާ ފަޔަށް އަނިޔާއެއް ވެފަ ކަންނޭނގެ ހުރީ، ކޮރެއް ޖަހާފަ އުޅެނީ. މީގެ އެޑްވާންޓޭޖް އަޅުގަނޑަށް ހީވަނީ ވިޔަންސާއިން ނެގިއްޖިއްޔާ ތަންކޮޅެއް ރަނގަޅުވާނެ. އެއީ އޭނަ ފަހަތަށް ދުވުމުގަސް ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކެއް އެބަ ކުރިމަތިވާ އަޅުގަނޑުމެންނަށް ފެނޭ އެބަ މިހެން ދުވަމުން ދާއިރުވެސް ތަންކޮޅެއް ސްލޯ ވެއްޖެ އޭނަ. ކިހިނެއްތޯ އަލީއަށް ފެންނަނީ؟ ރަނގަޅު މިރާއްޖެ މުބާރާތް ފެށުނުއިރުވެސް ގާޑެއް އަޅައި އުޅޭތަން ފެންނަނީ. އެހެންވީމަ ކޮންމެސް ވަރެއްގެ އިންޖަރީއެއް އެބަ އުޅޭ. ދެން އަނެއް ނަޒީ ތި ފާހަގަކުރިހެން ފަހަތަށް އައުމާ ކުރިއަށް ދިޔުމާގަ ކޮންމެސް މައްސަލައެއް އެބަ އުޅޭ މިހާރު. ދެން އެ ދައްކަން ޖެހޭ ފުރިހަމަ ޕަރފޯމަންސެއް ނުދެއްކޭނެ އަދި އަމްދުން މިކަހަލަ ސިޓުއޭޝަނެއްގަ. މިހާރު ސްކޯ ކުރީގަ ދެންނެވިހެން ލީޑަކަށް، ހަގީގަތުގަ މިކަހަލަ މެޗެއްގަ ލީޑަކަށް އަރުވަން ވެސް މަސައްކަތް ކުރާކަށް ނުވާނެ. އެއީ އެހެން މަސައްކަތް ކޮށްފިއްޔާ ކުޅުންތެރިން ޓަޔަޑްވާނެ، ފަހު ވަގުތު ކުރަންޖެހޭ ކަންތައްތައް ނުކުރެވި އޮންނާނެ. އެހެން މިކަހަލަ ސިޓުއޭޝަނެއް މެއިންޓެއިން ކޮށްފަ ގޮއްސަ ފަހު ވަގުތުގަ ކޮންމެސް ކަމެއް ކުރަން އުޅުނިއްޔާ ކަންނޭނގެ އެންމެ ރަނގަޅުވާނެ. އަދި މިހާރު ސްކޯ މިއޮތީ ހަމަ ވަރަށް ކައިރީގަ 35، 39، އަދި 4 ޕޮއިންޓުން އާރްއެލްސީ މިއޮތީ ކުރީގަ. ހަމަ ދެ ބާސްކެޓެއްގެ ތަފާތު ފެންނަމުން އޮތީ. އާދެ، ޝޮފިއު ވަރަށް ރީއްޗަށް ވައްޓާލި ހަމަ ވެއްޓިފައި ބާސްކެޓްގެ ބުނަން އެއްނު ދޯ ނަޒީ؟ ހުސް ބާސްކެޓް އިނީ ހަމަ ޝޮފިއު ބޭނުން ގޮތަކަށް ވައްޓާލީ. ނަމަވެސް އަޅުގަނޑު ދެންމެ ބޯޑު ބޭނުން ކޮށްލި ނަމަ ވެއްޓުނީސް ކަންނޭނގެ އޭތި. ތަންކޮޅެއް އިތުބާރު ކޮށްލާފަ. ތަންކޮޅެއް ސްޓައިލްގަ ވައްޓާލަން މަސައްކަތް ކުރީ ކަންނޭނގެ. މޮޅުކޮށްލީ އެހެންނޫންތޯ ޝަނު؟ އާދެ، އައިމަން. އެއީ އާއްމުކޮށް މި ވިޔަންޒާގެ ގޭމު ފަރާ ގޮތް އެއީ. އެ ގޭމު ޖެއްސިއްޖިއްޔާ ފަސޭހައެއް ނުވާނެ ޑިފެންސް ކުރާކަށް ރެޑް ލައިންއަކަށް. މިހާރު ރެޑް ލައިން ވެސް މިއުޅެނީ ގާތްގަނޑަކަށް ޕްރެޝަރެއްގަ ހަމަ. ވަރަށް ބޮޑު ޕްރެޝަރެއްގަ މިއުޅެނީ. ފެށުނުއިރު އެއްކަހަލަ ޕްރެޝަރެއްގަ މިއުޅެނީ. އާދެ، ރެޑް ލައިންގެ ޖާޒީ ނަމްބަރު 5 އިބްރާހިމް މުއާޒްގެ ތްރީ ޕޮއިންޓެއް ފެނިގެން ދިޔައީ. ވަރަށް ރީތި، ވަރަށް ހަމަޖެހިލާފަ، ވަރަށް ބަލާލާފަ ވައްޓާ ތްރީ ޕޮއިންޓެއް. އާދެ، މިހާރު އާރްއެލްސީ ދެންވެސް ތްރީ ޕޮއިންޓެއް މި ޖެހީ. އެމީހުންގެ ތްރީ ޕޮއިންޓް ޝޫޓަރުން ފުދޭވަރަކަށް ބޮޑަށް ވިޔަންޒާއިން ދޫކޮށްލާފަ އޮންނަތަން މިހާރު އެބަ ފެނޭ ޑިފެންސްގަ. އަޅުގަނޑަށް ހީވަނީ މިއަށް ކޮންމެސް ވަރެއްގެ ބަދަލެއް ވިޔަންޒާ މިހާރު ވެއްޖެ ކަންނޭނގެ ގެންނަން. ބޯޅަ ގެއްލުނީމަވެސް އަވަހަށް ފަހަތަށް ވިޔަންޒާ ކުޅުންތެރިން ދިޔުމުގެ ބަދަލުގަ މަޑުމަޑުން ޖޮގްކޮށްލާ ދުވެލާ މި ދަނީ. އާރްއެލްސީ ގޮސް އެތަނަށް ސެޓުވެގެން އެމީހުން ބޭނުން މީހެއް ހުސްކޮށްފަ ޝޫޓު ކުރާނެ ޗާންސް އެބަ ލިބޭ އެމީހުންނަށް. އެހެންވީމަ މީތި އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް ވިޔަންޒާއިން ވިސްނާލާ މިހާރު ބަދަލުކޮށްލަން ވެއްޖެ ކަންނޭނގެ ކުޅުންތެރިން ވެސް. ރަނގަޅު. މި ރެޑް ލައިންގެ ޖާޒީ ނަމްބަރު 5 މުއާޒަކީ މި މުބާރާތުގަ ރެޑް ލައިންއަށް ދެވަނައަށް އެންމެ ހައި ސްކޯ 48 ޕޮއިންޓު ޓީމަށް ހޯއްދީފަ އެބައޮތް. ފުދޭވަރަކަށް މިރޭ ސްކޯ ކުރޭ އެބަ. އާދެ، ރެޑް ލައިންގަ ތިބި ތްރީ ޕޮއިންޓް ޝޫޓަރުންނަށް ބަލާލާއިރު، ތްރީ ޕޮއިންޓް ޖެހުމުގަ އެންމެ ކާމިޔާބުކޮށް ފެންނަ ކުޅުންތެރިޔަކީ ޖާޒީ ނަމްބަރު 6 މުހައްމަދު ނިޝާން. އަދި އޭނަ ވަނީ މުޅި މުބާރާތަށް ބަލާއިރު ހަތަރު ތްރީ ޕޮއިންޓް ކާމިޔާބު ކޮށްފަ. މިހާރު ރެޑް ލައިންގަ ހަގީގަތުގަ އެމީހުން ބޭނުންވާ ގޭމު މިއޮތީ މަޑުމަޑުން ޖެއްސިފަ. މިހާރު ގޭމު މިއޮތީ ގާތްގަނޑަކަށް ކޮންޓްރޯލް ވެފަ. ދެން މީތި މި ސްކޯ މި ޓައިމްގަ ފަސް ބާސްކެޓް އޮތް 10 ޕޮއިންޓަށް ވުރެ މަތި ކުރެވިއްޖިއްޔާ، ދެން އޭގެ އެޑްވާންޓޭޖް ލިބޭނެ ވަރަށް ބޮޑަށް ނިމޭ ވަގުތު. 5 މިނެޓަށް ދާންވާއިރަށް އެކަންތައް ކުރެވިއްޖިއްޔާ. މިހާރު މިއުޅެނީ ހަވަނަ މިނެޓް ތެރޭގަ. އަދި މިހާރު ހަމަ އާރްއެލްސީ ހަމަ އަޅުގަނޑު ބުނާނެ ހަމަ މިހާރު ޕެނިޓްރޭޝަން ގޭމެކޭ މި ކުޅެނީ. ހަމަ ޕެނިޓްރޭޓް ކޮށްގެން ރިންގަށް ގޮސް ފައުލް ކުރުވައިގެން އަނެއްކާ ބޯޅަ ހޯދައިގެން މި އެކަހަލަ ކުޅުމެއް ބޮޑަށް މި ލަފާ ކުރަނީ. ޓީމް ފައުލް ކުރުވަންށޭ މިއުޅެނީ. އޭރަށް ޓީމް ފައުލް ކުރުވުނީ މީގެ އެޑްވާންޓޭޖަކީ ޓީމް ފައުލް ވުމަށް ފަހު، އޮފެންސް ކުޅުންތެރިން އަތުގަ ބޯޅަ އޮއްވަ ޑިފެންސް ކުޅުންތެރިޔަށް ފައުލް ވެއްޖިއްޔާމު އޭނަ ފްރީ ތްރޯ ލިބިގެން ދާނެ. އެހެންވީމަ އެއީ ވަރަށް ފަސޭހަ ގޮތެއް ބާސްކެޓުގަ ހަމަ އެންމެ މޮޅެތި މި އަޅުގަނޑުމެން އެންމެ މޮޅޭ ބުނާ އެންބީއޭ ހިސާބުގަ ހަމަ ބޭނުން ކުރާ މި ޓެކްޓިކްސްއެއް މި ޓީމް ފޯލް ކޮށްގެން ފްރީ ތްރޯ ގޭމަކަށް ދިޔުން. ރަނގަޅު ވާހަކަ ނަޒީފް ތި ފާހަގަކުރީ. އެއީ މިހާރު އަދި އެބައިން ވިޔަންދާއަށް އެޑްވާންޓޭޖު ވެސް އެއީ ފައުލު އެމީހުން އެބަހުރި ބަހައްޓާފަ ފަހު ވަގުތު ކުރެވޭ ގޮތަށް. އެއީ މިހާރު މިދާ ސިޓުއޭޝަންގަ މިގޮތަށް ގޮއްސިއްޔާ ވާނެ ގޮތަކީ ފަހު ވަގުތު އެމީހުން އަދި އަނެއް މީހުން ކައިރިން ފައުލު ވެގެން ވެސް ކުޅެވޭނެ ފްރީ ތްރޯ ނުދީ. އެކަމަކު ފަހު ވަގުތުގެ ފްރީ ތްރޯތަކަކީ ވަރަށް މުހިންމު އެއްޗަކަށް ވެގެން ދާނެ ގޭމުގެ ސިޓުއޭޝަން ދާ ގޮތުން. އާދެ، މިރޭގެ ފައިނަލް މެޗް ކުޅެމުން ދާއިރު އަޅުގަނޑު ހަނދާންކޮށްލަން ޖެހޭ މި މުބާރާތަކީ ތިން ބަޔަކަށް ބަހާލެވިގެން ކުޅެވޭ މުބާރާތެއް. އެއީ ދެވަނަ ޑިވިޝަނުގެ އިތުރުން އަންހެން ޑިވިޝަނާ ފިރިހެން ފުރަތަމަ ޑިވިޝަން. އެގޮތުން އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗް މާދަމާރޭ ކުޅެވޭނެ. މާދަމާރޭގެ ފައިނަލް މެޗުގަ ބައްދަލު ކުރާނީ ވިޔަންސާޔާ ވިކްޓްރީ. އަނެއްކާވެސް ހަމަ ވިޔަންސާގެ ފައިނަލް މެޗެއް ފެނިގެން ދާނެ. އަދި އޭގެ އަނެއްރޭ ކުޅެވޭ ފިރިހެން ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލް މެޗުގަ ބައްދަލު ކުރާނީ އަދި މިދިޔަ އަހަރުގެ ހުރިހާ ތައްޓެއް ހޯދި ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ އީގަލްސް. އަދި އީގަލްސްއަކީ އަދި ނަމުގެ ގޮތުން ބަލާއިރު ފުރަތަމަ ޑިވިޝަނަށް ތަންކޮޅެއް އާ ޓީމަކަށް ވީކަމުގަ ވީނަމަވެސް، ކުޅުންތެރިންނަށް ބަލާއިރު އެ ޓީމުގަ ތިބީ އަދި މިދިޔަ ދެ އަހަރު ދަ ގްރޫޕުން ފެނިގެން ދިޔަ މަޝްހޫރު ކުޅުންތެރިން. އެހެންކަމުން ފައިނަލް ދެ މެޗުވެސް އަދި އަންހެން ފައިނަލް މެޗާ ފިރިހެން ފައިނަލް މެޗުވެސް ވަރަށް ފޯރި ގަދަ ކުޅުމެއް ފެންނާނެ ކަމަށް ގަބޫލުކުރެވޭ. އާދެ، ޓައިމް އައުޓެއް ފެނިގެން ދިޔައީ އާރްއެލްސީގެ. އާރްއެލްސީ މި ޓައިމް އައުޓް މި ނެގީ އެޓީމުގެ ކުޅުންތެރިޔަކަށް އިންޖަރީއެއް ވުމާ ގުޅިގެން އެހެންތޯ؟ ރަނގަޅު، އެމީހުންގެ އެބަ ޓައިމް އައުޓް ނެގެން އަދި އިތުރަށް ދެ ޓައިމް އައުޓް އެބަ. ދެން މިވަގުތަކީ އަސްލު ހަގީގަތުގަ ވިޔަންޒާސް ޓައިމް އައުޓެއް މުހިންމު ވަގުތެއްގަ މި ނެގުނީ. އޭގެ އެޑްވާންޓޭޖް ވިޔަންޒާސް ނަގާނެ. އެއީ އެމީހުންނަށް ޓައިމް އައުޓެއް ގާތްގަނޑަކަށް ލިބުނީ އެ މިކޮޅުން ނެގުމާ ގުޅިގެން. ދެން އެކަމަކު ފްރީ ޓައިމް އައުޓް އެހެންނުތޯ؟ ރަނގަޅު، ފްރީކޮށް ލިބުނީ. ދެން އެކަމަކު އާރްއެލްސީއަށް ނަގަން މަޖުބޫރު ވެއްޖެ އެ ކުޅުންތެރިން އެހާ ގިނައިރު ވެއްޖެ ކުޅޭތާ. އެއްކޮށް އަދި ހަމަ ނުފައިބާ ތިބެގެން. އެހެންވީމަ ކޮންމެސް ވަރަކަށް ރެސްޓެއް ދޭން މަޖުބޫރުވޭ އެބަ. ދެން މިހާރު މި ލީޑު މި ދަނީ ކުރިމެން ދެންނެވިހެން މިހާރު އެއޮތީ 10 ބާސްކެޓަށް ވުރެ މަތީގަ. ދެން ދެކޮޅުން ދެކޮޅުން ސްކޯ ކުރަމުން ގާތްގަނޑަކަށް 3 މިނިޓާ ހިސާބަށް ދެވޭއިރު އިންނާނީ ދެން ގޭމުގެ ނަތީޖާ ކަނޑައެޅިފަ. ރަނގަޅު، ރަނގަޅު. އަދި މިހާރު ހަގީގަތުގަ ވިޔަންސާއިން ވަރަށް ތަފާތު ކުޅުމެއް ނުދައްކައިފިއްޔާ، އާރްއެލްސީ ކޮޅަށް މެޗު ބުރަވެގެން ދިޔުމަކީ ހަމަ ވަރަށް ކައިރި ކަމެއް. އާދެ، މި ވިޔަންސާއިން ތަފާތު ކުޅުމެއް ދައްކަން ކުރަންޖެހޭ ބައެއް ކަންތައްތައް އެބަހުރި ރަނގަޅު ކޮށްލަންޖެހޭ. ދެންމެ އައިމަން ކާރި ޑަބަލް ޓީމް އައި، ޑަބަލް ޓީމް އައުމަކީ އަސްލު ދެ ކުޅުންތެރިން އައިސްގެން އެއް އޮފެންސް ކުޅުންތެރިއެއް ގާޑު ކުރުން ނޫނީ ޑިފެންސް ކުރުން. ދެންމެ ދެ ކުޅުންތެރިން އައިމަން ކާރި ދިޔައިރު އޭނައަށް އެހީވާ އެ ޓީމުން އެއްވެސް ކުޅުންތެރިއެއް އޭނަގެ ޕާސިން ލޭނަކަށް، ޕާސިން ލޭނަކީ އޭނަ ފެންނަ ހިސާބަކަށް ނެތޭ އައިސްއެ. އޭނަ އެކަނި މާއެކަނި އުޅެނިކޮށް އޭނަ ކާރިން ފައުލެއްވެގެން މިއޮތީ އަނެއްކާ އެމީހުންނަށް ބޯޅަ ލިބިފަ. އެހެންނޫނަ ދެންމެ އެއީ ހަމަ އެމީހުންނަށް ސްޓީލް ކޮށްލަން ލިބޭނެ ޗާންސެއް ހަމަ އާރްއެލްސީއަށް. މިހާރު ހަމަ މި މެޗު ބުރަވަނީ މި ހަމަ މުޅިން އާރްއެލްސީ ކޮޅަށް. ޓާންއޯވަރސްއާ ބާސްކެޓު މިސް ކުރާ ތަނާ އެއްޗެއް މި ފެންނަނީ ވިޔަންޒާ، އޭގެ އެޑްވާންޓޭޖު ނަގަނީ އާރްއެލްސީ. ކޮންމެ ބޯޅައެއް ގެންގޮސް އެބަ އެޓޭކަކަށް ހަދާ، ފްރީ ތްރޯ ހޯދާ އެބަ ވަރަށް ގިނަ އެޑްވާންޓޭޖްތަކެއް އެބަ މިހާރު އާރްއެލްސީ އަތުގަ. އަޅުގަނޑަށް އަދިވެސް ފާހަގަވެއްޖެ މި މެޗުގަ ސާޖިދުގެ ޑިފެންސް. އާރްއެލްސީން ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު ޗޭންޖެއް ކޮށްފި. ޖާޒީ ނަމްބަރު 6 އާރްއެލްސީގެ މިހާރު ކުޅެން ނިކުމެ މިހިރީ ނިޝާން އެހެންނުންތޯ؟ އާދެ، ނިޝާން. ނިޝާންއާ ހަވާލުވެފަ މީނދަ ޖޮބަކީ އަޅުގަނޑަށް ހީވަނީ ވިޔަންޒާގެ ޖާޒީ ނަމްބަރު 10 ރިޝާދު ވަން އޮން ވަން އޭނަ ޑިފެންސް ކުރުން ކަންނޭނގެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ވިޔަންޒާގަ ރިޝާދު ނޫނިއްޔާމު ބޯލް ކޮންޓްރޯލް ކުރެވޭ ފެންވަރު ކުޅުންތެރިއެއް ނެތް. އެހެމަ އޭނަ ގޭމުން އައިސޮލޭޓް ކޮށްލެވިއްޖެ ނޫނީ ބޭރު ކޮށްލެވިއްޖެޔާ، އޭނައަށް އޮފެންސް ކުޅެން ޗާންސް ނުދީފިއްޔާމު ދެން މިތިބަ ހަތަރު ކުޅުންތެރިންނަށް ވަރަށް އުނދަގޫ އެބަވޭ މި އޮފެންސްގަ ބައިވެރިވާން. އެއީ ޕޮއިންޓް ގާޑަކީ އަސްލު ކޮންޓްރޯލް ކުރާ މީހާއަކީ ދެން ތިބޭ ހަތަރު ކުޅުންތެރިންނަށް ބޯޅަ ސަޕްލައި ކޮށްދޭ މީހާ. އެހެމަ ސަޕްލައިއަށް ހުއްޓާލައިފިއްޔާމު ދެން ތިބޭ ހަތަރު ކުޅުންތެރިންނަށް އޮޓޮމެޓިކަލީ އެމީހުން ޕެނިކުވާނެ. އެކަހަލަ ގޮތެއް މިހާރު މި ފެންނަނީ ވިޔަންޒާގެ ބައި. އަލީ ކީކޭތޯ ބުނަނީ؟ މިހާރު އާރްއެލްސީ ކުޑަކޮށް ބޭރަށް ކުޅުންތެރިންތައް ނެރިފަ ސިރާޖު އެކަނި، ސާޖިދު އެކަނި. އެކަނި އެތެރޭގަ މި ބަހައްޓާ މި ހުންނަނީ. އޭނަ އެކަނި ވެސް އެބަ ޑިފެންސް ކުރޭ އެ ވަންނަ ކޮންމެ ކުޅުންތެރިޔަކަށް. ދެން ބޭރުން މިހާރު އެއްގޮތަކަށް ވެސް ޖެހުމުގެ ފުރުސަތެއް ނެތް ދީފަކާ. އެވަރަށް ޑިފެންސް މާ ޓައިޓްކޮށް މި އުޅެނީ. މިހާރު މި ދަނޑިވަޅުގަ ވެސް ހަމަ އެގޮތީ ވެސް ހަމަ އެ ޓެޕެއް ކޮށްފަ އެއްގޮތަކަށް ވެސް އެ އެތެރެއަށް ވަދެގެން ކުރާ އެއްވެސް ކަމެއް އަދި ބިޔަންޒާއަށް ކުރުމުގެ ޗާންސެއް ނުލިބޭ، ސާޖިދުގެ ސަބަބުން އެތާ ޑިފެންސްގަ. ދެން މިހާރު މީދީ 2 ސިކުންތު ތެރޭގަ ބާސްކެޓު ޝޫޓު ކުރަން ޖެހިފަ. އެއީ 24 ސެކަންޑްސް. ޝޫޓެއް ނުކުރެވުނު އެހެންނުތަ؟ ރަނގަޅު ޝޫޓު އެއްލިޔަކަށް ނުދިން. އެހެން ނަމަވެސް ކުޅުން އެ ރިންގުގަ ނުޖެހުމުގެ ސަބަބުން އަނެއްކާ އަނެއް ޓީމަށް ބޯޅަ ލިބޭނެ. އާރްއެލްސީ ކުޅުންތެރިން ބޯޅަ ހިފާ މިހާރު މިވަނީ. އާރްއެލްސީ މިހާރު މިއޮތީ 11 ޕޮއިންޓުގެ ލީޑެއްގަ. 35-46. މީ ގާތްގަނޑަކަށް ފަހު 4 މިނެޓާ ހަމަޔަށް އާއިރު އާރްއެލްސީއަށް ހިންދެމި ލެވޭ ވަރުގެ ލީޑަކަށް މިއޮތީ ވެގެން ގޮސްފަ. ހަމަ ޔަގީނުން ވެސް އާރްއެލްސީ ޕޮޓެއް ވެއްޓިޔަ ނުދީ ފަސް ބާސްކެޓް އެބަ ޖެހޭ ވައްޓަން. މިހާރު ވިޔަންސާ ކުޅެމުންދާ ކުޅުމަށް ބަލާއިރު އެއީ އެހާ ވުން ކައިރި ކަމެކޭ ދަންނަވާ ހިތެއް ނެތް. އެހެންނުތޯ އަދި؟ ރަނގަޅު. މިހާރު މި ސިޓުއޭޝަންގަ ވާނެ ގޮތަކީ ވަގުތު ހަމަ ކުޅުން ވަރަކަށް ވަގުތު މަޑުމަޑުން މަޑުމަޑުން ހަމަ ބަލަން ހުއްޓާ ދާނެ ފައިބައިގެން ސްކޯއެއް ނުކުރެވިއްޖިއްޔާ އެއްކަލަ ފަސް ބާސްކެޓުގެ ލީޑެއް ނުކެނޑޭނެ. ދެން ހަމަ މަޑުމަޑުން ޓައިމް ދާނެ ދެކޮޅުން ކުޅޭނެ، ޓައިމް ދާނެ ދެކޮޅުން ކުޅޭނެ، ސްކޯއެއް ނުވާނެ. އެހެން ވެއްޖެ ވަރަށް ގިނަ އިރު ވެއްޖެތޯ ސްކޯ ނުކުރެވޭތާ ވެސް؟ ރަނގަޅު. ދެން ހަމަ އެގޮތަށް ގޮސް މަޑުމަޑުން ގޭމު ނިމޭކަހަލަ ގޮތެއް ވާނީ. އެހެންވެގެން އެ ޓައިމް މިހާރު ވަރަށް މުހިއްމު. އަވަސް ކުރުން، ވިޔަންޒާ މޮޅުވާން ބޭނުންވީ އަވަސް ކުރުން. އަދި ވިޔަންސާއަށް ގާތްގަނޑަކަށް ކުރިޔަށް އޮތް މިނެޓެއް ނޫނީ 2 މިނެޓެއް ހާއިރު ތެރޭގަ ތަފާތު ކުޅުމެއް ދެއްކި، އަދި ޕޮޓްތަކެއް ސްކޯ ނުކުރެވިއްޖިއްޔާ މި މެޗު މޮޅުވުމުގެ ހަމަ ޗާންސް ހަމަ ގާތްގަނޑަކަށް ގެއްލިގެން ދާނެ. އެހެންކަމުން ވިޔަންސާއަށް ވަރަށް މުހިއްމު ވަގުތުކޮޅެއް މީ ގާތްގަނޑަކަށް ކުރިޔަށް އޮތް މިނެޓެއް ނޫނީ 2 މިނެޓެއް ހާއިރު ތެރޭ. އެހެންނުތޯ އަދި؟ ރަނގަޅު. މިހާރު އަވަސްކޮށްފަ ތްރީ ޕޮއިންޓަށް ދިޔުން ވަރަށް މުހިއްމު. ވިޔަންޒާ އަވަސްކޮށްފަ ތްރީ ޕޮއިންޓަކަށް ދިޔުން. އަނެއްކާ އާރްއެލްސީ ނެތޭ ވައްޓާލީ. ރަނގަޅު. އަނެއްކާ އާރްއެލްސީ ސްކޯއެއް އެ ކުރަނީ. މިހާރު މީ ކުރިން އެއްކަލަ އަޅުގަނޑު ދެންނެވި ސިޓުއޭޝަން މި އަންނަނީ. އެ މި ސްކޯއެއް ދެނެއް ފަސޭހައެއް ނުވާނެ ކަނޑާލާކަށް. އަވަސްކޮށްފަ ފައުލު މަދުކޮށްފަ، އަވަސްކޮށް ފައުލު މަދުކޮށްފަ ތްރީ ޕޮއިންޓް ޖަހަން ނޫނީ ފަސޭހައެއް ނުވާނެ. މިހާރު މި އާރްއެލްސީ ގޭމު ޑިލޭ އެ ކުރަނީ. އެ ގޭމު ޑިލޭ ކުރުން ހުއްޓުވަން ވެސް ބޭނުންވާނެ ކޮންމެސް ވަރެއްގެ ޕްރެސް ކުރަން، ޕްރެސްއެއް. މި އަލީ ތިބުނުހެން މިހާރު ވެސް އާރްއެލްސީން ޑިލޭ އެބަ ކުރޭ. ހަމަ އެއާ އެއްވަރަށް ވިޔަންޒާ ވެސް ޑިލޭ އެބަ ކުރޭ. އެކަމަ އަސްލު ވިޔަންޒާ ފާސްޓް ކުރަން ޖެހޭ ތަނެއްގަ ވިޔަންޒާ ޑިލޭ މި ކުރަނީ. އަނެއްކާ ޝޮޓު ނަގަން ޖެހޭ ކުޅުންތެރިންނެއް ނޫން ވިޔަންޒާއިން ޝޮޓު ނަގަމުން މިހާރު މި ގެންދަނީ ކީއެއް. އެއީ ޖާޒީ ނަމްބަރު 9 ވިޔަންޒާގެ އާޒިމް އޭނަ ޝޮޓު އެބަ ނަގާ. ދެން ނަޖީލް ޝޮޓު އެބަ ނަގާ. ނަމަވެސް މި ވިޔަންޒާގެ ޝޮޓު ނަގަން މިތިބީ އައިމަންއާ ރިޝާދުއާ ވާސިފްއާ. މި ތިން ކުޅުންތެރިން ޝޮޓު ނަގައިން ނޫނިއްޔާމު މި މެޗު އަނބުރާލަން ވަރަށް އުނދަގޫވާނެ. އެމީހުންނަކީ ޝޫޓަރުންނެއް ނޫން. އާޒިމްއާ ނަޖީލާ ދެމީހުންނަކީ އެމީހުންނަކީ ރީބައުންޑަރުން އަދި ސެކަންޑް އެޓެމްޕްޓަށް ދާން ތިބޭ މީހުން. އެމީހުން ބޭރުން ކުޅޭ ކަމުގަ ވެއްޖެ ރީބައުންޑް ހަމަ އެއީ އާރްއެލްސީ ޔަގީން އެއްޗެއް. އެމީހުން ވަރަށް ފަސޭހަ ރީބައުންޑް ނަގައިން އައިސް ހަމަޖެހިލާފަ ބޯޅަ އަނބުރާލާ ވަގުތުކޮޅެއް ގެއްލުވާލާ ޝޮޓެއް މި ޖަހަނީ. އެއީ އެމި އާރްއެލްސީ ނުވެއްޓި ކަމުގަ ވިޔަސް ވިޔަންޒާ ސްކޯ ނުވަންޏާ މި ލީޑު ހަމަ މީން ގޮތަށް އިންނާނެ. އެހެންނޫންތޯ؟ ރަނގަޅު. މިހާރު މިއޮތީ އެ ސިޓުއޭޝަން ނަގާސް ފައުލުވާން މި ފައުލުވެގެން ހިފަހައްޓާ މި ބާސްކެޓު. ހިފަހައްޓާފިއްޔާ ވަގުތު ދާނެ. ފްރީ ތްރޯއަކީ ޔަގީން އެއްޗެއް ނޫން އެއްވެސް ކުޅުންތެރިޔަކަށް. އަނެއްކާ ސައިޑް ތްރޯ ގިނައިން މި ދަނީ. އެހެންވެއްޖިއްޔާ މީގެ އެޑްވާންޓޭޖް ބޮޑީ އާރްއެލްސީއަށް. އަދިވެސް އާރްއެލްސީއަށް އެބައިން އެއް ފައުލު ވެވެން. އެއް ފައުލު ވެވެން އެބައިން. ފައުލު ވެގެން ވެސް ބާސްކެޓު ހިފެހެއްޓުން. އެ އެޑްވާންޓޭޖް އެބައިން. އަނެއް ވިޔަންޒާ ފައުލެއް ވެއްޖެ ފްރީ ތްރޯ އަންނާނެ. އެހެންކަމުން މެޗުގަ ލިބިހުރި ހުރިހާ އެޑްވާންޓޭޖްތަކެއް އާރްއެލްސީން ބޭނުން ކުރަމުން އެބަ ދޭ. އެއާ ހިލާފަށް ވިޔަންޒާއަށް އެމީހުންނަށް މި ވަގުތު ސިޓުއޭޝަންއާ އެއްގޮތަކަށް ކުޅެވުމަކުންނެއް ނުދޭ ތަން ނޫންތޯ؟ ހަގީގަތުގަ މިހާރު މި ފެންނަނީ ކުޅުންތެރިންގެ ތަފާތު ފެއްޓުން އިރުވެސް ބުނި އެ ތަންކޮޅު މިހާރު ހަގީގަތުގަ މި ފެންނަނީ. އެއީ އާރްއެލްސީގެ އަސްލު ކުޅުމަށް މަޑުމަޑުން އެ އަންނަނީ. އަންނައިރުގަ ވިޔަންޒާގެ ހަމަ ކުޅުންތެރިންގެ އެ އެވްރެޖް ކުޅުން އެ ކުޅެނީ. އެ ތަފާތު މި ފެންނަނީ. ނިމޭއިރުވެސް މިކަހަލަ އަނެއް ކުޅުންތެރިންގެ ތަފާތު ޓީމެއް ވެއްޖިއްޔާ މިކަހަލަ ހިސާބަކަށް އަންނާނެ. ގިނަ ފަހަރަށް ނިމޭއިރު ދެއްތޯ މި ކުޅުންތެރިންގެ ހުނަރުވެރިކަން ބޮޑަށް ފެނިގެން ދާނީ. ރަނގަޅު، ރަނގަޅު. މެޗު ނިމޭއިރުގަ ބޮޑަށް ފެންނާނީ. އެއީ ކުރިން ދެންނެވިހެން ކުރީގަ އާރްއެލްސީއެއް ނުވެ ކުޅޭ. މިހާރު އެމީހުން ކުޅެންވެރީމަ ތަފާތު މި އަންނަނީ މަޑުމަޑުން. އަދި ދެންމެ އައިމަން އެ ސްކޯ ކޮށްލި ބާސްކެޓެއް އަޅުގަނޑު ބުނާނީ އާރްއެލްސީ ކާރިން އެގޮތަށް ކުޅެފިއްޔާ ވަރަށް ފަސޭހަ ސްކޯ ކޮށްލެވިދާނެ ބާސްކެޓެއް. ފޭކް ކޮށްފަ ޑިފެންސް ފުންމައިން އެރީމަ އަނެއްކޮޅަށް ގޮސް ވައްޓާލަން. އެ ހަމަ ވަރަށް އާއްމު، ވަރަށް ފަސޭހަ ބާސްކެޓެއް ސްކޯ ކުރަން. ގިނަ ކުޅުންތެރިން ހަމަ އިނގޭނެ އެއްޗެހި ހަދަން. ނަމަވެސް އަޅުގަނޑު ބުނާނެ އެއްޗެހި ނެހެދިގެން މިއުޅެނީ. ކޮންމެ ފަހަރަކުވެސް ފުރަތަމަ އެޓެމްޕްޓުގައި މި އަރަނީ. ފުރަތަމަ އެޓެމްޕްޓުގަ ވިޔަންޒާއިން އެބަ ބޭނުންވޭ ބޯޅަ ސްކޯ ކޮށްލަން އަވަހަށް. އޭގެ ބަދަލުގަ ހަމަޖެހިލާފަ އެބަ އިނގޭ އާރްއެލްސީ ކުޅުންތެރިން ހަމަ ޑްރައިވް ކޮށްފަ އަރާއިރަށް އެބަ ބްލޮކަށް އަރާކަށް. އެހެންވެއްޖެ ފުންމާ ކުޅުންތެރިއެއް ވަރަށް ފަސޭހައިން ފޭކަށް ކަޓުވާލެވޭނެ. އެހެންވީމަ ދެންމެ އައިމަން އެ ސްކޯ ކުރި ބާސްކެޓަކީ ވަރަށް އިންޓެލިޖެންޓް ބާސްކެޓެއް. އެގޮތަށް ކުޅެފިއްޔާ ވިޔަންޒާއިން އަދިވެސް ޗާންސް އެބައޮތް މި ގޭމް އަނބުރާލުމުގެ. އެކަމަކުވެސް އަޅުގަނޑު ހަމަ ކުރިން ބުނިހެން ނަޒީލް އަދިވެސް ހަމަ އަޅުގަނޑުމެން މި ފެންނަނީ ކޯޓު މަތީގެ ހަމަ ބޭރު ތްރީ ޕޮއިންޓް އޭރިއާގަ އުޅޭތަން. އޭނައަކީ ކޯޓުގެ އެތެރެއިން، އެންމެ އެތެރެއިން ޝާހުކާރީ ރީބައުންޑަށް ފައިޓު ކުރަންޖެހޭ ކުޅުންތެރިއެއް އަޅުގަނޑު ބުނާނެ. ވަރަށް ރީތި ބާސްކެޓެއް ވައްޓާލި، ވަރަށް ރީތި ބާސްކެޓެއް ވައްޓާލި. މިހާރުވެސް އަދިވެސް އާރްއެލްސީ ހަމަ ދަސްކުރަން، ދަސްކޮށްފަ ތިބޭ އެއްމެ ބާސްކެޓެއް. އާރްއެލްސީ ލަސްކޮށްފަ އެ ލިބޭ އެންމެ ބާސްކެޓެއް ސްކޯ ކުރިޔަސް އެ ޓައިމަށް ބަލާއިރުގަ އަތުލަން ވަރަށް އުނދަގޫވާނެ. ޓައިމަށް ބަލާއިރު މިހާރު ވަގުތެއް ނެތް ބޭނުންހާ ގޮތަކަށް ކުޅެގެން ބޭނުންހާ އިރަކު ކަންތައް ކުރާކަށް. އެ ހަމަ ވަރަށް މުހިންމު ބާސްކެޓްތައް އެދަނީ ހަމަ. އެ ހަމަ މިހާރު މި ވާގޮތަކީ އެއްކޮޅު ވެއްޓީމަ އަނެއްކޮޅު ވައްޓަނީ. ސްކޯ މި އިންނަނީ އެއްވަރެއްގަ، ގަޑި އެބަދޭ ރާސްލާ. އެހެން ވެއްޖިއްޔާ މީތި އަތެއް ނުވާނެ. މިހާރު އެނދީ 1 މިނެޓް 50 ސެކަންޑަކީ މިކަހަލަ ސްކޯއެއް އަތުލަން ހަމަ ނާދިރު ކަމެކޭ ދެންނެވޭނީ. އަނެއް ވިޔަންޒާއިން އަވަސްކޮށްފަ ތްރީ ޕޮއިންޓް ނުޖަހާ ކަމަށް ވެއްޖިއްޔާ. އަދި ވިޔަންޒާއިން މި ނެގީ އެމީހުންގެ ފަހު ޓައިމް އައުޓް. މެޗުގެ އެންމެ ފަހު ވަގުތުކޮޅު ތެރޭގަ ވިޔަންޒާ އެމީހުންގެ ފަހު ޓައިމް އައުޓް މި ނެގީ. އަދި އެމީހުންގެ ތިން ޓައިމް އައުޓް ހަމަވީ. މި މެޗުގަ އިތުރަކަށް އެ ޓީމަކަށް ޓައިމް އައުޓެއް ނުނެގޭނެ. އިތުރު ވަގުތަށް ދާންޖެހުނު ކަމުގަ ވީ ނަމަވެސް. ރަނގަޅު. މިހާރު މި ގޭމް ދާގޮތުން، މިހާރު މި ވިޔަންޒާ ކުޅޭ ގޮތަށް ބަލާއިރުގަ ހިއެއްނުވޭ އަދި މި އޯވަރޓައިމަށް ދާނެ ކަހަލަ ކުޅުމެއް ނުވެ ފެނޭ އެއްގޮތަކަށް ވެސް. 2 ޕޮއިންޓުގެ ތަފާތެއް ފެންނަން އެބަ އެހެންނޫންތޯ؟ ރަނގަޅު، ރަނގަޅު. އެބަ ބޭނުންވޭ ތްރީ ޕޮއިންޓާ ގޭމު ފާސްޓު ކުރަން. މިހާރު ގޭމު ހަގީގަތުގަ އެއްވެސް ވަގުތެއް ނެތް ގޭމަކު. ގޭމަކު ނެތް ވަގުތެއް، ހަމަ އަވަސްކޮށް ތްރީ ޕޮއިންޓު ޖެހުން ނޫން ވަގުތެއް ނެތް އެއްގޮތަކަށް. އަދި އަޅުގަނޑުމެންނަށް ފެނޭ އެބަ އިލިޔާސް ހަމަ ކޯޗް އިލިޔާސް، އާރްއެލްސީ ކޯޗް އިލިޔާސް ބެންޗުން އިނދެގެން އިރުޝާދު އެބަދޭ އޮފެންސްގަ ފައުލް ނުވާން. އަސްލު ހަގީގަތުގަ ލީޑެއް އޮންނަ ޓީމު ހަދާ އެންމެ ބޮޑު މިސްޓޭކަކީ އެމީހުން އޮފެންސްގަ ފައުލް ވުން. އޮފެންސްގަ ފައުލް ވެއްޖެއްޔާ ގަޑި އެބަ ހުއްޓޭ. ގަޑި ހުއްޓިފަ މި ލިބެނީ ފްރީ ތްރޯ ޓީމް ފައުލް ވެފަ އިނިއްޔާ. އެހެންމަ ގަޑި ހުއްޓިފަ އޮންނަ ގަޑިއެއްގަ އަނެއް ޓީމަށް ސްކޯ ކުރުމުގެ ޗާންސް އެބަ ލިބޭ. އެހެންވެއްޖެ އެއީ ދަށުގަ އޮންނަ ޓީމަށް ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖް އަސްލު. މިކަހަލަ ދަނޑިވަޅުގަ އެންމެ މުހިއްމުވާނީ ވަގުތު އެހެންނޫންތޯ؟ އާދެ، ވަގުތު ދުއްވުން ހަމަ އެންމެ މުހިއްމީ މިހާރު. އާރްއެލްސީ އެނގޭތޯ؟ އާރްއެލްސީގެ މިހާރު ވަރަށް ގިނަ ކުދިކުދި މިސްޓޭކްތައް އެބަ ފެނޭ. މިކަހަލަ ވަގުތެއްގަ ހަދާ ނުވާ ކަހަލަ ކުދިކުދި މިސްޓޭކްތައް އެބަދޭ. ދެންމެ ޓާންއޯވަރެއް ނަސީބަކުން އަނެއްކާ އަނބުރާ ބޯޅަ ލިބުނީ. އެހެންނޫންނަމަ ޕްރެޝަރެއް އަރާނެ. މިހާރު 10 ބާސްކެޓުން، ޔާނީ 10 ޕޮއިންޓުން މިއޮތީ 8 ޕޮއިންޓަށް ތިރިވެފަ. ދެން މިވަގުތުކޮޅު އެންމެ ސްކޯއެއް ކުރިޔަސް ގާތްގަނޑަކަށް މީ ގާތްގަނޑަކަށް މެޗު ހަމަ ލިބުނީއޭ އަޅުގަނޑު ދަންނަވާނީ. އެންމެ ސްކޯއެއް ކޮށްލެވުނަސް. ދެން މިހާރު އެބަ ފުދޭވަރަކަށް އެކަމަށް ޓައިމް ވޭސްޓް ކުރޭ އެބަ. އޭގެ އެޑްވާންޓޭޖް އެބަ ލިބޭ. ދެން އެންމެ ސްކޯއެއް ނަގަން ޖެހޭނެ މިކަހަލަ ވަގުތެއްގަ. އޭރުން އިންނާނީ ހަމަ ގާތްގަނޑަކަށް އެ ގޭމު ޑިސައިޑް ވެފަ ހަމަ ގާތްގަނޑަކަށް. އަދި މިހާރު މެޗު ނިމެން އެންމެ މިނެޓެއް ވެސް ނެތް، ގާތްގަނޑަކަށް 50އަކަށް ސުކުންތު މިހާރު މިއޮތީ ބާކީ. 50 ސުކުންތު ތެރޭގަ ހަތަރު ބާސްކެޓް ސްކޯ ކުރުމަކީ ވިޔަންޒާއަށް ކުރެވޭވަރު ކަމެކޭ އަޅުގަނޑު ހަމަ ދަންނަވާ ހިތެއް ނެތް. ރަނގަޅު. މިހާރު މި ސިޓުއޭޝަން ވާ ގޮތަކީ މި ފައުލުގެ ވެސް އެޑްވާންޓޭޖް ނެގޭނެ އާރްއެލްސީ ހަގީގަތުގަ. އެއީ ދެ ފްރީ ތްރޯ އެއްލީމަ ރިބައުންޑްސް ނަގަން ލިބޭނެ މި އާރްއެލްސީއަށް. އެ ރިބައުންޑްސް ނަގާ ހިފަހައްޓައިފިއްޔާ ބާސްކެޓަށް ބަލާއިރުގަ އަދި ހަމަ އެބައިން އެޑްވާންޓޭޖް. އަދި ޓައިމް އައުޓެއް. ހާފުގެ ދެވަނަ ޓައިމްއައުޓް މި ނެގީ މެޗުގެ އެންމެ ފަހު ވަގުތުކޮޅު ތެރޭގަ. އަދި މިހާރު މިއޮތީ ގާތްގަނޑަކަށް ހަމަ މެޗުގެ ނިމުމަކާ ހަމަޔަށް އައިސްފަ. އަދި 50 ޕޮއިންޓް 42 ޕޮއިންޓުން ކުރީގަ މިއުޅެނީ އާރްއެލްސީ. 8 ޕޮއިންޓުގެ ލީޑެއް މިހާ ހިސާބަށް އައިއިރު އެބައޮތް. އެ ގާތްގަނޑަކަށް ހަތަރު ބާސްކެޓު، އަދި އާދައިގެ ބާސްކެޓު ދަންނަވާ ގޮތުން ނަމަ، 3 ޕޮއިންޓް ޖަހަންޏާ އެއަށްވުރެ ސްކޯ ކައިރިވެގެން ހިނގައިދާނެ އެއަށްވުރެ އަވަހަށް. އެހެން ނަމަވެސް، އަދި ވިޔަންސާއަށް މި ވަގުތުކޮޅު ތެރޭގައި މާ ގިނަ ބޮޑުތަކެއް ސްކޯ ކުރެވެމުން ދާތަނެއް ނުފެނޭ. އެހެން ކަމުން ވިޔަންސާއަށް މި ވަގުތު ތެރޭގަ ވީހާވެސް ވަގުތުގެ ބޭނުން ހިފައިގެން ކުޅުމަކީ ހަމަ ޔަގީނުންވެސް ސްކޯ ކައިރިކުރުމަށްޓަކާ ކުރެވޭނެ އެންމެ މުހިންމު ކަންތައް ނޫންތޯ؟ އާދަމް އަޔާޒަކީ ވަރަށް އަވަހަށް 3 ޕޮއިންޓް ޝޫޓް ކުރާ ކުޅުންތެރިއެއް. ދެން އޭގެ އެޑްވާންޓޭޖަކީ އެ ވެއްޓިއްޖިއްޔާ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވާނެ. އެހެން ނޫނީ އޭގެ އެއްވެސް ޕްރެޝަރެއް ނީންނާނެ. މިހާރު މި ވަގުތު މިއޮތީ ގާތްގަނޑަކަށް ހަމަ ކުޑަތަން ވެފަ. އާރްއެލްސީގެ ހަމައެކަނި އޮތް ގޮތަށް ކަމަކީ އެންމެ ފަހު ވަގުތު ބޯޅަ ޝޫޓް ކުރުން. އެންމެ ފަހު ވަގުތު ބޯޅަ ޝޫޓް ކުރުން. ހަމަ މަޑުކޮށް ސުކުންތު ހަމަވާން އެންމެ ސުކުންތަކަށް ވެގެން ނޫންތޯ؟ ރަނގަޅު، ރަނގަޅު. އޭރު އިންނާނެ އޭގެ ހަމަ އެންމެ ފުރިހަމަ ބޭނުން ހިފިފަ. މިހާރު މި ގެންދަނީ ރަނގަޅަށް. މީހުންނަށް އެންމެ ފައިދާވާ ގޮތަށް. ރަނގަޅު، އެންމެ ފައިދާވާ ގޮތަށް މި ވަރަށް ހުސްކޮށް 8 ނަންބަރު ވާސިފް. ރަނގަޅު، މި ސްކޯއަކީ ހަގީގަތުގަ ގާތްގަނޑަކަށް ގޭމު ނިންމާލަން ލިބޭ ވަގުތު މިއޮތީ. ނިންމާލެވިދާނެ ރެޑް ލައިންއަށް. ގޭމު ނިންމާލެވިދާނެ މިހާރު. އެކަހަލަ ސިޓުއޭޝަނެއްގަ މި ލިބުނީ. އެއްގޮތަކަށް ވެސް ނެތް ބޮޑު ސްކޯއެއް އަދިވެސް ހަމަ. އަދިވެސް މީގަ އެއްގޮތަކަށް ވެސް، އަނެއްކާ އޭގެ އެޑްވާންޓޭޖް އަނެއްކާ އެއީ ހަމަ އެޑްވާންޓޭޖް އެއީ މީގަ ލިބޭނެ ފްރީ ތްރޯ. މީގަ ފްރީ ތްރޯގަ އެންމެ އެއްޗެއް ވައްޓާލެވުނަސް އަނެއް މީހުން ޖެހޭނެ ދެ 3 ޕޮއިންޓް ޖަހައިގެން ކައިރި ކުރެވޭނީ. 14 ސިކުންތު އެބަ. އެވަރުގެ ވަގުތެއް ނެތް ދެ 3 ޕޮއިންޓް ޖަހާ ވަގުތެއް. ވަގުތެއް ނެތް އަނެއް ޓީމް ބޯޅަ ހިފަހައްޓައިފިއެކާ. އެކާ ވަގުތެއް ނެތް. އެއްގޮތަކަށް ނެތް ވަގުތެއް. އަނެއްކާ މީގެ އެޑްވާންޓޭޖަކީ ރެޑް ލައިން ފައުލު ކުރިޔަސް، އަނެއް މީހުން އަތުގަ ބޯޅަ ފައުލު ކުރިޔަސް، އޭތި އަނެއްކާސް އަންނަ ފްރީ ތްރޯ އައިސް އަނެއްކާސް ފްރީ ތްރޯ ދޭތި ވެއްޓިޔަސް ބޯޅަ ލިބޭނީ އަނެއްކާ ރެޑް ލައިން. އެހެން އެކާ އެޑްވާންޓޭޖްތަކެއް އެބައުޅޭ މީގަ ރެޑް ލައިން. މިއޮތީ ހަމަ އަނެއްކާސް އޭގެ އެޑްވާންޓޭޖް. ފްރީ ތްރޯގެ ފަހުން ވެސް މި ލިބުނީ ހަމަ ރެޑް ލައިންއަށް ބޯޅަ. މިހާރު ގާތްގަނޑަކަށް ގޭމު ނިމުނީ އެހެން ނޫންތޯ ނަޒީ؟ 6 ސުކުންތު ބާކީ މިއޮތީ. 6 ސުކުންތު އިންއިރު 5 ޕޮއިންޓުގެ ލީޑެއް އެބައޮތް. އާރްއެލްސީގެ ފަހު ޓައިމް އައުޓް. މި ހަމަ ބޭނުން ކޮށްލުމެއް ނެތް ޓައިމް އައުޓެއް ނޫންތޯ؟ އާރްއެލްސީގެ ފަހު ޓައިމް އައުޓް، އަދި މެޗުގެ ޓައިމް އައުޓް ދެ ޓީމަށް ވެސް ހަމަވެފަ އޮތީ. ތިން ޓައިމް އައުޓް، ތިން ޓައިމް އައުޓް. އަދި މި ޓައިމް އައުޓަކީ ކޮންމެހެން އާރްއެލްސީން ނުނެގިޔަސް ފުއްދާލެވެން އޮތް ޓައިމް އައުޓެއް. އެހެންނަމަވެސް އެއްވެސް ކަހަލަ ޕްރެޝަރަކަށް ދާން ބޭނުން ނުވާ ދެން ނުދާ. މީގެ އެންމެ ބާސްކެޓެއް ވައްޓާލާފަ، އެމީހުން އަނެއް މީހުން ފޮޓޯ ވައްޓަން ދީގެން ތިއްބަސް، އެ ބޯޅަ އަނެއްކާސް އިންނާނެ ލިބިފަ 5 ސިކުންތު ހިފަހައްޓަން ވެސް. 5 ސިކުންތު ބޯޅަ އަތުގަ ބާއްވާ ވެސް ކުޅެވިދާނެ، ނުކުޅެ ހުރެވިޔަސް ދާނެ. އެހެންވީމަ މިހާރު ގާތްގަނޑަކަށް ގޭމް މީދީ ނިމިފަ ހަމަ. އަދި 6 ސުކުންތު ބާކީ މިއޮތީ. 50 ޕޮއިންޓް، އަދި 51 ޕޮއިންޓް، 45 ޕޮއިންޓުން ކުރީގަ މިއޮތީ އާރްއެލްސީ. އެހެންކަމުން މި މުބާރާތުގެ ދެވަނަ ޑިވިޝަންގެ ޗެމްޕިއަންކަން ހޯދުމަށްޓަކާ އާރްއެލްސީއަކަށް މިހާރަކު އެއްވެސް އުނދަގޫ ކަމެއް ނެތް. އެ ޓީމު މިހާރު އާދެ، ވިޔަންސާ ވައްޓާލި ބާސްކެޓަކާ އެކު އާރްއެލްސީއަށް މުބާރާތުގެ ޗެމްޕިއަންކަން މި ލިބުނީ. އާދެ، 51 ޕޮއިންޓް، 48 ޕޮއިންޓުން މޮޅުވެގެން. އާދެ، އަޅުގަނޑު ހީވަނީ އެ 3 ޕޮއިންޓް ޖަހަން ތަންކޮޅެއް ލަސްވެސް ވެއްޖެ. ތަންކޮޅެއް ކުރިން ޖެހިނަމަ އަޅުގަނޑު ހީވަނީ ކޮންމެސް ވަރަކަށް ކުޑަކުޑަކޮށް ކުރިމަތި ވީސް. 4 ޕޮއިންޓުގެ ތަފާތަކާއެކު ވަރަށް ފުރިހަމަ ކުޅުމަކަށްފަހު އާރްއެލްސީ މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ 51 ޕޮއިންޓް، 48 ޕޮއިންޓުން. އަދި ވިޔަންސާ ބަލިކުރުމަށްފަހު، އަޅުގަނޑުމެންގެ ފަރާތުން ވަރަށް ބޮޑަށް އާރްއެލްސީއަށް ހޫނު މަރުހަބާ ދަންނަވަން. މުބާރާތުގެ ކުޅުނު އެއްވެސް މެޗަކުން ބަލި ނުވެ ވިޔަންސާ އަދި އާރްއެލްސީ މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ ވަރަށް ފުރިހަމަ ކާމިޔާބީއެއް. ރަނގަޅު. އާރްއެލްސީ ތިންވަނަ ކުއާޓާއާ ހަތަރުވަނަ ކުއާޓާގަޔާ މި ކުޅެން ފެށުނީ. ކުޅެން ފެށުނު ނަތީޖާއަށް ބަލާއިރުގަ އަސްލުގަ މި ކޯޗެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ހިންގަން ބޭނުންވެއްޖެ މި ސްކޯއެއް. އެކަމު ފައިނަލް މެޗަކަށް ބަލާއިރުގަ އަންނަ ޕްރެޝަރާ މި ހުރިހާ އެއްޗަކަށް ބަލާއިރުގަ ރަނގަޅު މި ސްކޯ. އާދެ، ދެވަނަ ގާތްގަނޑަކަށް ތިންވަނަ ކުއާޓާއިން ފެށިގެން ހަމަ އާރްއެލްސީ ވަރަށް ބޮޑަށް ހަމަޖެހިގެން ކުޅެމުން އައީ. މާބޮޑު ޕްރެޝަރެއް އެމީހުންނަކަށް ނެތް. އެމީހުން ވެސް ކުޅުނު ގޮތުން ބަލާއިރު މާބޮޑު ސްކޯ ތަފާތު ބޮޑު ކުރަން މަސައްކަތް ކުރި ތަނެއް ވެސް ފެނިގެނެއް ނުދިޔަ. ކިހިނެއްތޯ ނަޒޫ؟ އާދެ، އެއީ ހަމަ އަޅުގަނޑު ބުނާނެ ބެންޗުގަ ވަރުގަދަ ކުޅުންތެރިން ތިބީމަ އޭގެ އެޑްވާންޓޭޖް ލިބުނީ. އަޅުގަނޑު ބުނިހެން ބެންޗުގަ ވަރުގަދަ ކުޅުންތެރިން ތިބިއްޔާ ހަމަ މެޗު ފަހަށް ދާ ވަރަކަށް އެ ޓީމެއް ވަރުގަދަ ވަމުން އަންނާނެ. އެއްކަލަ މަދު ކުޅުންތެރިން ތިބޭ ޓީމް ހަމަ މަޑުމަޑުން ވީކުވަމުން ވީކުވަމުން ދާނެ. އޭގެ ނަތީޖާއަކަށް ކަންނޭނގެ މަޑުމަޑުން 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 އައި ނިމުންއިރު ގާތްގަނޑަކަށް 3 ޕޮއިންޓުގެ ލީޑުން އާރްއެލްސީ ކުރިހޯދާފަ މިއޮތީ. އެހެންވީމަ ވަރަށް ހަމަޖެހިލައިގެން އެމީހުންގެ ގޭމް ކުޅެގެން އަޅުގަނޑު ބުނާނެ ފަހު ދެ ކުއާޓާގަ އެމީހުންގެ ގޭމް ކުޅެގެން މި އާރްއެލްސީ މި ތަށި މި ގެނައީ. އަދި އާރްއެލްސީގެ ސަޕޯޓަރުން ވަރަށް ބޮޑަށް އުފާ ފާޅު ކުރަމުންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. އަދި ވަރަށް ފުރިހަމަ ސަޕޯޓެއް އެ ޓީމުގެ ސަޕޯޓަރުން އަޅުގަނޑުމެންނަށް މި މެޗުގަ ދައްކާދީ. އަދި ދިޔަންސާގެ ސަޕޯޓަރުން އަޅާ ބަލާއިރު، އާރްއެލްސީގެ ސަޕޯޓަރުން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ނޫންތޯ؟ ރަނގަޅު، އާރްއެލްސީއަކީ ކުލަބުގެ ކޮމިޓްމަންޓް ވަރަށް ބޮޑު ކުލަބެއް. ހަމަ ބާސްކެޓަށް ރެޑީވެގެން ކަހަލަ ގޮތަކަށް އޮންނަ ކުލަބެއް. އެހެންވީމަ ސަޕޯޓަރުން އެތިބެނީ ހަމަ އެކަމަށް ރެޑީވެގެން އައިސް. އާދެ، އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ މުބާރާތުގެ ކުޅުނު އެއްވެސް މެޗަކުން ބަލިނުވެ ވަރަށް ފުރިހަމަ ކާމިޔާބީއަކާ އެކު މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި އާރްއެލްސީގެ ކޯޗް އިލްޔާސް އިބްރާހިމް. އިލްޔާސް، މަރުހަބާ އިނގޭތޯ. އާދެ، މުބާރާތުގެ ފައިނަލަށް އާރްއެލްސީ ދަތުރުކުރީ ވަރަށް ފޯރިގަދަ މެޗުތަކަކަށްފަހު ވަރަށް ފުރިހަމަ ނަތީޖާތަކާއެކު. އެހެންނަމަވެސް މެޗުގެ ފުރަތަމަ ކުއާޓާގަ ފެނިގެންދިޔައީ ތަންކޮޅެއް އާދައިގެ ކުޅުމެއް. ކޮބާތޯ ޓީމު ހަމައެކަނި ނެރުނު ސަބަބަކީ؟ ފުރަތަމަ ކުއާޓާގަ ވީ ގޮތަކީ އަޅުގަނޑު މި ޕްލޭން ކުރި ގޮތަށް އޮފެންސްގަ ހަމަ އެއްވެސް އެއްޗެއް ވޯކް ނުކުރި. ކުޅުންތެރިންގެ މިސް ޕާސްތަކާ މޫވް ކުރަން ބުނި ތަންތަނަށް މޫވް ނުކުރުމަށް ހަމައެކަނި އޮފެންސްގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ ފުރަތަމަ ހާފުގަ އަޅުމެންގެ އަނެއް ތަންކޮޅެއް ފަރުވާ ކުޑަކޮށް ދިޔަކަން. އެހެންވެގެން އަސްލު ފުރަތަމަ ހާފު. ދެން މުޅި މެޗުގެ ސްކޯ ބަލާއިރު ސެއިތަ އެނގޭނެ ކަންނޭނގެ. އެހެން މެޗުތަކާ އަޅާ ބަލާއިރު ވަރަށް ބޮޑަށް ދެ ޓީމްގެ ސްކޯ ވެސް ދަށް. ހާއްސަކޮށް އަދި އާރްއެލްސީ މި މުބާރާތުގަ ކުރަމުން އައި ސްކޯއަށްވުރެ ސްކޯ ރޭޓް ދަށް. އެ އޮފެންސްގަ އަޅުގަނޑު ތަންކޮޅެއް ފަރުވާ ކުޑަކޮށް ދެވުނު ގޮތަކީ. އެ ވެދާނެތޯ ފައިނަލް މެޗެއް ވީމަ ކުޅުންތެރިންނަށް ކުރިމަތިވި ޕްރެޝާ ކަމަށް؟ އަސްލު ވެދާނެ މިތަނުން ގިނަ ކުޅުންތެރިންނަކީ އަނެއް ހަމަ އަނެއް ފައިނަލް ކުޅެފަ ހުއްޓަސް ކޮންމެ ފަހަރަކުވެސް ހަމަ ފައިނަލްގަ ވަރަށް އެކްސައިޓް ވާ ބައެއް. މި އަޅުގަނޑު މިހެން ބެންޗުގަ ތިބެ ކިޔާދިނަސް ހަމަ ވަރަށް ގިނަ ފަހަރަށް އެކްސައިޓް ވެގެން ކުރަން ބުނާ ކަންތައް ނޫން އިތުރު ބައިވަރު ކަންތަކެއް ކުރެވޭ. އަސްލު އޭގެ ސަބަބުން ފައިނަލް މެޗަށް ވީމަ ކްރައުޑް ބޮޑުވެފަ ލައިވް ކުރާތީ އެކަހަލަ ހުރިހާ ކަމެއް ވެސް އުޅޭނެ. އާދެ، އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ އިނގޭތޯ އާރްއެލްސީ ޓީމުގަ ވަރަށް ގިނަ އެޑްވާންޓޭޖްތަކެއް ހުރިކަން. އެގޮތުން ކޯޗެއްގެ ގޮތުގަ އެންމެ ބޮޑަށް ފާހަގަކުރާނެ އެޑްވާންޓޭޖެއް ކޮބާތޯ؟ ޓީމުގެ އަޅުގަނޑު ހުރި އެޑްވާންޓޭޖަށް ބަލާއިރު އަޅުގަނޑުގެ އެންމެ ޕްލޭޔަރެއްގެ ގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާނެ ޝާހު ހުރެފަ. ޝާހުއަކީ ހަމަ މިހާރު ސެކަންޑް ޑިވިޝަންގަ ހުރި ކުޅުންތެރިން ހަމަ އެންމެ މޮޅު އެއް ކުޅުންތެރިޔާ. އެހެންވީމަ ޝާހުގެ ބޭނުން އަޅުގަނޑަށް ފުދޭވަރަކަށް ރަނގަޅަށް މި މުބާރާތުގަ ކުރަން. ފައިނަލް މެޗުގަ އެހާ އެކަށީގެން ވާ ގޮތަކުން އެކަނަސް މުޅި މުބާރާތުގަ އެ ޝާހުގެ ބޭނުން ކުރުން އެއީ އަޅުގަނޑު ވާހަކައަކީ ޓީމުގައި އެންމެ ބޮޑު އެޑްވާންޓޭޖަކީ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިލްޔާސް އިނގޭތޯ. އަދި ސަފަރ އަޅުގަނޑު ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. އަދި އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ ހަމަ ފައިނަލުގަ ރަނގަޅު ކުޅުމެއް ދެއްކި ވިޔަންސާ ކޯޗް އިސްމާއިލް ނާސިޒަށް. ނާސިޒް، އާދެ، ފައިނަލަށް ވިޔަންސާ ދަތުރުކުރީ ވަރަށް ފޯރިގަދަ މެޗެއްގަ އީގަލްސް ބަލިކޮށްގެން. އާދެ، ކޮބާތޯ ފައިނަލް މެޗުގަ ޓީމަށް ކުރިމަތިވި މައްސަލަތަކަކީ؟ އަސްލު ހަގީގަތުގަ އަޅުމެން މި ހިސާބަށް މި އާދެވުނީ ވަރަށް ބޮޑު މަސައްކަތަކާއެކީ. އަޅުމެންނަށް އަނެއްހެން ޕްރެކްޓިސްތަކެއް ރަނގަޅަކަށް ނުކުރެވޭ. ޕްލަސް އަޅުމެންނަށް ފުރަތަމަ ބުރުގަ ޖެހުނީ ވަރަށް ޕްރެޝަރ މެޗްތަކެއް. ހުރިހާ މެޗެއްކާ ގޮތަކަށް ވަރަށް ޕްރެޝަރގަ ކުޅެފަ އައިސް އަނެއްކާ ފައިނަލް މެޗް މީނީ ހަމަ އެއްދުވަސް ފަހުން. ދެން ހަގީގަތަށް ބައެއް ޕްލޭޔަރުން ވަރަށް ބޮޑަށް ޓަޔަރޑްވެފަ ތިބީސް. އެއީ އަސްލު އަޅުގަނޑުމެންނަށް ދިމާވި ބޮޑު މައްސަލައެއް. ފުރަތަމަ ކުއާޓާގަ ދެއްކި ކުޅުން ފަހު ތިން ކުއާޓާގަ ނުދެއްކުނީ ކިހިނެއް ވެގެންތޯ؟ އެ ހަމަ އަނެއް ޓަޔަރޑް ވެފަ ތިބި ހުރިހާ ކުޅުން. ދެން އަނެއްކާ އަޅުގަނޑުމެންނަށް މިރޭ ޝޫޓިން ވެސް ސަކަރާތް. ޕްލަސް އަޅުގަނޑުމެންނަށް ރީބައުންޑްސްތަކެއް ވަރަށް ބައިވަރު މިސްވެގެން ދިޔައީ. ޓަޔަރޑް، ޓީމް ޓަޔަރޑް، ވަރަށް ޓަޔަރޑް އަޅުގަނޑު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ދެން އަންނަ މުބާރާތެއްގަ އަދި ވިޔަންސާގެ ފަރާތުން މިއަށްވުރެ މޮޅު ކުޅުމެއް ފެންނާނެ ކަމަށް. ފުރުސަތުގަ އަނެއް ރެޑް ކްލަބް ރެޑް ލައިނަށް ވަރަށް ހާއްސަ މަރުހަބާއެއް ކިޔަން މިއަދު. ޝުކުރިއްޔާ. 16 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގަ ފިރިހެން ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗްގަ ރެޑް ލައިން ކްލަބާ ވިލިގިލި ޔޫތް އެންޑް ސްޕޯޓްސް އެސޯސިއޭޝަން ވާދަކޮށް، 48 ޕޮއިންޓް 51 ޕޮއިންޓުން ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ ރެޑް ލައިން ކްލަބް. 16 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގަ ފިރިހެން ދެވަނަ ޑިވިޝަންގެ ވަނަވަނައަށް އައި ޓީމްތަކާ ކުޅުންތެރިންނަށް އިނާމާ ހަނދާންލިޔުން ބައްސަވާ ދެއްވުމަށް މުބާރާތުގެ ޝަރަފުވެރި މެހްމާން ދިވެހި ދައުލަތުގެ ސަފީރު އަލްފާޟިލް ޢަބްދުލް ޢަޒީޒް ޔޫސުފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ފިރިހެން ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ދޭ ޓްރޮފީ، ރެޑް ލައިން ކްލަބްގެ ޖާޒީ ނަމްބަރު 8 އިސްމާއިލް ސާޖިދް. ފިރިހެން ދެވަނަ ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން. ރެޑް ލައިން ކްލަބްގެ ޖާޒީ ނަމްބަރު 8 އިސްމާއިލް ސާޖިދް. ރެޑް ލައިން ކްލަބްގެ ޖާޒީ ނަމްބަރު 14 އަލީ ސޮފީހު ސާމިރު. ވިލިގިލި ޔޫތް އެންޑް ސްޕޯޓްސް އެސޯސިއޭޝަންގެ ޖާޒީ ނަމްބަރު 10 އިސްމާއިލް ރިޝާދް. ވިލިގިލި ޔޫތް އެންޑް ސްޕޯޓްސް އެސޯސިއޭޝަންގެ ޖާޒީ ނަމްބަރު 5 އަޙްމަދު އައިމަން ރަޝީދު. ކްލަބް އީގަލްސްގެ ޖާޒީ ނަމްބަރު 14 އިބްރާހިމް ރަޝީދު. ފިރިހެން ދެވަނަ ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރިހި މެޑަލް، ވިލިގިލި ޔޫތް އެންޑް ސްޕޯޓްސް އެސޯސިއޭޝަން. ފިރިހެން ދެވަނަ ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ތައްޓާއި ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް ރެޑް ލައިން ކްލަބް. ޝުކުރިއްޔާ ޝަރަފުވެރި މެހުމާން. 30 މޭ 2008 ވާ ހުކުރު ދުވަހުގެ ރޭ 8:30 ގަ ކުޅެވޭ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗުގަ ބައްދަލުކުރާނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ވިލިގިލި ޔޫތު އެންޑް ސްޕޯޓްސް އެސޯސިއޭޝަން.